ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތް ފެށުމުގެ ކުރިން ޗީފް ގެސްޓް، މުބާރާތުގެ ޗީފް ގެސްޓް ޓީމުގެ ކުޅުންތެރިންނާ އަދި މެޗުގެ އޮފިޝަލުންނާ ސަލާމް ކުރަމުން ގެންދަވަނީ. ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގަ އެއްކޮޅުން ނިއު ރޭޑިއަންޓް ފައިނަލް ކުޅޭއިރު އެ ޓީމަކީ މިދިޔަ ޗެމްޕިއަން. މުބާރާތުގެ ތަށި ދިފާއުކުރުމަށް ނުކުންނަ ޗެމްޕިއަނަކީ ނިއު ރޭޑިއަންޓް. އޭގެ ކުރީ ތިން އަހަރު ވެލެންސިއާ ތަށި ހޯދާފައި. މިދިޔަ އަހަރު ނިއު ރޭޑިއަންޓް ފުރަތަމަ ފަހަރަށް މި ތަށި ހޯދިއިރުވެސް ކެޕްޓަނަކީ އާދަމް އަބްދުލް ލަތީފް ނުވަތަ ފުޓްބޯޅަ ދަނޑު މަޝްހޫރު ނަމުން ނަމަ ލައްޗޭ. ވެލެންސިއާގެ ފުރަތަމަ 11ގަ މިއަދު ހިމެނޭ ކުޅުންތެރިންނަކީ މުހައްމަދު ނިޒާމް، ޖާޒީ ނަމްބަރު 2، އަބްދުﷲ ހަސަން، މުހައްމަދު ނިޒާމް، އަލީ އުމަރު، ހަސަން އާމިރު، އަހްމަދު މަރްޒޫޤް، އަސަދް އަބްދުލް ޣަނީ، މުހައްމަދު ނާޒިމް، އަލީ ރަޝީދު، މުހައްމަދު އިބްރާހިމް އަދި ހުސެން ހަބީބް. ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިންނަށް ބަލާއިރު ފުރަތަމަ 11ގަ މިއަދު ހިމެނެނީ ހަސަން ރަމީޒް، އަޝްރަފް ލުތުފީ، އަލީ ޝަމީމް، ޝާހު އިސްމާއިލް، މުހައްމަދު ނަޒީހް، އިސްމާއިލް ނާހިދް، އާދަމް އަބްދުލް ލަތީފް، އެއީ ޓީމް ކެޕްޓަން، މުހައްމަދު ހުސެން، ހުސެން ލުތުފީ ނުވަތަ ލުއްޑާ. މީގެ އިތުރަށް ދެން ހިމެނެނީ ޔޫސުފް އަޒީމް، ޔޫޓޭ އަދި އަހްމަދު އާމިރު. މިއަދުގެ މެޗުގެ ރެފްރީއަކީ ރާއްޖޭގެ ރެފްރީންގެ ތެރެއިން މިހާރު އެންމެ ތަޖުރިބާކާރު އެއް ރެފްރީ ކަމަށްވާ އަހްމަދު އަބީރް އިސްމާއިލް. އެފަރާތު ރޮނގު ބަލަހައްޓަވަމުން މި ގެންދަވަނީ އަލީ ސަލީމް. އިރުމަތީ ފަރާތު ރޮނގު ބަލަހައްޓަވަމުން މި ގެންދަނީ އަލީ ވަހީދު. އަލީ ސަލީމް ބަލަހައްޓަވަމުން މި ގެންދަނީ ހުޅަނގު ފަރާތު ރޮނގު. މިއަދުގެ މެޗާ ގުޅޭގޮތުން ދެފަރާތުގެ ކޯޗުން ވެސް ފުދޭވަރަކަށް ގިނަ އިންޓަވިއު އެކި ނޫސްތަކަށް އަދި މީޑިއާގެ އެކި ފަރާތްތަކަށް ދީފަވަނީ. ދެ ޓީމުގެ ކޯޗުންނާ އަދި އޮފިޝަލުންގެ ބަހުން ވެސް ދެ ޓީމުގެ އުއްމީދުތައް ވަރަށް ބޮޑު ކަމަށް ފާހަގަކުރެވިފަވަނީ، ޚާއްޞަކޮށް ނިއު ރޭޑިއަންޓް. މި ދެ ޓީމުގެ ފުރަތަމަ ކުރިމަތިލުން ނިއު ރޭޑިއަންޓް ކާމިޔާބުކޮށްފަވާތީ އެ ޓީމުގެ ކޮންފިޑެންސް ފުދޭވަރަކަށް ބޮޑު. އެހެންނަމަވެސް، ވެލެންސިއާއަކީ ޚާއްޞަކޮށް މި މުބާރާތުގެ ތައްޓާ ވަރަށް ގާތް ޓީމަކަށް ވާތީ، ވެލެންސިއާގެ ކުޅުންތެރިންގެ ކޮންފިޑެންސް ވެސް ވަރަށް ބޮޑު ކަމަށް އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިފަ ވަނީ. މިއަދުގެ މެޗުގެ ކުޅުން ކުރިއަށްދާ ގޮތާ އަދި ކުޅުމުގެ ވައްޓަފާޅިއާ ބެހޭގޮތުން ބެލުންތެރިންނަށް އިތުރު ތަފްސީލް މައުލޫމާތު ގެނެސްދިނުމަށް އަޅުގަނޑާއެކު މި އިންނެވީ ހީނާ. މެޗު ކިކް އޮފް ކުރީ ނިއު ރޭޑިއަންޓުން. އާމިރު ފަހަތު ކުރީ ނަޒީހަށް. ނަޒީހަށް މާ ރަނގަޅަށް ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. އަލީ އުމަރު. އަދި އަލީ އުމަރު މިއުޅެނީ. އަލީ އުމަރު އެ ރާއްޖޭގެ ގައުމީ ޓީމުގެ މުހިންމު ކުޅުންތެރި. އަސަދް ދެ ނަމްބަރު ނިޒާމަށް. ނިޒާމް މިފަހަރު ބޯޅަ ގެންދަނީ އެތަނުން ނަޒީހް. ހޯދާ ކުރި ޖައްސާ އެންނަމަވެސް މިފަހަރު މަރޭ. ވެސް މަރޭ މިއުޅެނީ. ނަޒީހް މެދުތެރެއިން ބޯޅަ ހޯދި. ހޯދާ ކުރި ފޮނުވާ ޝާހް. އަދި ޝާހް. މިފަހަރު ޝާހް ވެއްޓުނީ އެތަނުން ސިލާޗީ. ސިލާޗީއަކީ ވެލެންސިއާގެ މިހާރު ތިބި ކުޅުންތެރިން ތެރެއިން ޓީމުގެ މެދުނުކެނޑި އެންމެ ގިނަ ދުވަސްވީ ކުޅުންތެރިޔާ. ބޭރުން ސަބަބުން އެއްލުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. މިއަދުގެ މެޗުގަ ދެ ޓީމު ނެރިފައިވާ ފުރަތަމަ 11އަށް ބަލާއިރު، ވެލެންސިއާގެ ޓީމު އަޅުގަނޑުމެންނަށް ބަދަލުތަކެއް އެބަ ފެނޭ. އާމިރު. ފަހަތަށް ކުޅެމުން ގެންދަނީ އާމިރު. ސިލާޗީ. ނިޒާމަށް. ނިޒާމަކީ މިހާރު ވެލެންސިއާ ޓީމުގެ ފުރަތަމަ 11ގަ އަބަދުވެސް ހިމެނުމަށް އަންނަ ކުޅުންތެރިއެއް. ވެލެންސިއާ މީހުންގެ ފުރަތަމަ ހަމަލާ ފުދޭތަ މަސައްކަތް ކުރަނީ އެންނަމަވެސް މި ފަހަރު ކޮންޓްރޯލް ކުރެވޭ ގޮތެއް ނުވި. ލުއްޑާ ބޯޅަ ހޯދާ ދެނީ އޮއްތޭ، އޮއްތޭ ނަޒީހަށް، ނަޒީހަށް ލިބޭވަރެއް ނުވޭ. މެދުތެރެއިން އަސަރު ދެންމެ ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރަށް ޖައްސާލަން. އަލީ އުމަރު އަދި ނިޒާމަށް ތިވަނީ ތަންކޮޅެއް ފަހަތުގަ. ވެލިސާ ޓީމުގެ ފުރަތަމަ 11 މިއަދު އެންމެ ޚާއްޞަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ބަދަލަކީ 11 ނަންބަރު މަރުޒޫގް ފުރަތަމަ ފަހަރަށް ސްޓާޓް. 12 ނަންބަރު މަރުޒޫގް ފުރަތަމަ ފަހަރަށް ސްޓާޓް ކުރުން. މި މުބާރާތުގެ އެހެން މެޗެއްގަ އަޅުގަނޑުމެންނަށް އޭނާ އަދި ފެނިފައެއް ނުވޭ. މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔާ ބޯޅަ ހޯދުމުގެ ތެރޭގަ އަލީ އުމަރަށް ގޯސް ހެދިފަ ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. އަޅުގަނޑު ހީނާ ކާރިން އަހާލައިފަ ހީނާ، މަރޭ މިއަދުގެ މެޗަށް ހާއްސަކޮށް އެ ކުޅޭ ޕޮޒިޝަނަށް ލުމުގެ ބޭނުމަކީ ކޮބައިކަމަށް ވެދާނެ ބާއޭ؟ އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރަނީ ވެލެންސިއާ ޓީމުގެ ފޯވަޑް ލައިނުގެ މައްސަލަ ކޮންމެސް ވަރަކަށް އުޅޭ ވާހަކަ އެމީހުންގެ ކޯޗުންގެ ފަރާތުން އަޑުއެހީމަ އޮތީ. އެގޮތުން މީގެ ކުރިން ވާތް ފަރާތުން އެ ބޭރަށް ކުޅެމުން ގެންދަނީ އެ ދޮންބެ. އޭނަ މިއަދު އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ސްޓްރައިކިން ހަމަ ފޯވަޑެއް ގޮތުގަ ކުޅޭތަން. އެއީ ކަންނޭނގެ ބޮޑަށް މަރުޒޫގް އެތަނަށް ކުޅުވުމުގެ އެންމެ ބޮޑު ބޭނުމަކީ އެމީހުންގެ. ފަހަރު ހަބީބް ލައްޗޭ ލިޔުމުގެ ކުރިން ވަރަށް ރީއްޗަށް ބޯޅަ ހޯދި މަރޭ. އަދި ބޯޅަ ހިފައިގެން މަރޭ. މަރޭ މިދިނީ ނިޒާމަށް. ނިޒާމް ކައިރި މިދިނީ ނަޒީހް. ނިޒާމް ވަރަށް ރީއްޗަށް ހުރަސްކޮށްދިން. އޭނަވެސް އެތަނުން ސަމްޕަތް ދިފާއު ކޮށްފަ ބޭރުކޮށްލި. ވަރަށް ރީއްޗަށް ދެން މިއެކު ނަގާދިން ކްރޮސްއެއް. ވެލެންސިއާގެ މަރުޒޫގް ނިޒާމަށް ދިނީ. ނިޒާމް ހަމަ އެހާ ރީއްޗަށް ގޯލް ކުރިމައްޗަށް ނެގި. އެހެންނަމަވެސް ވެލެންސިއާގެ ކުޅުންތެރިޔާ ގޯލް ކުރިމަތީ ކުޅުންތެރިޔާ ލިބޭވަރެއް ނުވޭ. އަލީ އުމަރު. އަލީ އުމަރު ކާނަލް ވަނީ ސަމްޕަތް. އަލީ އުމަރު ނަގާ ކުޅެމުން މިދަނީ ސަމްޕަތް. އައްޔަ އަދި ސަމްޕަތުގެ ނައްޓާ އަލީ އުމަރު އަދި މިދަނީ. އައިސް މިފަހަރު ޝަމީމް. އަލީ އުމަރު ބޯޅަ ނަގާ އުޅުމުގެ ތެރޭގަ އަލީ ޝަމީމަށް ފައުލް ކުރެވުނީ. ޖެހުން ލިބިފަ މިއޮތީ ވަރަށް ނުރައްކާތެރި ހިސާބަކުން ވެލެންސިއާއަށް. މިއަދު މެޗް ކުޅޭއިރު ވެލެންސިއާ ފައިނަލަށް ގެނެސްދިން ކުޅުންތެރިޔާ އިބްރާހިމް ރަޝީދު ނުވަތަ ބޮޑުތޮއްޑޫ އަޅުގަނޑުމެންނަށް ވެލެންސިއާގެ ފުރަތަމަ 11 ވާތަނެއް ނުފެނޭ. ބަދަލު ކުޅުންތެރިންގެ ލިސްޓުގަ މި ހިމެނެނީ. ވެލެންސިއާގެ ޖެހުން. ދޮންބެ. ނާޒިމް. އަނެއްކާވެސް ވެލެންސިއާ ވަރަށް ބާރު ފޮނުވާލި. ބާރު އަބުޅޯ ފަހަތުގަ ހުރެފަ ގޯލާ ދިމާލަށް ފޮނުވާލި ބޯޅަ. އެހެންނަމަވެސް ހުރަސްވެގެން ހުޅަނގު ފަރާތު ރޮނގު މަތިން ބޭރުވެފަ މިއޮތީ. އަބްދުﷲ ހަސަން މިދިޔަ ސީޒަނުގަ އޭނަ ކުޅުނީ ނިއު ރޭޑިއަންޓަށް. ވެލެންސިއާގެ އަބްދުﷲ ހަސަން މިދިޔަ އަހަރު މި މުބާރާތުގެ ފައިނަލްގަ ކުޅުނީ ނިއު ރޭޑިއަންޓަށް. އަދި ވިނަސްގެ މެޑަލް ނިއު ރޭޑިއަންޓް ކުޅުންތެރިއެއް ގޮތުގަ ހުރެގެން އޭނަ ހޯދާފަވަނީ. މިފަހަރު އަނެއްކާވެސް ފައިނަލްގަ އޭނަ މި ކުޅެނީ ނިއު ރޭޑިއަންޓާ ދެކޮޅަށް ކުޅެ ވެލެންސިއާ. އޭގެ ކުރީ ކަޕް ވިނާސް ކަޕްގެ ފައިނަލްގަ ވެސް އަބްދުﷲ ހަސަން ކުޅެފަވޭ. އެހެންކަމުން މީނައަކީ ހާއްސަ ގޮތެއްގަ ކަޕް ވިނާސް ކަޕާ ރައްޓެހި ކުޅުންތެރިއެއް ގޮތުގަ ބޮޑަށް ފާހަގަކުރެވެނީ. ވެލެންސިއާ ކުޅުންތެރިއެއް ފަޔަށް ޖެހިފަ ބޭރުން އޮއްސުވުމުން އެއްލުން މިފަހަރު ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. އާންމުގޮތެއްގަ މިހިސާބުން ލިބޭ އެއްލުން ނިއު ރޭޑިއަންޓް އެއްލާ ކުޅުންތެރިއެއްގެ ނަޒީހް ވަރަށް ބާރަށް އެއްލާ ކުޅުންތެރިއެއް. އެންމެ ފުރަތަމަ ނަޒީހުގެ ހުނަރުތައް ފާހަގަކުރެވިގެން ދިޔަ ކްލަބް ލެގޫންސުން. އޭގެ ފަހުން ވިކްޓްރީ، ވިކްޓްރީގެ ހުރެފަ ނިއު ރޭޑިއަންޓަށް މިދިޔަ ސީޒަންގަ ފުރަތަމަ ފަހަރަށް ކުޅުނީ ނަޒީހް. ޝަމީމް. ފާތުކުރި ޔޫޓޭ. ޔޫޓޭ މީ މިދިޔަ ސީޒަންގަ އަދި އެ ކުރީ ސީޒަންގަ ވެސް ހުރާއިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. ލައްޗޭ ފައިގަ ޖައްސާ ބޭރުކޮށްލަން އުޅުނީ. އެހެންނަމަވެސް ލައްޗޭ ފައިގަ ޖެހޭވަރެއް ނުވި. ކޯނަރެއް، މެޗްގެ ފުރަތަމަ ކޯނަރ ނިއު ރޭޑިއަންޓަށް. އަނގުޅެ ބޭރުން ފަރާ ނަގާދިނީ ނަޒީހް. ވަރަށް ބާރަށް ފޮނުވާލި. އެހެންނަމަވެސް މާ މަތިން ދެކުނު ކޮޅުން ބޭރަށް. ނިއު ރޭޑިއަންޓް އެމީހުންގެ ފުރަތަމަ ޝޮޓް ދެމެ ފޮނުވާލި. ހީނާ، މި މުބާރާތުގެ ހުރިހާ މެޗެއް މިހާތަނަށް ބެލި މީސްމީހުން ފާހަގަކުރާ ގޮތުގަ، ނިއު ރޭޑިއަންޓް ޓީމުގަ ރާއްޖޭގެ ގައުމީ ޓީމުގެ ގިނަ އަދަދެއްގެ ކުޅުންތެރިން ހިމެނުނަސް އަދި ހުނަރުވެރިކަމާ ތަޖުރިބާ ގޮތުން ރަނގަޅު ކުޅުންތެރިންތަކެއް ހިމެނުނު ކަމުގަ ވިޔަސް، އެ ކުޅުންތެރިންގެ އެކުލެވުން އަދި އެހާ ބޮޑަށް ފާހަގަކުރެވިފައެއް ނުވޭ މިހާތަނަށް ރަނގަޅު ނަތީޖާތަކެއް ނެރުނު ކަމަށް. ހީނާ ޚިޔާލުގަ؟ ރަނގަޅު އިމާދު، މީގަ ވަރަށް ގިނަ ކީ ޕްލޭޔަރުން ގޮތުގަ ކުޅޭ، ރާއްޖޭގަ ކުޅޭ ވަރަށް ގިނަ ކުޅުންތެރިންތަކެއް ނިއު ރޭޑިއަންޓުގަ މި ތިބީ. އެއާ ޚިލާފަށް ވެލެންސިއާ ޓީމުގެ ވެސް އެބަތިބި މީގަ ރާއްޖޭގަ ހަމަ ވަރަށް މަޝްހޫރު މީގަ ކުޅުންތެރިންތަކެއް އެބަތިބި މީގަ ވެސް. އެހެންވީމަ އަނެއްހެން ބަލާއިރު ދެ ޓީމަށް އަޅުވާ ބަލާއިރު އަޅުގަނޑަކަށް ހަމަ އެއްގޮތަކަށް ވެސް ނޭނގޭނެ މިވެނި ޓީމެކޭ ބޮޑަށް ރަނގަޅީ ބުނާކަށް. އެހެންނަމަވެސް އިމާދު ތި ބުނުމިހެން މީގަ ނިއުރޭޑިއަންޓް ޓީމް އަދި މުޅިން އެކުލަވާލުމެއް އަދި ހަމަ ފެންނަ ތަނެއް ނުފެނޭ. ހަމަ އެގޮތަށް މި މުބާރާތު ކުޅޭ ހަމަ އެއްވެސް ޓީމެއްގެ ފަރާތުން އަދި ހަމަ ޓީމް ވާކް ނުފެންނަ ކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހޭ. ނިއުރޭޑިއަންޓް ފަހަރު ލިބިފަ އެއްލުން ނަޒީހް އަނެއްކާވެސް. ނަޒީހް އޭރިއާ ތެރެއަށް ސަމްޕަތް. ކުޑައިރުގެ ސްކޫލް ދެ ކުޅުންތެރިޔާ ތެރެ ދެންމެ ކުރިން ސަމްޕަތަށް ބޯޅަ ޖެހޭވަރެއް ނުވޭ. އަލީ އުމަރު. ތަނުން އަލީ ޝަމީމް. މަރޭ. މިފަހަރު ޝަމީމް ފައިގަ ޖެހިފަ ބޭރަށް ދިޔައީ. އެއްލުން ލިބިފަ އޮތީ ވެލެންސިއާއަށް. ވެލެންސިއާގެ އެއްލުން މަރޭ. އަސްލު ނަމަކީ މަރުޒޫޤް. އަސަދް ނިޒާމަށް. އަނެއްކާވެސް ވެލެންސިއާ ހަމަލާ އުފެއްދޭތޯ މަސައްކަތް ކުރަމުން ގެންދަނީ. އަސަދް މިފަހަރު ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ. ބޭރުފެ އެއްލުން މިފަހަރު ނިއުރޭޑިއަންޓަށް. ނިއުރޭޑިއަންޓްގެ ފުރަތަމަ 11ގަ މި ހިމެނޭ ޖާޒީ ނަމްބަރު 33 އާމިރު. މި ދެ ޓީމު ފުރަތަމަ ބުރުގަ ބައްދަލުކުރިއިރު ވެލެންސިއާ ކޮޅަށް ދެ ގޯލް ޖަހާފަވާ ކުޅުންތެރިއެއް. މި މުބާރާތުގަ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނެނީ ނިއުރޭޑިއަންޓްގެ ދެ ކުޅުންތެރިން، އެއީ ޝާހު އިސްމާއިލް އަދި އާމިރު. ސިލާޗީ. ކުރިއަށް ފޮނުވާލި ފަހަރު އަލީ އުމަރު އަދި އަލީ އުމަރު އޮފްސައިޑްވި. އޮފްސައިޑްވި ހިސާބުން ޖެހުން ލިބިފަ އޮތީ އޭރިއާ ތެރެއިން ނިއުރޭޑިއަންޓް. ނިއުރޭޑިއަންޓް ކީޕަރ ހަސަން ރަމީޒް. ޖެހުން ކުރިއަށް ފޮނުވާލަނީ. އަސަދް. ބޯޅަ ނަޒީހް. ނާހިދް. ޝާހް ފައިގަ ޖެހި މިފަހަރު ލިބުނީ ސިލާޗީއަށް. ސިލާޗީ. އޮއިއްޓެ. އެން ސިފާރު ސިލާޗީ ފައި ނައްޓާ ދޭވަރެއް ނުވޭ. އެތަނުން އޮއިއްޓެ ގޮސް ހެދުނު ޖެހުން ލިބިފަ މިއޮތީ ވެލެންސިއާ. ނިއުރޭޑިއަންޓްގެ އޮއިއްޓެ ރާއްޖޭގެ ގައުމީ ޓީމްގެ ވެސް މުހިއްމު މިޑްފީލްޑަރެއް. އެންމެ ފުރަތަމަ އިންވިޓޭޝަނަލް މުބާރާތުގެ ފުރަތަމަ މެޗު ފިޔަވާ ދެން ހުރިހާ މެޗެއް ކަހަލަ ގޮތަކަށް ފުރަތަމަ 11ގެ ހިމެނުނު ގައުމީ ޓީމުގެ ދެ ނަންބަރު ނިޒާމް. ވެލެންސިއާ ޓީމުގަ ދެ ނިޒާމް އެބަ ހިމެނޭ، ދެ މީހުން ވެސް މުހައްމަދު ނިޒާމް. އޭގެ ތެރެއިން އެއް ކުޅުންތެރިއެއްގެ ދެ ނަންބަރު މުހައްމަދު ނިޒާމް، އަނެއް ކުޅުންތެރިއެއްގެ ނުވަ ނަންބަރު އަދި ކެޕްޓަން ތޮއްޑޫ މުހައްމަދު ނިޒާމް. ސިލާޗީ، އަދި ސިލާޗީ މިއުޅެނީ ބާރު ފޮނުވާލި ވެސް ގޯލާ މިފަހަރު ވެސް ސީދާވާ ގޮތެއް ނުވޭ. މެޗުގެ އަނެއްކާ ހައެއްކަ މިނެޓް ކޮށް ނިމިގެން ދިޔައިރު، ދެ ޓީމުގެ ޓީމު ސަދިމަތީ ގޯލެއް ކާމިޔާބު ނުކުރޭ. އެހެންނަމަވެސް، ނިއުގެ ހާފްގެ ތެރޭގަ ވެލެންސިއާ ގިނައިރު ބޯޅަ ގެންގުޅެމުން ދާތީ މި ފެންނަނީ. މި ދެ ޓީމް އެންމެ ފުރަތަމަ މި މުބާރާތުގަ ބައްދަލުކުރި މެޗުގެ ކުޅުންގަނޑު ދާދި ހަމަހަމަ. އެހެންނަމަވެސް ލިބުނު ފުރުސަތުގެ ބޭނުން ކުރެވިފަވަނީ ނިއުރޭޑިއަންޓް ކަމުގަ ވާތީ، ނުވަތަ ނިންމުން ރަނގަޅުވެފަވަނީ ނިއުރޭޑިއަންޓް ކަމުގަ ވާތީ ފުދޭވަރަކަށް ތަފާތު ބޮޑު ނަތީޖާއެއް. ހާއްސަކޮށް މިކަހަލަ ދެ ޓީމް ބައްދަލުކުރާއިރު އާންމު ގޮތެއްގަ ފެންނަ ވަރަށް ވުރެ ތަފާތު ބޮޑު ނަތީޖާއެއް އެ މެޗުގަ ފެނިގެން ގޮއްސަ ވަނީ. ސާމް ވާދަކުރީ ނާޒިމަށް. ހީނާ، މި މުބާރާތުގަ އެހާ ކުރީކޮޅު އެހާ ތަފާތު ބޮޑު ނަތީޖާއަކުން މޮޅުވެފަ އޮތީމަ، ނަފްސާނީ ގޮތުން އެއްވެސް ކަހަލަ އަސަރެއް ކުރާނެ ބާ؟ މީގަ އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރަނީ މުބާރާތުގެ ފުރަތަމަ ކޮޅު އެއްވެސް ޓީމެއް މިއޮތީ އެއްވެސް ވަރަކަށް މީގަ ސެޓިން ރަނގަޅު ނުވޭ ވާހަކައަކީ ކޮމްބިނޭޝަން ވަރަށް ދަށްކޮށް ނެތި. އެހެންވީމަ ނިއުރޭޑިއަންޓް ވެލެންސިއާ ބައްދަލުވެގެން 4-0ކުން މެޗު ކާމިޔާބު ކުރީ. އަޅުގަނޑަށް ހީވަނީ 4-0ކުން މެޗު ކާމިޔާބު ކުރުމަށް ނިއުރޭޑިއަންޓުން މި ވަރަށް ބޮޑު ލިބޭ ކޮންފިޑެންސް ވަރަށް ބޮޑަށް އިތުރުވެގެން ދާނެ ކަމަށް އަޅުގަނޑު ދެކެނީ. ހަމަ އެގޮތުން ވެލެންސިއާ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ހީނަރުކަމެއް މި 4-0ކުން ދަށްވުން. އެހެންނަމަވެސް ވެލެންސިއާ ޓީމް ސެމީ ފައިނަލްގަ ވިކްޓްރީ އަތުން މޮޅުވުމުން އަޅުގަނޑަށް ހީވަނީ މިހާރު އޭތި މުޅިން އެހެން އަތަކަށް ބަދަލުވެފަހެން މިއޮތީ. އޭގެ ބަދަލުގަ ވެލެންސިއާ ޓީމަށް ވަރަށް ބޮޑު ހިތްވަރެއް ލިބިފަ އޮތީ ވިކްޓްރީ ކަހަލަ ޓީމެއް ގޮތުން މޮޅުވުން. އަޅުގަނޑަށް ހީވަނީ މީ ވަރަށް ބޮޑު ފުރުސަތެއް ކަންނޭނގެ އެމީހުންނަށް މި ކޮންފިޑެންސް އިތުރުކުރަން ލިބިފަ އޮތް. ހަމަ އެގޮތަށް ނިއުރޭޑިއަންޓް ވެސް މިއޮތީ ހަމަ އެކަހަލަ ގޮތަކަށް ހަމަ ކޮންފިޑެންސް އަދިވެސް އިތުރުވާ ގޮތަކަށް އެމީހުންނަށް ދިމާވެފަ. އެހެންވީމަ މީގަ ވަކި ޓީމަކަށް ވަކި ކޮންފިޑެންސް އިތުރުވެގެން މީގަ މާބޮޑު ތަފާތުތަކެއް އަޅުގަނޑު ބުނާނީ މީގަ ނެތޭ މާބޮޑަކަށް. މިފަހަރު ވެލެންސިއާ ކުޅުންތެރިޔާ ބޯޅަ ހިފަން ދާން އުޅުމުގެ ތެރޭގަ ނާހިދަށް އޭރިއާ ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ފައުލް ކުރެވިފަ. ނުރައްކާތެރި ހިސާބެއް މީ. ވެލެންސިއާ ޖެހުން ލިބިފަ މިއޮތީ. ވެލެންސިއާ ފައިނަލަށް ގެނެސްދިން ގޯލް ގާތްގަނޑަކަށް ހަމަ އެހާކާ ހިސާބުން އެއަށްވުރެ ތަންކޮޅެއް ދުރުން ފޮނުވާލި ބޯޅައެއް ގޯލް ތެރެއަށް ވަދެގެން ބޮޑުތޮއްޑޫ ކާމިޔާބު ކުރި. އެހެންނަމަވެސް އެކަހަލަ ޖެހުންތައް ކާމިޔާބުކަމާއެކު ފޮނުވާލާ ބޮޑުތޮއްޑޫ އަޅުގަނޑުމެންނަށް ފުރަތަމަ 11ގަ މި ހިމެނޭ. ވެލެންސިއާ ޓީމަށް ދީފައި ޖެހުން ކުރިއަށް ފޮނުވާލަން ގޮސް މިހިރީ ކެޕްޓަން މުހައްމަދު ނިޒާމް. ނިޒާމް ކެޕްޓަންކަން ކުރަމުން ގެންދަނީ ވެލެންސިއާގެ ކެޕްޓަން ބިންމާ އަބްދުލް ވަހީދަށް އަނިޔާވެ ކުޅެން ނޭރުމުގެ ސަބަބުން ނިޒާމަކީ ވައިސް ކެޕްޓަން. ނިޒާމް ކުރިއަށް ފޮނުވާ ބޯޅަ ނަމަވެސް މި ފަހަރު ހަމަ ކުޑަކުޑަ ތަންކޮޅެއް އަރިމައްޗަށް ޖައްސާލެވުނީ. ކީޕަރ ރަމީޒް ވެސް ވަރަށް ހުޝިޔާރުކަމާއެކު ބޯޅަ ލިބޭތޯ ޑައިވް ކުރި. އެހެންނަމަވެސް އޭނާ އަތު ގޮސް ނުދިޔަ މި ފަހަރު ބޭރަށް. ވަރަށް ރަނގަޅަށް ދެންމެ ނިޒާމް ކުރިއަށް ފޮނުވާލި ބޯޅައެއް. ވެލެންސިއާގެ މެދުތެރެއަށް ކުޅެމުން އަންނަ އެ ޓީމް ކެޕްޓަން ބިންމާ އަބްދުލް ވަހީދު ނެތުމުގެ އުނިކަން އެއީ އެ ޓީމަށް ކުރިމަތިފައިވާ ވަރަށް ބޮޑު އުނިކަމެއް ކަމުގަ އޮފިޝަލުންގެ ބަޔާންތަކުން އަޅުގަނޑުމެންނަށް އެނގިފަވަނީ. އެތަން ފޫބެއްދުމަށް މަސައްކަތް ކުރަމުން މިގެންދަނީ. ނިޒާމް. އަކަސް ވެލެންސިއާ ކުޅުންތެރިޔާ. ފޮނުވާ ބޯޅަ މި ފަހަރު ރަމީޒް. ރަމީޒް އަތުގަ ޖެހިފަ ގޯލުގެ ރޮނގު މައްޗަށް ވެއްޓުނު. އެހެންނަމަވެސް އެތަނުގަ ވެލެންސިއާ ކުޅުންތެރިޔަކު ނެތް. ނެތް ކުޅުންތެރިން ދިފާއުކޮށްފަ ސަލާމަތް ކުރީ. މަރޭ އަނެއްކާވެސް ނިޒާމަށް. އަނެއްކާވެސް މަރޭ. މަރޭ ތަންކޮޅެއް ބާރަށް ޖައްސާލެވުނީ. އަނެއްކާވެސް ނިޒާމް ބޭރުން ކުރިން ހޯދާ އޭނަ ކައިރިން އަލީ ޝަމީމް. ފަހަރު ޔޫޓޭ ދިފާއުކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ ވެލެންސިއާގެ ފުރަތަމަ ކޯނަރ. މެޗުގެ ދެވަނަ ކޯނަރ، ވެލެންސިއާގެ ފުރަތަމަ ކޯނަރ. ކޯނަރ ނަގަން މިދަނީ އާއްމުކޮށް ވެލެންސިއާ ކޯނަރ ނަގާދޭ ކޮންމެ ފަޅިއަކުން ލިބުނު ކަމުގަ ވިޔަސް ކޯނަރ ނަގާ ކުޅުންތެރިޔާ އެއީ މުހައްމަދު އިބްރާހިމް ދޮންބެ. އަޅުގަނޑުމެންނަށް މިދިޔަ ސީޒަނުގަ އޭނަ ފެނިފަވަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން. މި ސީޒަންގަ ވެލެންސިއާ ގަދަ ކުރުމަށް ގެނެވުނު ބަދަލު ތެރެއިން އެއް ބަދަލު މުހައްމަދު އިބްރާހިމަކީ. ފުޓުބޯޅަ ދަނޑު މަޝްހޫރު ނަމަކީ ދޮންބެ. މިހާރު މިއޮތީ ކޯނަރ ނެގުމުގެ ކުރީގަ ކުޑަ ވަގުތުކޮޅަކަށް މެދު ކެނޑިފަ. ނިއުގެ އޭރިއާ ތެރޭގަ ކުޅުންތެރިޔަކު ވެއްޓިފަ ކޮންމެސް ވަރަކަށް އަނިޔާވެގެން. އަނިޔާވެފައިވާ ކުޅުންތެރިޔަކީ ނިއުގެ ކީޕަރ ހަސަން ރަމީޒް. ރަމީޒަކީ ފަހަކަށް އައިސް ނިއުގެ އުއްމީދުތަކާ ގުޅިފައިވާ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ ކަމުގަ ދެންނެވިދާނެ. ހާއްސަކޮށް މި މުބާރާތުގެ ފުދޭވަރަކަށް ރަނގަޅު ޕާފޯމަންސެއް އޭނަގެ ފަރާތުން ފެނިފަވަނީ. ވެލެންސިއާ ކޯނަރ. މަރޭ. މަރޭ ކައިރިން މިދަނީ އާމިރު. މަރޭ އާމިރުގެ ނައްޓާ ހަދިސް. އަލީ އުމަރު. އަލީ އުމަރު ކުރިއަށް ފޮނުވާ ބޯޅަ. ރަމީޒް ވަރަށް ހުޝިޔާރު. އަލީ އުމަރު ވެސް ބޯޅަ ނައްޓާލާފަ އެތެރެއަށް ވަދެގެން ވެސް ވަރަށް ރީތި. މި ފަހަރު ދެ ކުޅުންތެރިންގެ ކުރިމަތިލުމުގަ ކުރި ލިބުނީ ރަމީއަށް. ވަރަށް ރަނގަޅު ސޭވެއް. ޝާހު. ޝާހު ކައިރިން މިދަނީ އާމިރު. ލައްޗޭ. މެދުތެރޭގަ ނަޒީހް. ނަޒީހު ލުއްޑައެއް ދޭން ޖެހި އެތަނުން ސިލާޗީ ބޮލުގަ ޖެހިފަ ބޭރުވުމުގެ ސަބަބުން ގެއްލުނު ނިއު ރޭޑިއަންޓް. ޝާހު. މި މުބާރާތުގަ ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ވަރަށް ސޮލިޑްކޮށް ފެނިފަވަނީ. މިހާތަނަށް ތިން މެޗް ކުޅުނުއިރު އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން މިވަނީ ބޯޅަ ހިފައި. ނިޒާމް. ނިޒާމް ބޯޅަ ހިފަން ދާ އުޅުމުގެ ތެރެއިން އެއްފަހަރު ނަޒީހަށް ގޯސް ހެދިފަ. ނިއު ރޭޑިއަންޓުގެ ހާފްގެ މެދުތެރެއިން ކަހަލަ ގޮތަކަށް ވެލެންސިއާ ޖެހުން ލިބިފަ މިއޮތީ. މިހާތަނަށް ނިއު ރޭޑިއަންޓް ތިން މެޗް ކުޅުނުއިރު ބައިކޮޅަށް ވަދެފަވަނީ އެންމެ ގޯލެއް. އެއީ މާޒިޔާ އެއްކޮށް ކުޅެ 2-1ން މޮޅުވި މެޗުގަ މާޒިޔާ ވައްދާލި ގޯލެއް އެއީ. ދެ ނަމްބަރު ނިޒާމް ބާރަށް ފޮނުވާލި ބޯޅަ މާ މަތިން އުތުރުކޮޅުން ބޭރަށް. އަނެއްކޮޅު ވެލެންސިއާ ބަލާއިރު، މާޒިޔާއިން ވެސް ވެލެންސިއާ ކޮޅަށް ސްކޯ ކޮށްފައިވާ އަދި ނިއު ރޭޑިއަންޓް ހަތަރު ގޯލް ވެލެންސިއާ ކޮޅަށް ޖަހާފަވޭ. ވެލެންސިއާ މިހާތަނަށް ކުޅުނު ޓީމްތަކުގެ ތެރެއިން ވިކްޓްރީ ސްޕޯޓްސް ކްލަބް ފިޔަވައި އެހެން ހުރިހާ ޓީމެއް ވެލެންސިއާ ކޮޅަށް ސްކޯ ކޮށްފަވޭ. ބައިކޮޅަށް މުޅިއެކު ފަސް ގޯލް ވަދެގެން މި ހިސާބަށް ދަތުރުކޮށްފަވަނީ. ކާމިޔާބު ކުރެވިފަވަނީ މިހާތަނަށް ފަސް ގޯލް. ފަސް ގޯލް، ހަތަރު ގޯލް ކާމިޔާބު ކުރެވިފަވަނީ. މިފަހަރު އަލީ ޝަމީމް ފައިގަ ޖެހިފަ ބޭރުވުމުގެ ސަބަބުން އެއްލުން ލިބިފަ މިއޮތީ ވެލެންސިއާ އެއްލަނީ. ނިޒާމް، ބޯޅަ ދުވަން މިހިރީ އަލީ އުމަރު، އަލީ އުމަރު ކައިރި ޝަމީމް. ޝަމީމަކީ އާންމުގޮތެއްގަ ނިއުގެ ފުރަތަމަ 11އިން އަޅުގަނޑުމެންނަށް ފެންނަ ކުޅުންތެރިއެއް ނޫން. އެހެންނަމަވެސް މި މުބާރާތުގަ އަޅުގަނޑުމެންނަށް ނިއުގެ ކީ ޕްލޭޔަރުންގެ ތެރޭގައި ހިމެނިގެން ކުޅެމުންދާތީ މި ފެންނަނީ. ނަޒީފް ފައިގަ ޖެހިފަ ބޭރުވުމުގެ ސަބަބުން އަނެއްކާވެސް އެއްލުން ލިބިފަ މިއޮތީ ވެލެންސިއާ. ނިޒާމް، ނިޒާމް ކައިރި ދަނީ ލައްޗޭ. މަރޭ. މަރޭ ސީދާ ގޯލާ ދިމާލަށް ފޮނުވާލި. މި މުބާރާތް ފެށުނީއްސުރެ ވެލެންސިއާ ކުރިމަތިވެފަ އޮންނަ އެންމެ ސީރިއަސް އެއް މައްސަލައަކީ އަލީ އުމަރުގެ ސްޓްރައިކިން ޕާޓްނަރަކު ނެތުމުގެ މައްސަލަ. އެންމެ ފުރަތަމަ މެޗުން ފެށިގެން މިހާތަނަށް އައިއިރު ކޮންމެ މެޗެއްގަވެސް ތަފާތު ކުޅުންތެރިޔަކު ވެލެންސިއާއިން ތަޖުރިބާ ކޮށްފަވޭ. މިއަދުގެ މެޗުގަ އަޅުގަނޑުމެން މި ފެންނަނީ ދޮންބެވެސް ކުރިއަށްލައިގެން ކުޅަމުން ދާތީ. އާންމުގޮތެއްގަ އޭނައަކީ އަރިމައްޗަށް ކުޅޭ ކުޅުންތެރި. އަސަދު. އަސަދު މެދުތެރެ ވަރަށް ހުސްކޮށް މިދަނީ. އަލީ އުމަރު. އޭނަ ކައިރި ޝަމީމް މިހިރީ. ފާރިސް ނާހިދު ފޮނުވާލި ބޯޅަ ބޭރަށް. އަނެއްކާވެސް ކޯނަރ ވެލެންސިއާގެ ދެވަނަ ކޯނަރ މި. ނާހިދަކީ މީގެ ކުރީގަ ކުޅުނު މުބާރާތްތަކުގަ އަޅުގަނޑުމެންނަށް ސައިޑަށް ކުޅެފަވާތީ ފެނިފަވާ ކުޅުންތެރިއެއް. އެންމެ ފަހަތަށް ނުވަތަ ސްވީޕަރެއްގެ ޕޮޒިޝަނަށް މި އޭނަ ކުޅޭ ފުރަތަމަ މުބާރާތް. ވެސް މިހާތަނަށް ފުދޭ ރަނގަޅު ޕާފޯމަންސް ދައްކާފަ ވަނީ ވެލެންސިއާ ކޯނަރ މި ދެވަނަ ކޯނަރ. ބޮލުން ކުޅެފަވާ ނަމަވެސް މިފަހަރުވެސް ނިއުގެ ޑިފެންސް ލައިން ކުޅުންތެރިން ބޯޅަ ބޭރަށް ނެރުނީ. މަރޭ ޖައްސާލި ބޯޅަ ލައްޗޭ. ސީދާ ލައްޗޭ. މަރޭ. މަރޭ. މަރޭ ތަނުން ބޯޅަ ހޯދި. ކީޕަރ ހަބީބް ޖައްސާލީ އާމިރަށް. ނިޒާމް. އަލީ އުމަރު، އަލީ އުމަރު ފާރު. ނިޒާމް ފޮނުވާލި ބޯޅަ ބޭރަށް ނުވި. ހީނާ އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ މެޗުން ފެށިގެން މިހާތަނަށް އައިއިރު ކުރީގެ ސެން މިފަދައިން އަލީ އުމަރުގެ ސްޓްރައިކިން ޕާޓްނަރަކު ސެލެކްޓް ކުރުމުގެ މައްސަލަ ވެލެންސިއާ ކުރިމަތިވެފަވާތީ މި ފެންނަނީ. މިއަދު އަނެއްކާވެސް ފެންނަނީ ދޮންބެ ކުރިއަށް ލައިގެން ކުޅޭތީ. އެހާތަނަށް ކުރެވުނު ތަޖުރިބާ ބަލާއިރު، ވެލެންސިއާގެ އެންމެ ރަނގަޅު ގޮތެއް ކަމަށް، އެތަނަށް ދާން އެންމެ ރަނގަޅު ކުޅުންތެރިއެއް ކަމަށް ހީނާ ފާހަގަކުރަނީ ކޮން ކުޅުންތެރިއެއްބާ؟ މީގަ އާންމު ގޮތެއްގަ އަލީ އުމަރުގެ ޕާޓްނަރ ގޮތުގަ މީގެ ކުރިން ކުޅެމުން އަންނަނީ ތޮއްޑޫ ވެލެންސިއާ ޓީމުގަ. އެހެންނަމަވެސް ވެލެންސިއާގެ މިޑްފީލްޑް ކޮންމެސް ވަރަކަށް ދެރަވެ ހީނަރުކަން އައިސްގެން ތޮއްޑޫ މިއަދު ކުޅެމުން މިގެންދަނީ މިޑްފީލްޑަށް. އެގޮތުން އައިސް އަލީ އުމަރުގެ ސްޓްރައިކިން ޕާޓްނަރ ގޮތުގަ މިއަދު ކުޅެމުން މިގެންދަނީ ދޮންބެ. އަޅުގަނޑު ބުނާނީ ދޮންބެއަކީ ވެސް އާންމު ގޮތެއްގަ ސްޓްރައިކިން ކުޅޭ މީހެއް ނޫނޭ، އޭނައަކީ ވާތްފަރާތު ސައިޑަށް ކުޅޭ، ހާއްސަކޮށް ވާތުފައިން ކުޅޭ ކުޅުންތެރިއެކޭ. އެހެންވީމަ މީގަ މާބޮޑު ތަނެއް ދޮންބެގެ ފަރާތުން މީގަ ސްޓްރައިކިންގެ މި ކަންތައްތަކެއް ފެންނާނެ ކަމަކަށް އަޅުގަނޑެއް ލަފައެއް ނުކުރަމޭ. އެހެންނަމަވެސް މީގަ ހަމަ އަދި މާ ގޯހެއް ނޫނޭ ދޮންބެ ކުޅެމުން ގެންދާލެއް. ސަމްޕަތް. އާމިރަށް. އާމިރު ކައިރި އަބްދުﷲ ހަސަން. އަނެއްކާ ޖައްސާ ސަމްޕަތަށް. ނަޒީ. ނަޒީ ފޮނުވާލި ބޯޅަ މިފަހަރު ކުޅުންތެރިއެއް ގައިގަ ޖެހިފަ. ކީޕަރ ހަބީބަށް. ވެލެންސިއާ ބެންޗުގަ ބައިނަލްއަގްވާމީ ތަޖުރިބާ ވެސް ފުދޭވަރަކަށް ރަނގަޅަށް ލިބިފަވާ އަސްލަމް އަބްދުއްރަހީމް ވެސް އެބައިން. އެހެންނަމަވެސް ވެލެންސިއާ ކޯޗް ލާސްލޯ ކިސް ޕްރިފަރ ކުރަނީ އޭނައަށްވުރެ ކުރިއަށް ހަބީބް. ވަރަށް ރަނގަޅަށް މި މުބާރާތުގަ ޕަރފޯމް ކޮށްފައިވޭ ދެންނެވިދާނެ ވެލެންސިއާ ކޮޅަށް ގިނަ ގޯލްތަކެއް ވަދެފައިވީ ކަމުގަ ވިޔަސް. މިހާރު ފުދޭވަރަކަށް އިތުބާރު ކުރެވޭ ކީޕަރެއް. ވެލެންސިއާ ގޯލް ކުރީގަ ބަލަހައްޓަމުން އައި ހަސަން ރަޝީދު މިހާރު ނިއު ރޭޑިއަންޓަށް ބަދަލުވެފަވަނީ. ނިއު ރޭޑިއަންޓްގެ ދެވަނަ ކީޕަރ ހަސަން ރަޝީދަކީ. އާޒިމް މަގުޖެހިފަ އަނެއްކާވެސް ނިއުގެ ލުއްޑާ. ނަޒީ. ޝާހު. ޝާހު ރީޗަށް ނަގާދިން ހުރަހެއް. ހަމަ އެހާ ރީޗަށް ލައްޗޭ ގޯލް ތެރެއަށް ފޮނުވާލީ. މިހާރު ސްކޯއަކީ ނިއު ރޭޑިއަންޓް 1، ވެލެންސިއާ 0. މި ގޯލް ކާމިޔާބު ކޮށްދިނީ ލައްޗޭ. ލައްޗޭއަކީ ސެމީ ފައިނަލްގަ ހުއްރިއްޔާ ކޮޅަށްވެސް ގޯލް ޖަހާދިން ކުޅުންތެރިޔާ. މެޗްގެ ވަރަށް ކުރީކޮޅު އަދި ނިއު ރޭޑިއަންޓަށް ކޮންމެހެން ލީޑް ބޭނުންވެފައިވާ ދަނޑިވަޅެއްގަ ލައްޗޭ ސްކޯ ކޮށްދިނީ. ވަރަށް ރަނގަޅު ނިންމުމެއް. އަދި ނަގާދިނުންވެސް އެހާ ރަނގަޅު. ވެލެންސިއާ ފުދޭވަރަކަށް ރަނގަޅު ކުޅެމުން އައި ވަގުތުކޮޅެއްގެ ތެރޭގަ ނިއު ރޭޑިއަންޓަށް ހިތްވަރު އަދި ކޮންފިޑެންސް ބޭނުންވާ ވަގުތެއްގަ ލައްޗޭ ޓީމުގެ ކެޕްޓަން ކާމިޔާބު ކޮށްދިން މުހިއްމު ގޯލެއް. ކާނެ ގޯލާ ދިމާލަށް ނިއު ރޭޑިއަންޓް ފޮނުވާލި ދެވަނަ ހަމަލައެއް. ދެވަނަ ހަމަލަ ކާމިޔާބުކޮށް ނަތީޖާ 1-0ކަށް ނިއު ބަދަލުކޮށްފަ މިވަނީ. ނިޒާމް. އަލީ އުމަރު. ނާހިދް. ބޯޅަ ޖައްސާ އޮއިއްޓޭ. އަޒީ. ސިލާޗީ. ފާރު. ޝާހު. އާމިރު. އާމިރު ދެންމެ ޖައްސާ ފަހަތަށް ފޮނުވާލި ތަނުން އަބްދުﷲ ހަސަން. އަނެއްކާވެސް ލައްޗޭ. އަބްދުﷲ ހަސަން. ކީޕަރު ހަބީބް އައިސް ބޯޅަ ދިފާއުކުރި. ހީނާ، މެޗުގެ ފުދޭވަރަކަށް ކުރީކޮޅު ނިއު ރޭޑިއަންޓް މި ގޯލެއް ކާމިޔާބު ކުރި ދެންނެވި ފަދައިން ވެލެންސިއާ ރަނގަޅު ކުޅުމުން އައި ދަނޑިވަޅެއްގަ. މިކަމުގެ ސަބަބުން ފަހަރުގަ ކުޅުމުގެ އޮއިވަރު އަނެއްކާވެސް ބަދަލު އައިސް ވެލެންސިއާ ކުޅުން ފުދޭވަރަކަށް ހީނަރު އެކަށީގެންވާ ކަމެއް. މިގޮތް ވެދާނެބާ؟ މީގަ އަޅުގަނޑު ދަންނަވާނީ މިހާ ހިސާބަށް ގާތްގަނޑަކަށް 20އަކަށް މިނެޓް ކުޅެފަ އޮތްއިރު، ބޮޑަށް މީގަ ގޭމް ހޯލްޑް ކޮށްފަ އިނީ ވެލެންސިއާ ޓީމޭ. އެހެންނަމަވެސް މީގަ ވެލެންސިއާ ޓީމުގަ އުޅޭ އެންމެ ބޮޑު މައްސަލައަކަށް އަޅުގަނޑު ފާހަގަކުރަނީ މީގަ މިޑްފީލްޑްގެ ފުދޭވަރަކަށް މީގަ އެޓޭކިންއަކަށް ބައިވެރިއެއް ނުވެވޭ އަޅުގަނޑު ދަންނަވާނީ. އޭގެ ބަދަލުގަ މި ނިއު ރޭޑިއަންޓް ޓީމުގެ މިޑްފީލްޑް އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް އޯގަނައިޒް ވެގެން. ދެން ހާއްސަކޮށް ލައްޗޭ ކުޅޭ ރޯލް އަޅުގަނޑު ބުނާނީ މީ ނިއު ރޭޑިއަންޓުގެ ވަރަށް މުހިއްމު ރޯލެއް ކުޅޭ ކުޅުންތެރިއެއް ލައްޗޭ. އޭގެ ބަދަލުގަ ވެލެންސިއާ ޓީމުގެ މިޑްފީލްޑަކުންނެއް މާބޮޑަކަށް މީގަ ހަމަލާގަ ބައިވެރިވެ އެމީހުންނަށް މި އެހީތެރިކަން ދީ މިކަހަލަ ކަންތައްތަކެއް ވެލެންސިއާގެ މިޑްފީލްޑަކު ނެތޭ. އޭގެ ބަދަލުގަ ވެލެންސިއާ ޓީމުގެ މީގަ މޭން މާކިން ވެސް އަޅުގަނޑަށް ހީވަނީ ދެންމެ ޖެހި ސްކޯގަ ވަރަށް ބޮޑު ތަން މިސްޓޭކަށް ބޯޅަ ހެން މީގަ ހާއްސަ ގޮތެއްގަ ސާހު ނުނަގާ ހުރުމާ ލައްޗޭވެސް ވަރަށް އޯޕަންކޮށް ދިޔުމާ މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް އެބޭނެ މީގަ ސްކޯ ކުރުމުގަ. މީގަ އަނެއްހެން އަދި މިހާ ކުރިން ސްކޯ ކުރުމަކުންނެއް އަޅުގަނޑު ބުނާނީ މީގަ މާބޮޑު މެޗުގެ މި ފޯރި ދަށްވެ ނޫނީ ކުޅުމުގެ ރޫހު ދަށްވެ މިހެނެއް ނުވާނެ އަދި. ގާތްގަނޑަކަށް ފުދޭވަރަކަށް ރަނގަޅަށް އަދިވެސް ކުޅޭނެ. ނިއު ރޭޑިއަންޓް ކުޅުންތެރިން ފޮނުވާލި ބޯޅަ ބޭރުވުމުގެ ސަބަބުން ފަހަރު އެއްލުން ލިބިފަ އޮތީ ވެލެންސިއާ. ނިއުގެ ކުރިއަށް ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން ޝާހު އަދި ލައްޗޭ މި މިހާރު ރާއްޖޭގެ ގައުމީ ޓީމުގެ ވެސް މުހިއްމު ކުޅުންތެރިން. އޭގެ ތެރެއިން ލައްޗޭ ވަރަށް ރަނގަޅު ފޯމެއްގަ މިވަގުތު ހުރީ. ރާއްޖޭ ގައުމީ ޓީމަށް ވެސް މުހިއްމު ގޯލްތަކެއް ނިމިގެން ދިޔަ ގޯލްޑެން ޖުބިލީ އިންވިޓޭޝަނަލް މުބާރާތުގަ އޭނަ ވަނީ ޖަހާދީފަ. އަދި މި މުބާރާތުގަ ވެސް މުހިއްމު ގޯލްތަކެއް އޭނަ ވަނީ ކާމިޔާބު ކޮށްދީފަ. ވެލެންސިއާ ކުޅުންތެރިން ވަރަށް ޚާއްޞަ ގޮތެއްގަ މާކުރަން ޖެހޭނެ ކުޅުންތެރިން އޭނައަކީ. ނިއުގެ ގިނަ ކުޅުންތެރިންނަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިން ކަމަށް ވާއިރު، މާ ރަނގަޅަށް ޓީމަށް ގުޅިގެން ނުކުޅުނު ކަމުގަ ވެސް ލިބޭ ފަޅި ފުރުސަތު ވެސް ބޭނުން ކުރާނެ. މިފަހަރު ވެސް ލައްޗޭ ފޮނުވާލި ވަރަށް ރީއްޗަށް އެހެންނަމަވެސް މިފަހަރު ގޯލްގެ އަރިމަތިން ބޭރަށް ދިޔައީ. އެކަމަކުވެސް ވަރަށް ގާތްގާތުގަ ނިއު ރޭޑިއަންޓް ފޮނުވާލި ހަމަލައެއް އެމީހުންގެ ގޯލަށް ފަހުގަ. ވެލެންސިއާގެ ޑިފެންސަށް ބަލާއިރު އެންމެ ފަހަތަށް ކުޅެމުން މިގެންދަނީ އާމިރު. މި މުބާރާތުގެ ބައެއް މެޗްތަކުގަ ހަމަ އެ މަގާމަށް އިބްރާހިމް ރަޝީދު ބޮޑުތޮއްޑޫ ވެސް ކުޅެފަވޭ. އަދި އަޅުގަނޑުމެންނަށް ސިލާޗީ ވެސް އެ މެޗެއްގަ ހިސާބަށް އަނެއްފަހަރު އަނެއްކާވެސް ބޭރަށް ދިޔަ ނުރައްކާތެރި ހަމަލައެއް ދެންމެ ގޮސް ފޮނުވާލީ. ހީނާ، ވެލެންސިއާގެ ޑިފެންސް ވެސް އެންމެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިޔާ ސެލެކްޓް ނުކުރުމުގެ މައްސަލަ މިހާތަނަށް އައިރު އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިފަވޭ. އާމިރު އަދި އިބްރާހިމް ރަޝީދު އަދި ސިލާޗީ ވެސް ކޮންމެސް ވަރަކަށް ތަޖުރިބާ ކޮށްލެވުނު. މީ ކީއްވެގެން ވާ ގޮތެއް ކަމަށް ލަފާކުރަނީ؟ އަދި ހަމަ ކުޅުންތެރި ސެލެކްޓް ނުކުރެވެނީ ބާ؟ އަޒީ. މިފަހަރު އަބްދުﷲ ހަސަން ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ނިއު ކުޅުންތެރި ހޯދާ ޝާހު. އާމިރު. ނިއު ގޯލް ކާމިޔާބު ކުރުމަށް ފަހު ގާތްގަނޑަކަށް ކޮންޓްރޯލް އެމީހުންގެ ދަށަށް ހިނގައްޖެ ދެންނެވިދާނެ. ނާހިދް. އާމިރު. އާމިރު ކާރި މިދަނީ ކާސް އާމިރެއް. އެތަނުން ކީޕަރ ހަބީބް ބޯޅަ ހޯދި. އިމާދު ކުރިން ވިދާޅުވިހެން ވެލެންސިއާ ޓީމްގެ ލާސްޓް ޑިފެންޑަރ ކުޅޭ ކުޅުންތެރި މުޅިން އައްޔަން ނުވެ މުޅިން އެކި ފަހަރުގެ ކުޅުންތެރިން ލައްވާ ކުޅުވާ ވާހަކަ އިމާދު ވިދާޅުވި. އަޅުގަނޑު ބޮޑަށް ބުރަވާނީ މީގަ ޓީމް ފުރަތަމަ ލިބުމަށް ފަހު ކުޅޭ ސިސްޓަމާ އެއްޗެއް މި އޮންނަނީ ޓީމުގެ ތިބި ކުޅުންތެރިންގެ. އާމިރު. ސާމާ ރީއްޗަށް ނަގާދިން ހުރަހެއް ޖަހާނެ ކުޅުންތެރި ދެންމެ ނެތީ. ނިޒާމް ފޮނުވާލި ބޯޅަ ފަހަރު އޮއިއްޓޭ. އޮއިއްޓޭ ކާރީގަ އަސަދް. އަދި މަރޭ އެތަނުން މަރޭ ބޯޅަ ހޯދި. ލައްޗޭ. ލައްޗޭ މަރޭ އަތުން ބޯޅަ ހޯދާ. އެހެންނަމަވެސް ފަހަރު އޮއިއްޓޭ ދޭވަރެއް ނުވި. އަސަދް. އަލީ އުމަރު. އަލީ އުމަރު ބަލަހައްޓަމުން މިގެންދަނީ އޮއިއްޓޭ. ސިލާޗީ. އަސަދް. ސިލާޗީ. ފަހަރު އޭނަ ބޯޅަ ހިފަން ދާން އުޅުމުގެ ތެރޭގަ، ޖަހަން އުޅުމުގެ ތެރޭގަ ނިއު ރޭޑިއަންޓް ކުޅުންތެރިޔަކަށް ކުރެވުނު ކުށަށް ޖެހުން ލިބިފަ މިއޮތީ ނިއުގެ ހާފްގެ މެދުތެރެއިން ވެލެންސިއާ. މި މުބާރާތުގަ މިހާތަނަށް އެންމެ ގިނަ ގޯލް ކާމިޔާބުކޮށްފައިވާ ޓީމަކީ ނިއު ރޭޑިއަންޓް. ނިއު ރޭޑިއަންޓް މިހާތަނަށް އަށް ގޯލް ކާމިޔާބުކޮށްފައި މި މެޗުގަ ދެން މި ޖެހި ގޯލްގެ އިތުރަށް، ޖެހި ގޯލާ އެއްކޮށް މިހާތަނަށް އަށް ގޯލް ކާމިޔާބުކޮށްފައި. ގޯލް ކުރިމައްޗަށް ހުރަސްވި ބޯޅަ ރަމީޒް ޕަންޗުކޮށްފަ ބޭރަށް ނެރުނީ. 2 ނަންބަރު ނިޒާމް ފޮނުވާލި ބޯޅަ މަހާ މަތިން އުތުރު ކޮޅުން ބޭރަށް. މިއަދުގެ މެޗަކީ މި މުބާރާތުގަ މިހާތަނަށް އެންމެ ގިނަ ބަޔަކު ކުޅިބަލަން ވަތް މެޗު ކަމުގަ ފާހަގަކުރެވޭ. މި ފައިނަލް މެޗް އެންމެ ގިނަ ބަޔަކު ވަންނަން ޖެހޭނީވެސް ފައިނަލް މެޗަށް. މި މުބާރާތުގެ ކުރީކޮޅު ނުވަތަ ކުރީ ސްޓޭޖްތަކުގަ ކުޅުނު މެޗްތަކަށް މާ ގިނަ ބަޔަކު ވަދެފަ ނުވޭ. އެހެނަސް މިއަދު އަޅުގަނޑުމެންނަށް ދަނޑުގެ ހުރިހާ ދިމާލަކުން ގާތްގަނޑަކަށް ފުލްކޮށް މި ފެންނަނީ މީހުން. ނިއުގެ ކުޅުންތެރިޔަކު އަތުން ބޭރުވުމުގެ ސަބަބުން އެ ލަނޑު ވެލެންސިއާ މަރޭ. އަލީ އުމަރު. މަރޭ ނަގާދިން ޔޫއްޓޭ ދިފާއުކޮށްފަ ބޭރަށް ނެރުނީ. ނާޒިމް. އަބްދުލް ހަސަން. ލައްޗޭގެ ނައްޓާލާ މަރޭ އުޅުމުގެ ތެރޭގަ މަރޭ އަތުން ބޯޅަ ބޭރުވި އެ ލަނޑު ނިއު ރޭޑިއަންޓް. ޝަމީމް. އަނެއްކާ ޝަމީމް. ނިޒާމް. ވަރަށް ރީއްޗަށް އޮއިއްޓޭ ނައްޓާ މިދަނީ. އަލީ އުމަރު. އަނެއްކާވެސް ނިޒާމަށް. ނިޒާމް ގަޔަށް ޖެހިފަ އަނެއްކާވެސް މި ލިބެނީ ނިޒާމަށް. 2 ނަންބަރު ނިޒާމް. އަސަދް. 9 ނަންބަރު ނިޒާމަށް. ސިލާޗީ. އަދި ސިލާޗީ. ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ އެހެނަސް ފަހަރު ގޯލާ ސީދާ ވާގޮތެއް ނެތް. ވަރަށް ރަނގަޅު ހަމަލާއެއް ދެންމެ ވެލެންސިއާ ފޮނުވާލި ފަހަރު ނިއުގެ ކުޅުންތެރިއެއްގެ ފައިގަ ޖެހިފަ ކޯނަރަކަށް ބޭރުވީ ވެލެންސިއާގެ ދެވަނަ ކޯނަރ. މެޗުގެ ތިންވަނަ ކޯނަރ. ވެލެންސިއާ ކޯނަރ ދޮންބެ. ބޭރަށް ނަގާލެވުނީ އާމިރު ބޮލުން ޝާހަށް. އޮއިއްޓޭއަށް. ތުއްޑާ. ވަރަށް ރަނގަޅު ކައުންޓަރެއް ފަހަރުގަ ވެދާނެ. ޝާހު ފަހަތަށް އެނބުރުނީ. ޔޫއްޓޭ ނަޒީ. އާމިރު. އަނާ އަބްދުލް ހަސަން ދިފާއުކޮށްފަ ބޭރަށް. ވެލެންސިއާ ކުޅުންތެރިންގެ ތެރެއިން ނިއު ރޭޑިއަންޓްގެ ޑިފެންސް ހާސް ވާން ޖެހޭ ވަރުގެ ނުވަތަ ހާސް ކުރުވަމުންދާ ދެ ކުޅުންތެރިން އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވެނީ އެއީ ނިޒާމް އަދި އަލީ އުމަރު، ރާއްޖޭ ގައުމީ ޓީމުގެ މުހިންމު ދެ ކުޅުންތެރިން. މީގެ އިތުރަށް ދެން ވެލެންސިއާގެ ހިމެނޭ ކުޅުންތެރިން ތަޖުރިބާކާރު ކުޅުންތެރިން. އެހެންނަމަވެސް ނަމުގެ ގޮތުން ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިންނަށް ވުރެ ތަންކޮޅެއް މަޝްހޫރުކަން ކުޑައޭ ދެންނެވިދާނެ. އާމިރު ބޯޅަ ޖެހިފަ އަނެއްކާވެސް އޭރިއާ މައްޗަށް. ނަޒީފް ފޮނުވާލި ބޯޅަ ލިބުނީ މަރޭ. ސަމްޕަތް. ސަމްޕަތު އާމިރަށް ދޭން ޖެހި ބޭރުކުރިން އާމިރު ލިބޭތޯ ބެލި. ފަހަރު އާމިރު ފޮނުވާލި ބޯޅަ ބޭރުވުމުގެ ސަބަބުން ވެލެންސިއާ ގޯލް ކުރިމަތިން ޖެހުމެއް. ނިއު ކުޅުންތެރިން ކޯނަރެއް ކަމަށް އެޕީލް ކުރި އެހެންނަމަވެސް ގޯލް ކުރިމަތިން ލިބެން ޖެހުމެއް. ނިއު ގޯލް ކާމިޔާބު ކުރުމަށްފަހު ގާތްގަނޑަކަށް 5 ވަރަކަށް މިނިޓް ވަންދެން ފުދޭވަރަކަށް ރަނގަޅަށް ނިއު ވެލެންސިއާގެ ޑިފެންސަށް ޕްރެޝަރ ބޮޑުކުރުމަށްފަހު އަނެއްކާވެސް މަޑުމަޑުން ވެލެންސިއާ ހަމައަކަށް އަޅާ މިހާރު ދާދި ހަމަހަމަ ކުޅުމެއް ފެންނަމުން މިދަނީ. ވެލެންސިއާ ގޯލް ކުރިމަތިން ނާޒިމް. އަލީ އުމަރު. އޭނަ ކައިރި މޮޅުނީ ޔޫއްޓޭ. އަލީ އުމަރު ބޯޅަ ހިފަން ދާން ތެރެއިން ފަހަރު ޔޫއްޓޭ ގޮސް އެދިފަ. އަލީ އުމަރު ހިފަހައްޓާލަން ފުދޭވަރަކަށް އުނދަގޫ ކަމެއް އެއީ. އެހެންކަމުން ގިނަ ފަހަރަށް އޭނަ ހިފަހައްޓަން މިޖެހެނީ ފައުލެއް ކޮށްގެން. މެޗުގެ ފުރަތަމަ ރީނދޫ ކާޑް ނިއުގެ ޔޫއްޓޭއަށް. ޔޫޓޭއަކީ މިދިޔަ ސީޒަންގަ އަދި އެ ކުރީ ސީޒަންގަ ވެސް ހުއްރިޔާ ސްޕޯޓްސް ކްލަބުން ފެނިފައިވާ ކުޅުންތެރިން. ހުއްރިޔާ ލީގް ޗެމްޕިއަންކަން ހޯދާ ދިނުމުގަ ވަރަށް މުހިއްމު ރޯލެއް އަދާކުރި ކުޅުންތެރިއެއް. ޔޫޓޭގެ އިތުރަށް ނިއުގެ އަރިމަތިން ކުޅެމުން އަންނަ ހުސެން ލުތުފީ، ޖާޒީ ނަމްބަރު 20 ލުއްޑާއަކީ ވެސް ކުރީގަ ހުއްރިޔާ ކުޅުންތެރިއެއް. މި ދެ ކުޅުންތެރިންގެ އިތުރަށް ކޯޗް އަދި ކުޅުންތެރިޔާ މޫސާ މަނިކަކީ ވެސް މިދިޔަ އަހަރާ އަދި އޭގެ ކުރީގެ ތިން ސީޒަންގަ ވެލެންސިއާ، ހުއްރިޔާގެ ޚިދުމަތުގަ ތިބި މީހުން. އޭގެ އިތުރުން އިބްރާހިމް އަޝްރަފް އެވެސް މި ސީޒަންގަ ނިއު ވަރުގަދަ ކުރުމަށްޓަކާ ހުއްރިޔާއިން ގެނައުނު ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނޭ ކުޅުންތެރިއެއް. ނަމަވެސް އަޅުގަނޑުމެންނަށް ފުރަތަމަ 11އިން އަޝްރަފް ނުފެނޭ. ނިއުގެ އޭރިއާ ރޮނގުމަތިން ކަހަލަ ގޮތަކަށް ވެލެންސިއާ ޑިފެންޑަރުން ވެސް ނިޒާމް ކުރި ފޮނުވާލި ބޯޅަ ގޯލް ކުރިމަތިން ހުރަސްވެގެން ދިޔައީ. ވެލެންސިއާގެ ކުޅުންތެރި ކުނެ ފޮނުވާލާފަ މާ ފަހަތުގަ ހުރެފަ ނާޒިމް ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރި. އެހެންނަމަވެސް ނާޒިމަށް ލިބޭވަރު ނުވެ ބޭރުވެފަ ނިއުގެ ގޯލް ކުރިމަތިން ލިބިފައި ޖެހުމެއް. މި މެޗުގެ ކުރިން ވެލެންސިއާގެ ކޯޗް ދީފަވާ އިންޓަވިއުގަ ބުނެފަވަނީ ނިއު ރޭޑިއަންޓް ޓީމަކީ އެއްގޮތަކުން ބުނާކަމަށް ވެއްޖެއްޔާ ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމު ކަމަށް. އެހެން ބުނުމުގެ ސަބަބެއް ކަމަށް ބޮޑަށް ލަފާކުރަނީ ނިއުގެ ޓީމުގަ ގައުމީ ޓީމުގެ ކުޅުންތެރިން ގިނަކަން. ފާރު އަސަދު އަތުގަ ޖެހުމުގެ ސަބަބުން ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް ވެލެންސިއާ ހާފްގެ މެދުތެރެއިން ކަހަލަ ގޮތަކަށް. ކުރި ފޮނުވާލަނީ ޔޫޓޭ. ޔޫޓޭ ފޮނުވާލި އޭރިއާ ތެރެއަށް. އެނަސް ހަބީބް ފާރު ބޯޅަ ސަލާމަތް ކުރި. ސަމްޕަތް. އަބްދުﷲ ހަސަން. ގޯލްގެ ޖެހިފަ ލައްޗޭ. ލައްޗޭ ކާރި މިވަނީ ނިޒާމް. ލައްޗޭ ނަގާދިން ކްރޮސް އަބްދުﷲ ހަސަން ފައިގަ ޖެހިފަ ބޭރުވުމުގެ ސަބަބުން އެއްލުމެއް ފާރުސް ނިއު ރޭޑިއަންޓް އެއްލުމެއް ލިބިފަ މިއޮތީ. މި ހިސާބުން ލިބޭ އެއްލުންތަކަކީ އާންމުކޮށް ނަޒީހު އެއްލާ އެއްލުންތައް. ސީދާ އޭރިއާ ތެރެއިން އޭނަ އެއްލާނެ. ޖެހުމެއް ކުރި ފޮނުވާލުމެކޭ ނަޒީހުގެ އެއްލުމެކޭ ދާދި ހަމަހަމަ ކަމުގަ ދެންނެވިދާނެ. ނަޒީހް. ސަމްޕަތް. ސަމްޕަތް ފައިގަ ދެން ބޮލުގެ ސަބަބަރެއް ނުވި. އެކަސް ނަޒީހް. ނަޒީހް ކުރި ފޮނުވާލި ބޯޅަ ކީޕަރ ހަބީބަށް. ސިލާޗި، ސިލާޗި ކާރި މިވަނީ ލުއްޑާ. އަލީ އުމަރު. އެކަސް ސިލާޗި. ފާރު ނާހިދުގެ ނައްޓާލާ އަލީ އުމަރު މިދަނީ. އެންނަމެސް ޔޫޓޭ އެތަނަށް އައިސް ބޯޅަ ކޯނަރަކަށް ބޭރުކޮށްލީ. މީ ވެލެންސިއާގެ ތިންވަނަ ކޯނަރ. ވެލެންސިއާގެ ހަތަރުވަނަ ކޯނަރ. މެޗުގެ ފަސްވަނަ ކޯނަރ. ފާރުސް ދޮންބެ. ތަންކޮޅެއް ބޭރަށް ނަގާދެވުނީ. އާމިރް. ކުރި ދިމާލުން ބޯޅަ ބޭރުކޮށްލީ. އެއްލުމެއް ވެލެންސިއާ މި ފަހަރު. މަރޭ. ނާއިފް ހޯދާ މިދިނީ އޮއިއްޓޭ އަދިވެސް. ނޯ، އޮއިއްޓޭ ކޮންޓްރޯލް ތެރޭ ބޯޅަ ގެއްލުނީ. ދޮންބެ. ފަރު ނިޒާމަށް ބޯޅަ ލިބުނެރޭ އޮފްސައިޑް. ނިޒާމް އަދި އަލީ އުމަރު އެންމެ ކުރީގަ ތިބި. ތަނުން އޮފްސައިޑް ވެ އަޅުގަނޑު ބޮޑަށް ލަފާކުރެވޭ ގޮތަކަށް ނިޒާމް އޮފްސައިޑް ޕޮޒިޝަނެއްގަ ހުރެފަ އޭނަ ބޯޅަ ހޯދަން ދުވީވެސް ނިއުގެ އޭރިއާ ތެރެއިން. ނިއުއަށް ޖެހުން ލިބިފަ މިއޮތީ. ކުރީގަ ހީނާ ފާހަގަކުރި ފަދައިން ނިއުގެ ކްރޮސްތައް ވެލެންސިއާގެ ޑިފެންސް ލައިނަށް ހާއްސަ ގޮތެއްގަ ވަރަށް ނުރައްކާ. ޝާހު. އާމިރް ކުރި ފޮނުވާ ބޯޅަ ނަމަވެސް ގޯލާ ސީދާވާ ގޮތެއް ނުވި. ފާރު ބޭރަށް ދިޔަ ވެލެންސިއާގެ ކުޅުންތެރިއެއް ގައިގަ ޖެހިފަ. ކޯނަރެއް މީ ނިއުގެ ދެވަނަ ކޯނަރ. ނިއު ބޮޑަށް ބަލަމުން މިގެންދަނީ ކުރިމައްޗަށް ކްރޮސްތަކެއް ނަގާ ދީގެން ގޯލް ފޯވާޑްވާ ގޮތަކަށް. އެމީހުންގެ ގޯލް އެމީހުން ކާމިޔާބު ކޮށްފަވަނީ އެގޮތަށް ނަގާދިން ކްރޮސްއަކުން. އަރިމަތިން އާމިރު ނުވަތަ ޝާހު ގޯލް ކުރިމައްޗަށް ނަގާދޭ ހުރަސް ބޭނުންކުރަން މި ހުންނަނީ ލައްޗޭ. ފަހަރު ލިބިފައިން ކޯނަރު، މީ ނިއުގެ ދެވަނަ ކޯނަރު، ނަގަނީ ލައްޗޭ. އަލީ އުމަރު ބޯޅަ ލިބި ތަދުވަނީ ނާހިދު. ލައްޗޭ. އަބްދުﷲ ހަސަން. އޮއިއްޓޭ. އޮއިއްޓޭ ފޮނުވާލި ބޯޅަ ކުޅުންތެރިއެއް ފައިގަސް ނުޖެހި މިއޮތީ ދެކުނު ކޮޅު ބޭރުވެފަ. ވެލެންސިއާ ގޯލް ކުރިމަތި ޖެހުނީ. ނިއު ރޭޑިއަންޓުގެ ރޭވުން ބޮޑަށް ގުޅިފަ މިވަނީ ދެ އަރިމަތިން ކްރޮސް ނަގާދީގެން ހަމަލާ ދިނުމަށް ކަމުގަ ވާއިރު، އެ ކަންތައްތައް ހުއްޓުވަން ސްޓޮޕް ކުރަން މިތިބީ އަބުޅޯ އަދި ނާޒިމް. ރާއްޖޭގެ ނިސްބަތުން އެންމެ ރަނގަޅު ސްޓޮޕަރުން. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މި މެޗުގަ ނިއުގެ އެ ކުޅުންތެރިން ސްޓޮޕް ކުރުމުގަ ވެލެންސިއާގެ ކުޅުންތެރިންނަށް 100% ކާމިޔާބީ ލިބެމުންދާ ތަނެއް ނުފެނޭ. އަލީ އުމަރު ބޯޅަ ލިބި ތަދުވަނީ ލުއްޑާ ދިފާއުކޮށްފަ ބޭރުކޮށްލި އެއްލުން ވެލެންސިއާ. ނާޒިމް. ޝާހު. ޝާހު އަބުޅޯ ދެ ކުޅުންތެރިން މިތިބީ އަދި ޝާހު. ތަނުން އަބުޅޯ ބޯޅަ ދިފާއުކުރީ. ވަރަށް ރަނގަޅަށް ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން ދުވަމުން ދިޔަ. އެތަނުން އަބުޅޯ ޓެކްލް ކުރި، ޓެކްލް ކުރި ތަނުން ޝާހު ވެއްޓުނީ. މިހާރު މިއޮތީ އަނެއްކޮޅުން ހަމަލާއެއް އުފައްދަން. އަލީ އުމަރު. އަދި ފަހަރު އަލީ އުމަރަށް ގޯސް ހެދުނީ އޭރިއާ ތެރެ ވަނުމުގެ ކުރީގަ. މެޗުގެ ދެވަނަ ރީނދޫ ކާޑު ވެލެންސިއާގެ އަލީ އުމަރަށް. މެޗުގެ ފޯރި ހަމަގައިމުވެސް، ކުޅުމުގެ ސްޓައިލަށް މާބޮޑު ތަފާތެއް ނައިކަމުގަ ވިޔަސް ބެލުންތެރިންގެ ތަރުހީބު ފުދޭވަރަކަށް ބޮޑުވެއްޖެ ކުރިއަށްވުރެ. ދެފަރާތަށް ލިބޭ ޗާންސްތައް މިސްވަމުންދާ ފެށުމުން ނުވަތަ މެޗުގެ ނިންމުންތައް ކުރިއަށްދާ ގޮތުން ވެސް ވެދާނެ. ތަރުހީބު ނުވަތަ ސަޕޯޓަރުންގެ ފަރާތުން އިވޭ އަޑުތައް އިތުރުވެގެން މިއުޅެނީ. ނިއުގެ ޖެހުން ރަމީޒް. މިފަހަރު މަރޭ ގޯސް ހެދިފަ ނަޒީހު ބޮލުން ޖަހާލުމުގެ ތެރޭގަ ވެލެންސިއާގެ ހާފްގެ މެދުތެރެއިން ކަހަލަ ގޮތަކަށް ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓަށް. އޭނާ ކުއްލިއަކަށް ފުދޭވަރަކަށް ފައުލް ގިނަވެއްޖެ ކަމަށް ފާހަގަކުރެވޭ. އިމާދު، އަޅުގަނޑަށް ހީވަނީ ފުދޭވަރެއްގެ ވާދަވެރި މެޗަކަށް މިއޮތީ އައިސް ވެލެންސިއާ ނިއު ރޭޑިއަންޓް ކުޅޭ މެޗު. އާންމު ގޮތެއްގަ މިހާރަކަށް އައިސް ފުދޭވަރަކަށް ވާންކޮށް މި ދަނީ. އެހެންވީމަ އޭގެ ކަންތައް ކަންނޭނގެ މިއުޅެނީ. ހަގީގަތުގަ އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް މިއަދު ރެފްރީ ވަރަށް އިންސާފުވެރި ކުރާ. ހަގީގަތުގަ ވަރަށް ގިނަ ކުދިކުދި ފައުލްތަކާ އެއްޗެހި ރެފްރީއަށް މިއަދު ވަރަށް ވަރަށް ރަނގަޅަށް ފެނިގެން އޭނަ ފެނުނީ. އެއްވެސް ހާލެއްގަ ޝައްކު ކަމަކާ ލައިގެން ނޫނޭ ރެފްރީ ފެނުނީ. ވަރަށް ރަނގަޅަށް ހަމަ ފެނިގެން މި ފެނުނީ. އެހެންވީމަ މީގަ ކުޅުންތެރިންގެ މައްސަލައެއް ހަމަ މިއުޅޭ މައްސަލައެއް. ނަޒީހު ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ މި ފަހަރު ނަމަވެސް ގޯލްގެ ހުރަސް ދަނޑިމަތިން ބޭރަށް ދިޔައީ. ނިއު ރޭޑިއަންޓް ގޯލް ކާމިޔާބު ކުރުމަށް ފަހުގަ ދާދި ހަމަހަމަ ކުޅުމެއް ދެ ޓީމު ކުޅެމުން ދާތީ މި ފެންނަނީ. ދާދި ހަމަހަމަކޮށް ޝޮޓްތަކެއް ވެސް ފޮނުވާލާފަ ވަނީ. އެހެންނަމަވެސް ނިއުގެ ގޯލްގެ ކުރިން ވެލެންސިއާ ނުރައްކާތެރި ދެތިން ޝޮޓެއް ފޮނުވާލާފަ. އޭގެ ތެރެއިން އެއް ޝޮޓް ހާއްސަ ގޮތެއްގަ ފާހަގަކޮށްލެވޭ ރަމީގެ ހުޝިޔާރު ސޭވެއް އެފަހަރު ނިއު ރޭޑިއަންޓް ސާބިތުކޮށްދިނީ. ނިޒާމް. ނަޒީހް. ލައްޗޭ. ޝަމީމަށް. އަސަދް. ލައްޗޭ. ލައްޗޭ ނަގައިގެން ކުޅެމުން މިގެންދަނީ ވެލެންސިއާގެ 2 ނަންބަރު ނިޒާމް. އެހެންނަމަވެސް ލައްޗޭ އޭނަގެ ގޭމް ވަރަށް ރަނގަޅަށް ކުޅެމުން މިގެންދަނީ. ލައްޗޭ. އަބްދުލް ހަސަން. ބޯޅަ ލިބުނީ އަސަދަށް. އޭނަ އަޅުގަނޑުމެންނަށް ސެމީ ފައިނަލްގަ ވެލެންސިއާ ވިކްޓްރީއާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ނިޒާމް ވަރަށް ރަނގަޅަށް އަނިލް މާކްކޮށްގެން ކުޅުންތައް ފެނިފައިވޭ. އޭގެ ސަބަބުން ވިކްޓްރީގެ މެދުތެރެއަށް އަނިލް ކުޅެންވާތަން ފޫން ވެއްދުމުގެ ސަބަބުން ފުދޭވަރަކަށް ބޮޑަށް ހީނަރުވެގެން ދިޔައީ. އަދި ވެލެންސިއާ އެ މެޗު ކޮންޓްރޯލްކޮށް މޮޅުވެސް ވި. އެސް މިއަދު އަޅުގަނޑުމެން ނިޒާމް އެހާ ރަނގަޅަށް ލައްޗޭ މާކް ކުރަމުންދާތީއެއް ނުފެނޭ. ހަގީގަތުގަ އިމާދު މި ތޮއްޑު ވެސް މި ކުޅެނީ މިޑްފީލްޑް ރޯލަކަށް. އެހެންނަމަވެސް، އޭނަ ވެސް ބޮޑަށް މީންނަނީ އެޓޭކިންނަށް ކޮންސެންޓްރޭޓް ކޮށް ވަރަށް ބޮޑަށް އެޓޭކަށް. ހަގީގަތުގަ މި ވާގޮތަކީ ވެލެންސިއާ ޓީމުގެ މިޑްފީލްޑް ތޮއްޑު މިސާލަކަށް އެޓޭކަށް ދިޔާމަ އެތަން ފޫބައްދާނެ މީހުން މަދުވަނީ. ދެން ހަގީގަތުގަ ލައްޗޭ މީންނަނީ ނިޒާމް މޭން މާކިން ދީފަ. އެހެންނަމަވެސް ލައްޗޭ ކުއްލިއަކަށް އެ އޯޕަން ވާ ވަގުތު މި އޮންނަނީ ވަރަށް ބޮޑަށް ހުސްކޮށް. އެއީ އަޅުގަނޑު ބުނާނެ މީގަ ހަމަ މި ގޯލް ޖެހުމުގެ އެމީހުންނަށް އެ ލިބުނު އެންމެ ބޮޑު ފުރުސަތު ލިބި ހޯދާފައިނީ ލައްޗޭ އަސްލު ހަގީގަތުގަ މީގަ. އަޅުގަނޑު ބުނާނެ ފުދޭވަރަކަށް އޯގަނައިޒް މި ނިއު ރޭޑިއަންޓްގެ މިޑްފީލްޑް ކުޅެމުން ގެންދާދެ. ފަރު އޮއިއްޗޭ ބޯޅަ ހިމަދާ އުޅުމުގެ ތެރޭގަ ނިޒާމަށް ކުށްކުރެވިފަ ޖެހުން ލިބުން އޮތީ ނިއު ރޭޑިއަންޓަށް ސެންޓަރ ސާކަލްގެ ތެރެއިން. ވެއްޓިފަ މިއޮތީ އޮއިއްޓޭ. ނިއު ރޭޑިއަންޓްގެ މެދުތެރޭގަ އެންމެ މުހިއްމު އެއް ކުޅުންތެރިޔާ އޭނައަކީ. މިދިޔަ ސީޒަންގެ ކުރީކޮޅާ އަދި ކުރީ ސީޒަނުގަ ދިމާވެފަ ހުރި އަނިޔާގެ ސަބަބުން ކުޅުމާ ދުރުގަ ފުދޭވަރަކަށް ގިނަ ދުވަހު ހުރުމަށް ފަހުގަ ސީޒަން ފަހުކޮޅު ކޮންމެސް ވަރަކަށް ކުޅުން އެނބުރި އައިސް އޭނަ ވެސް އޭނަގެ އަސްލު ކުޅުން ދެއްކިވަނީ. އޭނަ ވެސް މި ސީޒަނުގަ އޭނަގެ ކުރީގެ ފޯމަށް އެނބުރި އާދެވި ޓީމަށް އަދި ގައުމީ ޓީމަށް ވެސް ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަ ވަނީ. އޮއިއްޓޭއަކީ ރާއްޖޭގެ ގައުމީ ޓީމް އޭޝިއަން ކަޕް ކޮލިފައިންނަށް ތައްޔާރުވަމުން ދިޔައިރު، ތައްޔާރުވުމުގެ ގޮތުން ތަމްރީން ހޯދުމަށް އައްމާނުގަ، ޖޯޑަންގެ އައްމާނުގަ ކުޅުނު މެޗެއްގަ ޖޯޑަންގެ ކްލަބެއް ކޮޅަށް ވަރަށް ރީތި ގޯލެއް ކާމިޔާބު ކޮށްދީފައިވާ ކުޅުންތެރިއެއް. އެއީ މީގެ ގާތްގަނޑަކަށް 3 މަހެއްހާ ދުވަސް ކުރިން. އަސަދު ފަނެ ބޯޅަ ދޮން މިހިރީ ދޮންބެ ބޭރުމެ ކުރީގަ. ސިލާޗީ. އަސަދު. ނަޒީ ހޯދާ ފާތުކުރ ނާހިދް. ޝަމީމް. ދޮންބެގެ ނައްޓާލަން މިދަނީ. ނަޒީ. ޔޫޓޭ. ބޯޅަ ބޭރުމެ ކުރީގަ ކޮންޓްރޯލް ކުރެވޭތޯ. ބޭރު ފިމެތި އެއްލުން ވެލެންސިއާ ސިލާޗީ. ނިއު ރޭޑިއަންޓުގެ މިހާރު ތިބި ކުޅުންތެރިންނަށް ބަލާއިރު ފުރަތަމަ 11ގަ އަލީ ޝަމީމް ނުވަތަ އައްޔަ ހިމެނުން ވަރަށް ގިނަ ބަޔަކު ސުވާލު ކުރާ ކަމެއް. އަޅުގަނޑު ހިތަށް އަރާ ހީނާ ދެކެނީ ކޮންގޮތަކަށް ބައެއް؟ އިމާދު މީގަ އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރަނީ މީގަ ނިއު ރޭޑިއަންޓް ޓީމަކީ ފުދޭވަރެއްގެ ގިނަ މޮޅެތި ކުޅުންތެރިންތަކެއް ތިބި ޓީމެއް. އެހެންނަމަވެސް މީގަ ކުޅުންތެރިން ތަކަކަށް އިންޖަރީ ވެފަ ނޫނީ އަނިޔާގެ ސަބަބުން ނުކުޅޭ ވާހަކަ އަޅުގަނޑު އަޑުއިވެމުން ދަނީ. އެހެންވެ މިހެން ޕްރެކްޓިސް ތަކެއް ކުރަމުން އަންނައިރު މިހެން ފަހަރެއްގަ މިހެން ޓީމެއް ނަގާއިރު އޭގަ އެންމެ ރަނގަޅު 11 ނުނެގި ހިނގާދާނެ. އެއީ ބައެއް ކުޅުންތެރިން އަނިޔާވުމާ ނޫނީ ކުއްލިއަކަށް ދިމާވާ ކަމަކުން ނުކުޅެވުމާ މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކާ ހެދި މީގެ ޓީމެއް މިއިންނަނީ. އަޅުގަނޑު ބުނާނީ އައްޔައަކީ ހަމަ މި ޓީމަށް ނާރާވަރުގެ ކުޅުންތެރިއެއް ނޫނޭ އައްޔައަކީ ވެސް. އެހެން ގާތްގަނޑަކަށް އައްޔަ މިހާރު ދެ މެޗަކުން ފެނޭ ހަމަ. ދެ މެޗު ވެސް އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް ރަނގަޅަށޭ އައްޔަ ކުޅެފަ އިނީ. ހަގީގަތުގަ އައްޔައަކީ މި ޓީމަށް ވަރަށް މުހިއްމު މީހަކަށް މިހާރު މިއޮތީ ވެފައޭ މިއޮތީ. ސިލާޗީ ގޯލް ކުރި މެޗަށް އަލީ އުމަރު މިއުޅެނީ. ފޮނުވާލި ބޯޅައިން ފަހަރު ސައިޑް ނެޓިންގަ ޖެހުނީ. އެހެންނަމަވެސް ނިއުގެ ކުޅުންތެރިއެއްގެ ފަޔަށް ޖެހިފަ އުތުރު ކޮޅުން ބޭރު ފިމެތި ކޯނަރެއް. އަނެއްކާވެސް މީ ވެލެންސިއާގެ ފަސްވަނަ ކޯނަރ، މެޗުގެ ހަތްވަނަ ކޯނަރ. މިފަހަރުވެސް ކޯނަރ ނަގަނީ ދޮންބެ. ވަރިޗަށް ނަގާދިން ބޯޅަ ރަމީ. އަތުގަ ޖެހި ވެއްޓުނު ވަގުތު ތާގަ މަރޭ ހުރި. އެހެންނަމަވެސް މަރޭ ބޯޅައަކަށް ވެސް ރިއެކްޝަނެއް ނުނަގާ ނުވަތަ ރިއެކްޓެއް ނުކުރޭ ބޯޅަ ޖަހަން އޭނަ ހުރީ. އަނެއްކާ ދެވަނަ ފަހަރަށް އައިސް ރަމީ ބޯޅަ ހޯދި. ޝާހު. އަސަދު ޝާހު އަތުން ބޯޅަ ހޯދާ. މިފަހަރު ޝާހު ފައުލް ކުރީ. އަސަދު ޝާހުގެ ނައްޓާލަން އުޅުމުގެ ތެރޭގަ ގޮސް ހެދުމުގެ ސަބަބުން މެޗުގެ ތިންވަނަ ރީނދޫ ކާޑު ނިއު ރޭޑިއަންޓުގެ ޝާހު އިސްމާއިލް. ވެލެންސިއާގެ ދެ ކުޅުންތެރިޔަކު ވެއްޓިފަ. އެއް ކުޅުންތެރިޔަކީ އަސަދު، އަނެއް ކުޅުންތެރިޔަކީ 2 ނަންބަރު ނިޒާމް. އަޅުގަނޑަކަށް ނޭނގެ ނިޒާމަށް ކިހިނެއްކަމެއް ވީ. އެކަމަކު އޭނަވެސް މިއޮތީ ސެންޓަރ ސާކަލް ތެރެއަށް ވެއްޓިފަ. ސެންޓަރ ސާކަލް ކާރިއަށް ވެއްޓިފަ. ކުޅުން އަދިވެސް މިއޮތީ ވަގުތުކޮޅަކަށް މެދު ކެނޑިފަ. ވެލެންސިއާގެ ނިޒާމަށް އަނިޔާވެގެން ދަނޑުމައްޗަށް ވެއްޓިފައިވުމުގެ ސަބަބުން. އެގޮތަށް ވެސް އޭނަ ވީ ކިހިނެއްކަމެއް އަދި ދިމާވި ހާދިސާގެ ކޮބައިކަމެއް އަޅުގަނޑަކަށް ވެސް ނުފެނުނު. މިހާރު މިއޮތީ ފުރަތަމަ ހާފްގެ އެންމެ ފަހު މިނިޓްކޮޅަށް އައިއްސަ. ނިއު ރޭޑިއަންޓް އެއް ގޯލް ކާމިޔާބު ކޮށްފަ، ވެލެންސިއާގެ ގޯލެއް ކާމިޔާބު ނުކުރެވޭ. ނިއު އެއް ގޯލް ކާމިޔާބު ކުރިކަމުގަ ވިޔަސް ކުޅުންގަނޑު ދާދި ހަމަހަމަކޮށް ފެންނަމުން ދަނީ. ވެލެންސިއާ ވެސް ވަރަށް ނުރައްކާތެރި ޝޮޓްތަކެއް ނަގާފަ. ހާއްސަކޮށް ފޮނުވާ ޝޮޓްތަކަށް ބަލާއިރު ވެލެންސިއާ ޝޮޓްތައް ތަންކޮޅެއް ގިނަކަމަށް ފާހަގަކުރޭ، އަދި ނުރައްކާތެރިކަން ވެސް ފާހަގަކުރެވޭ. އެހެންނަމަވެސް ނިއުއަށް ލިބުނު ފުރުސަތު ތެރެއިން އެއް ފުރުސަތު މިއޮތީ ނިންމާލާފަ. ނާޒިމް. ސިލާޗީ. ފަހަތުގަ ރަބްލޯ. އަލީ އުމަރު. ކަރަ ނާހިދް. ނާދިޔާ ސަލާޗޭ. ސަލާޗޭ ކޮންޓްރޯލް ކުރެވެނީ. އަލީ އުމަރު. މިފަހަރު ކޮންޓްރޯލް ކުރުމުގެ ތެރޭގަ ޔޫޓޭ ތަނަށް އައިސް ކޯނަރަކަށް ބޭރުކޮށްލީ. މި ވެލެންސިއާގެ ހަވަނަ ކޯނަރ. ކޯނަރުތަކަށް އަދަދަށް ބަލާއިރު ވެލެންސިއާ ފުދޭވަރަށް ގިނަ ކޯނަރ ލިބިފަވަނީ. ނިއުއަށް ދެ ކޯނަރ ލިބުނުއިރު މިހާތަނަށް ވެލެންސިއާ ހަ ކޯނަރ ކާމިޔާބު ކޮށްފަވޭ. ވެލެންސިއާ އެންމެ ފުރަތަމަ މެޗުގަ ކޯނަރގެ ބޭނުން ފުދޭވަރަކަށް ރަނގަޅަށް ކުރި. އެމީހުންނަށް ލިބުނު ދެ ކޯނަރަކުން ދެ ގޯލް ކާމިޔާބު ކުރި. އެހެންނަމަވެސް އެކަމަކު ކޯނަރަކަށް ނުޖެހި މިފަހަރު ކޯނަރު ދައްޗޭ މޭގަ ޖެހިފަ. އަނެއްކާވެސް މި ހިސާބުން ވެލެންސިއާ އަދި ނިއު ރޭޑިއަންޓް ބައްދަލުކުރާ ފައިނަލް މެޗްގެ ފުރަތަމަ ހާފް 1-0ން ނިއު ރޭޑިއަންޓް ލީޑުގަ އޮވެގެން ނިމުނީ. ކުޅުމަށް ބަލާއިރު ހަމަހަމައޭ ދަންނަވަން ޖެހެނީ. އެހެންނަމަވެސް ހަމަލާތައް ވެލެންސިއާގެ ތަންކޮޅެއް ގިނަ. އަދި ބޯޅަ ގެންގުޅިފައިވާ ގޮތަށް ބަލާއިރު ނުވަތަ ޕޮޒިޝަނަށް ބަލާއިރު ދާދި ހަމަހަމަ ގޮތެއްގަ ފެނިފަ ވަނީ. އެގޮތަކަށް ވެސް އެއްބަޔަކު އަނެއްބައެއްގެ މައްޗަށް އެބައެއްގެ ގޭމް އިމްޕޯސް ކުރެވޭ ގޮތަށް ފުރަތަމަ ހާފް އަޅުގަނޑަށް ފެނިފައެއް ނުވޭ. ނިއު ރޭޑިއަންޓްގެ ކުޅުން ފުދޭވަރަކަށް ރަނގަޅުކަން ފާހަގަކުރަނީ އެމީހުން ސްކޯ ކޮށްގެން އެ ފަސްވަރަކަށް މިނެޓު ތެރޭގަ. އެހެންނަމަވެސް އޭގެ ފަހުން އަނެއްކާވެސް ހަމައެކަން އެޅި ދެ ޓީމް ހަމަ ގޮތެއްގަ ފެނިފަ ވަނީ. އަނެއްކާވެސް ދެވަނަ ހާފުގެ ކުޅުމާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލާނަން. ފުރަތަމަ ހާފް ނިމުނުއިރު ނިއު ރޭޑިއަންޓް މިއޮތީ އެއް ގޯލް ކާމިޔާބުކޮށް ލީޑު ހޯދާފަ. ކާމިޔާބުކޮށްދިނީ، ގޯލް ކާމިޔާބުކޮށްދިނީ ލައްޗޭ. މި މުބާރާތުގެ އޭނާގެ ތިންވަނަ ގޯލް. މިހާރު މުބާރާތުގެ ޓޮޕް ސްކޯރަރ ނުވަތަ އެންމެ ގިނަ ގޯލް ކާމިޔާބުކުރި ކުޅުންތެރިޔާގެ ގޮތުގަ ލައްޗޭ މިއޮތީ އަދި މިހާތަނަށް ހިމެނިފަ. ދެވަނަ ހާފުގަ ދެ ޓީމް ނުކުތްއިރު އަޅުގަނޑުމެންނަށް ދެ ޓީމް ކުރު ޓީމަކުން އަދި ބަދަލެއް ނުފެނޭ. އެހެންނަމަވެސް ބަދަލު އައުމަކީ ވަރަށް އެކަށީގެންވާ ކަމެއް، ޚާއްޞަކޮށް ވެލެންސިއާ ޓީމަށް. އަދި އުމަރު. ދެވަނަ ހާފު ފެށީ ވެލެންސިއާއިން. ސިލާޗީ. އަދި އުމަރު. އެތެރެ ފޮނުވާލި ބޯޅަ ނަޒީ. ފުރަތަމަ ހާފުގަ ކުޅުމަށް ބަލާއިރު ލައްޗޭ. ލައްޗޭ ކައިރި ވަނީ އާމިރު. ބޭރުމެ ކުރިން. ބޭރުމެ ކުރިން ބޯޅަ ކުރިއަށް ފޮނުވާލަން ވެލެންސިއާ ކުޅުންތެރިންނަށް ފުރުސަތު ލިބުނު. އެހެންނަމަވެސް ކޯނަރެއް ނޫން ކަމަށް ނިންމައިގެން ވެލެންސިއާ ކުޅުންތެރިން ތިބީ. އޭގެ ނަތީޖާގެ ގޮތުން ބޯޅަ ބޭރުވަންދެން ބަލަހައްޓައިގެން ތިބީ. މިއޮތީ ހާފް ފެށުމާއެކު ނިއު ރޭޑިއަންޓް ކޯނަރެއް ދީފަ. ކޯނަރު ނަގަނީ ލައްޗޭ. ލައްޗޭ މީ މިދިޔަ ސީޒަންގެ ވެސް މުބާރާތުގެ ތަށި ނިއު ރޭޑިއަންޓް ލިފްޓް ކޮށްދިން ކެޕްޓަން. ހަމަ ލައްޗޭ ކެޕްޓަން ކަމުގެ ދަށުގަ މިދިޔަ ފަހަރު މުބާރާތް ނިއު ރޭޑިއަންޓް ކާމިޔާބު ކުރީ. ދެން ކޯނަރ ލައްޗޭ. ފާރު ސީދާ މެދުތެރެއިން އޭނަ ފޮނުވާލީ ޝަމީމް. ޝަމީމް މެދުތެރެ ހޯރިފަ ވަރަށް މަތިން ފޮނުވާލީ. ގޯލާ އަމާޒުނުވެ މާ މަތިން އުތުރުކޮޅުން ބޭރުން. ނިއު ރޭޑިއަންޓްގެ ޖާޒީ ނަމްބަރ 6 އަލީ ޝަމީމް. ނިއު ރޭޑިއަންޓް ފިޔަވާ އެހެން ޓީމަކުން އޭނަ ފެނިފައެއް ނުވޭ. އެހެންނަމަވެސް ދޭތެރެއަކުން މެދު ކެނޑިފަ އޭނަ އެ ކުޅުން ފެންނަމުން ދަނީ. މިދިޔަ ސީޒަނުގައި އެގޮތަކަށް ފުރަތަމަ 11އިން އަޅުގަނޑުމެންނަށް އޭނަ ފެނިފައެއް ނުވޭ. އަދި އުމަރު ކުރިއަށް ފޮނުވާލަން ކުޅުމުގެ ތެރޭގަ ދެންމެ ނިއު ރޭޑިއަންޓް ކުޅުންތެރި އަތުގަ ޖެހުނީ. ވެލެންސިއާ ދިފާއިން ޖެހުން ކުރިއަށް ފޮނުވާލަން ގޮސް މިއެރީ 2 ނަމްބަރު ނިޒާމް. ވެލެންސިއާގެ ބެންޗުގަ ފުދޭވަރަކަށް ތަޖުރިބާކާރު ކުޅުންތެރިން އެބަތިބި. އޭގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކުރޭ މޯޑޭ. އެހެންނަމަވެސް މާ ރަނގަޅު ފޯމެއްގައެއް ނޫން މިވަގުތު މޯޑޭ ހުރީ. އަދި އަނިޔާވެފައިވާ ކަމަށް މައުލޫމާތު ދީފަވަނީ. ނިޒާމް އޭރިއާ ތެރެއަށް ފަހަރު އަސަދް ކުޅުމާ ޖެހިތޯ މަސައްކަތް ކުރި. އަސަދު ބޮލުގަ ޖެހިފަ ބޭރުވެފަ މިއޮތީ ގޯލާ އަމާޒުނުވެ. އެ ގޯލް ކުޅުމުގެ ޖެހުމެއް. ފުރަތަމަ ހާފުގަ ދެ ޓީމު ކުޅުނު ކުޅުމަށް ބަލާއިރު އަޅުގަނޑަށް ބޮޑަށް ފާހަގަކުރެވިގެންދީ ނިއުގެ މެދުތެރެއިން ބޯޅަ ލިބޭއިރު ފުދޭވަރަކަށް އަވަހަށް އެމީހުން ކުރިއަރާ ހަމަލާ އުފެއްދޭތޯ މަސައްކަތް ކުރާކަން. ނަޒީހު، އޮއްތޭ އަދި ލައްޗޭ، ޝާހު ގުޅުން ފުދޭވަރަކަށް ރަނގަޅު. ވެލެންސިއާގެ މެދުތެރެއިން ބޯޅަ ލިބޭއިރު އެހާ ހަލުވިކަމާއެކު ކުރިއަށް އެރިފަ ވެޔެކޭ ނުދެންނެވޭނެ. އެހެންނަމަވެސް ކުރީގަ ގިނަ އިރު ވެލެންސިއާ ބޯޅަ ހިފަހައްޓާފަވޭ. ސަމްޕަތް. ލުއްޑާ. ސިލާޖީ ފައިގަ ޖެހިފައި ފަހަރު ބޭރުވީ. ލުއްޑާއަކީ ޤައުމީ ޓީމުގެ ހަމަ މި ޕޮޒިޝަނަށް ކުޅެމުން އަންނަ ކުޅުންތެރިއެއް. އާމިރު. ނިއު ރޭޑިއަންޓްގެ އާމިރު. ފަހަރުވެސް ވެލެންސިއާ ކުޅުންތެރިއެއްގެ ފަޔަށް ޖެހިފަ ބޭރުވީ. އަނެއްކާވެސް ނިއު ރޭޑިއަންޓަށް. ފަހަރުވެސް އެއްލަނީ ލުއްޑާ. ނިއު ރޭޑިއަންޓްގެ އާމިރު މީ ވެލެންސިއާ ކޮޅަށް މި ދެ ޓީމް ފުރަތަމަ ބައްދަލުކުރި ދެ ގޯލް ކާމިޔާބު ކޮށްދީފަ ކުޅުންތެރި. ފަހަރު ވެލެންސިއާގެ ނާޒިމަށް ގޮސް ހެދިފަ ޖެހުން ނިއު ރޭޑިއަންޓަށް. ކުރިއަށް ފޮނުވާލަން މިދަނީ ލުއްޑާ. ލުއްޑާ ކުރިއަށް ފޮނުވާއިރު ގިނަ ކުޅުންތެރިން ތިބީ ވެލެންސިއާގެ އޭރިއާ ތެރޭގަ. ގޯލާ ދިމާލަށް ފޮނުވާލި. މިފަހަރު ހަބީބް ފައިގަ ޖެހިފަ. ދެންމެ ފައި ޖައްސާފަ ބޭރަށް ނެރުނީ އަނެއްކާވެސް ނިއު ކުޅުންތެރިން. ދެވަނަ ހާފުގަ ވަރަށް ރަނގަޅު ހަމަލާއެއް ނިއު ރޭޑިއަންޓް ފޮނުވާލީ. ނިއުގެ އެއްލުން މި ފަހަރު ނަޒީ. ފެނިވަޑައިގަންނަވަނީ ދެންމެއަކު ނިއު ރޭޑިއަންޓް އުފެއްދި ހަމަލާ. ނުރައްކާތެރި ގޮތަކަށް ދިޔަ ބޯޅައެއް. ހަބީބް ވަރަށް ހުޝިޔާރުކަމާއެކު ދެންމެ ސޭވް ކުރީ. ފަހަރުވެސް ލައްޗޭ ފޮނުވާލި ހަމަލާއެއް. މިއަދު ހުރިހާ ގޮތަކުން އެންމެ މޮޅަށް އަދި ކުޅެމުންދާކަމަށް ފާހަގަކުރަނީ ލައްޗޭ. މުބާރާތުގެ ޓޮޕް ސްކޯރަރ އޭނައަކީ. ނިއުގެ އެއްލުން ނަޒީ. އޮއްތޭ ދެންމެ ބޯޅަ ހޯދަން އުޅުނީ. އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން ބޯޅަ ބޭރުކުރުމުގެ ސަބަބުން އެއްލުން ނިއު ރޭޑިއަންޓަށް ނަޒީ. އިޤްބާލް ސަމްޕަތް ގަޔާގަ ޖައްސާފަ ވެލެންސިއާ ކުޅުންތެރި ބޯޅަ ބޭރުކޮށްލީ. ސަމްޕަތް މީ މިދިޔަ އަހަރު މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ 15,000 ރުފިޔާގެ އިނާމެއް ކަނޑައެޅިފައިވޭ. މިދިޔަ އަހަރު މި މުބާރާތް ނިއުރޭޑިއަންޓް ކާމިޔާބު ކުރުމާއެކު ސަމްޕަތަށް މުބާރާތުގެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމު ދީފަވަނީ. ވެލެންސިއާ ގޯލް ކުރިމަތިން ނާޒިމް. ފަހަރު އޮއިއްޓޭއާ އަދި ސިލާޗާ ދެ ކުޅުންތެރިން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޮއިއްޓޭ ވެއްޓިފަ، ޖެހުން ދީފަ މިއޮތީ ނިއުރޭޑިއަންޓަށް ވެލެންސިއާގެ ހާފްގެ ތެރެއިން. އޮއިއްޓޭގެ އަސްލު ނަމަކީ މުހައްމަދު ހުސެން. އެންމެ ފުރަތަމަ އޭނަ ފެނިގެން ދިޔައީ އީގަލްސްއިން. އީގަލްސްގަ ދެ ސީޒަން ހޭދަކުރި ތަނާ އޭނަ ހުނަރު ފެނިފަ ބޮޑެތި ކްލަބްތަކުން އެއް ސީޒަން ހޭދަކުރި ތަނާ ނިއުރޭޑިއަންޓުން އޭނަ ގެންދިޔަ. ވަރަށް ހުނަރުވެރި ކުޅުންތެރިއެއް. މި ފަހަކަށް އައިސް އުފެދުނު އެންމެ ރަނގަޅު އެއް ކުޅުންތެރިޔާ އޭނައަކީ މިދިޔަ ތިން އަހަރު ނުވަތަ ހަތަރު އަހަރުގެ ތެރޭގަ. އަސަދް އަލީ އުމަރު، އޭނަ ކާރި މިވަނީ ޔޫއްޓޭ. އަދި އަލީ އުމަރު. މި ފަހަރު ޔޫއްޓޭ ބޯޅަ ކޯނަރަކަށް ބޭރުކޮށްލީ. މީ ވެލެންސިއާގެ ހަތްވަނަ ކޯނަރ. މެޗުގެ 10 ވަނަ ކޯނަރ. ފަސް ކޯނަރ ނަގަނީ ދޮންބެ. ވަރަށް ރީއްޗަށް ދެމޭގަ ފޮނުވާލި، އެހެންނަމަވެސް ގޯލާ ދެމޭގަ ސީދާ ވާގޮތެއް ނުވޭ. ދެމޭގަ ފޮނުވާލި މަރުޒޫކް މާރޭ، ޖާޒީ ނަމްބަރު 12. ކުރީގަ ޔޫތު ސްޕޯޓްސް ކްލަބުން ފެނިފަވާ ކުޅުންތެރިއެއް. މި މެޗުގަ ވެލެންސިއާގެ 2 ނަމްބަރު ޖޯޒީގަ ކުޅަމުންދާ ނިޒާމުގެ ކޮއްކޮ މަރުޒޫކަކީ. ދެމޭގަ ވެލެންސިއާ ފޮނުވާލި ހަމަލާގެ ރީޕްލޭ ފެނިވަޑައިގަންނަވަނީ. އަބްދުލް ހަސަން. ސިލާޗީ. ނާހިދް. އޮއިއްޓޭ. ދުރުން ފޮނުވާލި ބޯޅަ ފަހަރު އަސަދް ފަޔާގަ ޖައްސާފަ ބޭރަށް. އެދުން ނިއުރޭޑިއަންޓަށް. ޝާހު. ޝާހު ބޯޅަ ހިފަން ދާ ތެރޭގަ އަބުޅޭ ގޯސް ހެދިފަ ޖެހުން. ވަރަށް ނުރައްކާތެރި ހިސާބެއް މި. ނިއުރޭޑިއަންޓް ލިބިފަ މިއޮތީ. ވެލެންސިއާގެ އަބުޅޯ ވެއްޓިފަ. މިދިޔަ ސީޒަންގަ ނިއުރޭޑިއަންޓް މުބާރާތް ކާމިޔާބު ކުރި އަބުޅޯ ހިމެނެނީ ނިއުރޭޑިއަންޓް ޓީމުގަ. އޭގެ ކުރީ ދެ އަހަރު ވެލެންސިއާ ހޯދިއިރު އަނެއް ވެލެންސިއާ ވެސް އަބުޅޯ ކުޅިފަ ވަނީ. މި މުބާރާތުގެ ފަހުގެ، މި މުބާރާތާ އެއްކޮށް ފަހުގެ ހަތަރު މުބާރާތުގެ ފައިނަލް ކުޅެ ކޮންމެ ފަހަރަކު ވެސް ވިނަސް މެޑަލް އަބުޅޯ ލިބިފަވޭ. މި މުބާރާތުގެ އެންމެ ތާރީހީ އެއް ކުޅުންތެރިޔަކީ އޭނަ ކަމުގަ ދެންނެވިދާނެ. ޑުއްޑާ ސީދާ ގޯލާ ދިމާލަށް. ލުއްޑާ އެންމެ ފުރަތަމަ ފެނިގެން ދިޔައީ އޯކިޑް ސްޕޯޓްސް ކްލަބުން، އޭގެ ފަހުން ހެޑްރިއަން. ވެލެންސިއާ ގޯލް ކުރިމަތިން ނާޒިމް. އަބުޅޯ ކުޅެފަ ޝާހު، ކުޅެ ހުސްކޮށް ޝާހު ކާރި މިހާރު މިދަނީ ނާޒިމް. އާމިރު، އާމިރު ގޯލް ތެރެ ފޮނުވާލައިގެން މެޗުގެ ދެވަނަ ގޯލް ނިއުރޭޑިއަންޓް މި ކާމިޔާބު ކުރީ. ދެވަނަ ހާފުގެ ފެށުނު ތަނާހެން ގާތްގަނޑަކަށް ނިއުރޭޑިއަންޓް އަނެއްކާވެސް މެޗުގެ ކޮންޓްރޯލް އެމީހުންގެ އަތްދަށަށް ދާ ގޮތަށް ސްކޯ މި ކުރީ. މިހާރު އެމީހުންގެ ލީޑް ދޭކަށް ބަދަލު ކުރީ. ނަތީޖާއަކީ ނިއުރޭޑިއަންޓް 2، ވެލެންސިއާ 0. މި ގޯލް މި ކާމިޔާބު ކޮށްދިނީ އާމިރު. މުބާރާތުގެ އޭނާގެ ތިންވަނަ ގޯލް. ގޯލާ ވަރަށް ރައްޓެހި ކުޅުންތެރިއެއް އާމިރަކީ. މިހާތަނަށް އޭނަ ފެނިފަވަނީ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބުން. ކުޅިވަރުގެ ރޮނގުން ހިތްވަރު ދިނުމުގެ އިނާމް ވެސް އާމިރު ވަނީ ހޯދާފަ. އޭނައަކީ މި އިނާމް ހޯދި، ކުޅިވަރުގެ ރޮނގުން ހިތްވަރު ދިނުމުގެ އިނާމް ހޯދި އެންމެ ޒުވާން ކުޅުންތެރިޔާ ރާއްޖޭގަ. އެއީ ވިކްޓްރީގަ ހުރެގެން. ފާރިސް މަރޭ ބޯޅަ ލިބޭވަރެއް ނޫން. އޮއިއްޓޭ. ހޯދާ ޝާހަށް. އަދި ޝާހު. 2-0ގެ ލީޑެއް ނިއުރޭޑިއަންޓް ލިބުމުން ފުދޭވަރަކަށް އެ ޓީމަށް ކޮންފިޑެންސް އިތުރުވާނެ. ލައްޗޭ. އަދި ލައްޗޭ. އެހެން ސިފާރު ލައްޗޭ އަތުން ބޯޅަ ހޯދީ އާމިރު. އާމިރު ބޯޅަ ހިފައިގެން ކުރިން މި އަންނަނީ. އަލީ އުމަރު، އަލީ އުމަރު ކައިރިން މިއުޅެނީ ޔޫއްޗޭ. ޔޫއްޗޭ ދިފާއުކޮށްފަ ހުޅަނގު ފަރާތުން ބޭރުކޮށްލީ ވެލެންސިއާ. ޝިނާޗީ. ދޮންބެ ބޮލުން ގޯލާ ދިމާލަށް ފޮނުވާ މަސައްކަތް އަނެއްކާވެސް ވެލެންސިއާ ކުޅުންތެރިން އަތުގަ ބޯޅަ މިއޮތީ. ފާރު ނިމޭ ކުޅުންތެރިން ކޯނަރަކަށް ބޭރުކޮށްލި އަސަދު ބޯޅަ ހިފާލާ މުޅި ތެރޭގަ. މި ވެލެންސިއާގެ އަށްވަނަ ކޯނަރު، މެޗުގެ 11 ވަނަ ކޯނަރު. ކީޕަރ ރަމީ ފާރު ވަރަށް ހުޝިޔާރު. ހީނާ މިއޮތީ ވެލެންސިއާ ކޮޅަށް އަނެއްކާވެސް ނިއު ރޭޑިއަންޓް އިތުރު ގޯލެއް ކާމިޔާބު ކޮށްފަ. ހަމަ ހާފް ފެށިގެން ފުރަތަމަ ދިހަވަރަކަށް މިނިޓު ތެރޭގަ ނިއުގެ ގޯލްގެ ސަބަބުން އެމީހުންގެ ލީޑު އިތުރުވި. އަނެއްކާ ވެލެންސިއާ އިތުރު ޕްރެޝަރ ކުރިމަތިވި. މިހާ ހިސާބުން ކުޅުމުގެ އޮއިވަރަށް އަދި ވެލެންސިއާ ޓީމަށް ކޮންކަހަލަ ބަދަލުތަކެއް އަތުވެދާނެ ކަމަށް ހީނާ ލަފާ ކުރެވެނީ؟ އަނެއްކާވެސް ނިއުގެ ހަމަލާއެއް އުފެދޭތޯ މަސައްކަތް މި ކުރަނީ. އާމިރު، އާމިރެއް ނޫން، ނާޒިމް. ފާރު ބޯޅަ ހޯދީ. ނިޒާމް މަރޭ. މަރޭ ފާރު ތިބެ ސަމްޕަތް. އަދި ލައްޗޭ ފޮނުވާލި، ލައްޗޭ އޮފްސައިޑް. މީގަ އިމާދު ތިޔަ ވިދާޅުވި ހަމަ ބުނާނެ ގާތްގަނޑަކަށް ފުރަތަމަ ހާފު ނިމި ދެވަނަ ހާފު 11 ވަރަކަށް މިނެޓް ކުޅެ މި އަޅުގަނޑު ބުނާނެ ހަމަ ގާތްގަނޑަކަށް ނިއު ރޭޑިއަންޓް ޓީމުގެ މިޑްފީލްޑް ވަރަށް ވަރުގަދަކޮށް ކުޅެމުން މި ގެންދަނީ. ހާއްސަކޮށް އެމީހުން ފޯވަޑަށް ބޯޅަ ދިނުމާއެކު ގާތްގަނޑަކަށް މިޑްފީލްޑުން ނަޒީފް ލައްޗޭގެ ވަރަށް ބޮޑު އެހީތެރިކަމެއް ފޯވަޑް ލައިނަށް އެބަ ލިބޭ. އޭގެ ބަދަލުގަ ފުރަތަމަ ގޯލް ސްކޯރިންނާ ދެވަނަ ލަނޑާ ހަމަ އަޅުގަނޑު ބުނާނެ ހަމަ ގާތްގަނޑަކަށް ވަރަށް އެއްކަހަލަ ގޮތަކަށް މިދިޔަ. ހަމަ ކްރޮސް ކޮށްގެން އޭތި ކޮންޓްރޯލް ކޮށްގެން ނޫނީ އެކަހަލަ ގޮތަކަށް އެމީހުން މައިގަނޑު ގޮތަކަށް ކޮންސެންޓްރޭޓް ކޮށްފަ މިއިންނަނީ ހަމަލާގެ ބޮޑަށް ކްރޮސްއެއް. އޭގެ ބަދަލުގަ މި ނިއު ރޭޑިއަންޓް ޓީމްގެ ހަމަލާތައް އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް އަވަހޭ ކުރާލެއް. އޭގެ ބަދަލުގަ ވެލެންސިއާ ޓީމްގަ ސްޓްރައިކަރިން މި ކުޅެނީ އަލީ އުމަރާ، މިހާރު މި ކުޅެނީ ގާތްގަނޑަކަށް ތޮއްޑޫ. އަލީ އުމަރަކީ އަޅުގަނޑު ދަންނަވާނެ އޭނައަކީ އަނެއްހެން ސްޕީޑް މާ ބާރު ކުޅުންތެރިއެއް ނޫނޭ. އެހެންނަމަވެސް އޭނައަކީ ރާއްޖޭގަ ހުރި މިވަގުތު ކުޅޭ އެންމެ ބޯޅަ ހިފަހައްޓާ ނޫނީ އެންމެ ޑްރިބްލިން މިކަހަލަ ކަންތައްތައް ފުދޭވަރަކަށް ރަނގަޅު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އޭނަގެ ސްޕީޑުން އޭނަގެ ލިބިގަންނަ ބޯޅަތަކަށް ލިބިގަންނަ ތަންކޮޅެއް ދަތިކޮށް މި ދައްކަނީ. އެހެންނަމަވެސް ކުޅުމުގެ އޮއިވަރު އަޅުގަނޑަށް ހީވަނީ މެޗު އަނެއްހެން ދެ ލަނޑު ސުން ލަނޑު ވެގެން އަނެއްހެން މާ ބޮޑު ތަނެއް ވެލެންސިއާ ޓީމް ދައްކަމަކަށް އަނެއްހެން ކުޅޭ ކުޅުމަކު ނުދައްކައޭ. އެހެންނަމަވެސް މީގަ ތަފާތު ކަންތައްތަކެއް މީގަ ދެ ޓީމުގަ އެކުލެވިގެން ވޭ އެބަ. އޭގެ ތެރޭގަ އަޅުގަނޑު ފާހަގަކުރަން ނިއު ރޭޑިއަންޓްގެ ސްޕީޑް އަވަސް ތަންކޮޅު. ނިއުގެ އެއްލުން ނަޒީފް. ގޯލް ދިމާލަށް އޮންނަ ސަމްޕަތް. އެކަސް އޮއިއްޓޭ. އަބްދުލް ހަސަން. އޮއިއްޓޭ ފޮނުވާލި ބޯޅަ އާމިރު. އޮއިއްޓޭ ފައި ޖެހުމެއް ލިބުނީ އަބްދުލް ހަސަނަށް. އާމިރު އަނެއްކާވެސް ބޯޅަ ހޯދީ. ނަޒީފް. ނަޒީފް ފޮނުވާލި ބޯޅަ ސީދާ ކީޕަރ ހަބީބަށް. ވެލެންސިއާ ޓީމަށް އެއް ބަދަލު އައިސް މިވަނީ ދޮންބެ ނުވަތަ މުހައްމަދު އިބްރާހިމް ބޭލުމަށް ފަހުގަ ކުޅެން މި ނުކުތީ އަޒްމޫން. އަޒްމޫނަކީ ގައުމީ ޓީމުގެ ވެސް މުހިންމު ކުޅުންތެރިއެއް. އެހެނަސް ފަހަކަށް އައިސް ފުދޭވަރަކަށް ފޯމް ގެއްލިފަވާ ކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވިފަވަނީ. ޑުއްޑާ. އެކަނި ކްރޮސް ވަރަށް ރީއްޗަށް. މި ފަހަރު އާމިރު ފޮނުވާލި ބޯޅައިގެ އަމާޒެއް. އާމިރަކީ ވަރަށް ރަނގަޅަށް ހެޑިން ހަދާ ކުޅުންތެރިއެއް. އާމިރު ފޮނުވާލި ބޯޅަ ދެން ވެލެންސިއާ ކުޅުންތެރިއެއްގެ ގައިގަ ޖެހިފަ ދިޔައީ. ޖެހިފަ ބޭރަށް ދިޔައީ. އެހެން ކޯނަރެއް މީ ނިއުގެ ހަތަރުވަނަ ކޯނަރ. މެޗުގެ 12 ވަނަ ކޯނަރ. ނިއުގެ ކޯޗް މޫސާ މަނިކް. ކޯޗް ކަމަށް ވުމުގެ އިތުރަށް އޭނައަކީ ކުޅުންތެރި ގޮތުގަވެސް ރަޖިސްޓްރީ ކުރެވިފަވާ ހުނަރުވެރިއެއް. ނިއު ކޯނަރ ލައްޗޭ. އޮއިއްޓޭ. ފަހަރު އޮއިއްޓޭ ކޮންޓްރޯލް ކުރެވޭވަރެއް ނުވޭ. އަނެއްކާވެސް ލައްޗޭ. ލައްޗޭ ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ކޯނަރަކަށް ބޭރުވީ. ފަސްވަނަ ކޯނަރ ނިއު ރޭޑިއަންޓްގެ. ނިއު ރޭޑިއަންޓްގެ ލައްޗޭ އަޅުގަނޑު ދަންނަވާނީ މިފަހަރު މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާގެ މަގާމަށް އެންމެ ކާރި ކުރާނެ ކުޅުންތެރިޔާއޭ. ތިން ގޯލް ކާމިޔާބުކޮށްފަވޭ. އަދި މުބާރާތުގެ މިހާތަނަށް އެންމެ ރަނގަޅު ކުޅުނު ކުޅުންތެރިންގެ ތެރޭގަ ހާއްސަ ގޮތެއްގަ އޭނަ ފާހަގަކޮށްލޭ. ޑުއްޑާ. ފޮނުވާލި ބޯޅަ ގޯލް ކުރިމަތިން އެނބުރެމުން ދިޔަ އެހެންނަމަވެސް ފޮނުވާލާނެ ކުޅުންތެރިޔަކު ނެތީ. އަލީ އުމަރު، އޭނަ ކާރީގަ ޝަމީމް. ފާރު އަލީ އުމަރު ބޯޅަ ހިފަން ދާ ތެރޭގަ އަނެއްކާ އަލީ އުމަރު ފޮނުވާލި ބޯޅަ ސަމްޕަތް ކޮންޓްރޯލް ކޮށްފަ. ޔޫޓޭ. އޮއިއްޓޭ. އޮއިއްޓޭ ބޯޅަ ހިފަން ދާ ތެރޭގަ ފާރު އަބްދުﷲ ހަސަނަށް ގޯސް ހެދުނީ. މެޗުގެ ހަތަރުވަނަ ރީނދޫ ކާޑް ވެލެންސިއާގެ އަބްދުﷲ ހަސަނަށް. ކޮންމެ ޓީމަކަސް ދެ ރީނދޫ ކާޑް މިހާތަނަށް އައިރު މިއޮތީ ދެއްކިފަ. ވެލެންސިއާ 2، ނިއު ރޭޑިއަންޓް 2. ލުޑްޑާ ޖެހުން ކުރިއަށް ފޮނުވާނީ. ސަމްޕަތް ފައިގަ ޖެހިފަ އަނެއްކާވެސް ކީޕަރ ހަބީބް ޕަންޗްކޮށް ބޭރަށް ނެރުނީ ތަނުން އޮއިއްޓޭ. އޮއިއްޓޭ ކާރި މިދަނީ ނާޒިމް. ނާޒިމް ދިފާއުކޮށްފަ ބޭރުކޮށްލީ ނިއު ރޭޑިއަންޓަށް. އޭނާ ކުރީގެ ފާހަގަކުރިފަދައިން ނިއުގެ ހަމަ ކޮންމެ ހަމަލާއެއް ކަހަލަ ގޮތަކަށް ގޯލް ކުރިމައްޗަށް ހުރަސްކޮށްދީގެން އުފައްދަމުން ގެންދަނީ. އެމީހުންގެ ދެ ގޯލް ވެސް އެކަހަލަ ގޮތަކަށް ކާމިޔާބުކޮށްފަ މިވަނީ. ޓަޗެއް. ޝަމީމް. އާމިރު ހޯދާ ނިޒާމް ފުދޭ ހުސްކޮށް ނިޒާމް ކާރި މިދަނީ. ޔޫޓޭ. އަދިސް ނިޒާމް. ނިޒާމް. އަސް ނިޒާމް މިފަހަރު ބޯޅަ ގެއްލުނީ ތަނަށް ލުޑްޑާ. އާމިރު. ވެލެންސިއާ ކުޅުންތެރިން ގޯލް ކުރިމައްޗަށް އަނެއްކާވެސް ހުރަސްކޮށްދިނުމަށް މަސައްކަތް ކުރަމުން ދަނީ މިފަހަރު ނާހިދް ދިފާއުކޮށްފަ ފޮނުވާލި. ބޭރުން ކުރިން ޝާހު އަދި ނާޒިމް މިއުޅެނީ. ޝާހު އަތު އަސް ބޯޅަ މިފަހަރު ނާޒިމް އެތަނުން ކުށްކުރީ. ޝާހު ވަރަށް ހުސްކޮށް މިހިރީ. އާމިރު އަނެއްކާވެސް ގޯލް ތެރެއަށް ފޮނުވާލަނީ. ނިއު ރޭޑިއަންޓްގެ ތިންވަނަ ގޯލް މި ކާމިޔާބުކޮށްދިނީ މި މެޗުގަ އާމިރުގެ ދެވަނަ ގޯލް އަދި މުބާރާތުގެ އޭނާގެ ހަތަރުވަނަ ގޯލް. ވެލެންސިއާ ދެކޮޅަށް ފުރަތަމަ ނިއު ރޭޑިއަންޓް ކުޅުނު މެޗުގަވެސް އޭނާ ދެ ގޯލް ސްކޯ ކުރި. އާމިރުގެ މި ގޯލާއެކު މުބާރާތުގަ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާގެ މަގާމް އަނެއްކާވެސް އޭނާ ލިބުނީ. އެ މެޗުގަ ލައްޗޭ އެންމެ ފުރަތަމަ ކާމިޔާބުކުރި ގޯލާއެކު މުބާރާތުގެ ޓޮޕް ސްކޯރަރކަން ލައްޗޭ ލިބުނު. އެހެންނަމަވެސް އާމިރު އޭގެ ފަހުން ޖެހި ގޯލާއެކު ލައްޗޭ އެއްވަރުވި. އަދި ދެންމެއަކު އޭނާ ކާމިޔާބުކުރި ގޯލާއެކު ޓޮޕް ސްކޯރަރކަން އާމިރަށް ލިބުނީ. ވަރަށް ގޯލާ ރައްޓެހި ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހެނީ. ތައާރަފްގެ އިތުރު އެއްޗެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ ބޭނުންވާނެހެން. ގޯލް ސްކޯ ކުރާ ގޯލާ ރައްޓެހި ފިނިޝިން ރަނގަޅު ކުޅުންތެރިއެކޭ ދަންނަވަން ޖެހެނީ. މި މުބާރާތުގެ ބައިވެރި ހުރިހާ ޓީމަކަށްވެސް ދިމާވެފަ އެންމެ ބޮޑު މައްސަލައަކީ ގޯލް ސްކޯ ކުރުމުގެ މައްސަލަ. އެހެންނަމަވެސް އެ މައްސަލަ އެންމެ ކުޑަކޮށް ކުރިމަތިވާ ޓީމަކީ ނިއު ރޭޑިއަންޓް ކަމުގަ ދަންނަވަން ޖެހެނީ. އެއީ ނިއު ރޭޑިއަންޓް މިހާތަނަށް އެންމެ ގިނަ ގޯލް ކާމިޔާބު ކުރީ. މި މެޗުގަ މިހާތަނަށް އެ ޓީމް ކާމިޔާބު ކުރީ ތިން ގޯލާއެކު މި މުބާރާތުގަ ޖުމްލަ 10 ގޯލް ޖަހާފައި. އަޅުގަނޑަށް ހީވަނީ ވެލެންސިއާގެ ބެންޗު ދެންމެ ބޭފުޅުން ފެނިވަޑައިގަތީ. ވެލެންސިއާގެ ހަމަލާ ދެންމެ ކުޅުންތެރިން ދިފާއުކޮށްފަ. ޝާހު. ޝާހު ކާރިން ވަނީ މަރޭ. ލުއްޑާ. ލައްޗޭ ވަރަށް ހުސްކޮށް މިހިރީ. ލައްޗޭ ކާރީގަ. ލައްޗޭ ގޯލް ކުރިމައްޗަށް. ނާޒިމް. މިފަހަރު ލުއްޑާ ތަންކޮޅެއް މައްޗަށް ފައިނެގީ. ފުދޭވަރަކަށް ލުއްޑާއިނު ދެންމެ އެތަނުން ގޯސް ހަދާ މިއޮތީ ވެލެންސިއާ ކުޅުންތެރިއެއް. ފުދޭވަރަކަށް ހޫނުކަން ގަދަ ވެއްޖެ ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ ފެންނަ މަންޒަރުތަކުން. ޖެހުން ލިބިފަ މިއޮތީ ނިއު ރޭޑިއަންޓް. ފޮނުވާލަނީ ނާހިދް. ނާހިދް ވަރަށް ހުސްކޮށް ހުރި ސަމްޕަތަށް. ސަމްޕަތް ކޮންޓްރޯލް ކުރަން ޖައްސާ ފަހަތަށް މިދިޔައީ. އެކަ ސަމްޕަތް. އާމިރް. އަލީ އުމަރު. ހަމަ ނަޒީމް. ފަހަރު އަލީ އުމަރު ކުރިން ހިފަން ދާން އުޅުނު ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ނަޒީހަށް ގޮސް ހެދިފަ ޖެހުން ދީފަ މިއޮތީ ވެލެންސިއާ. ފުދޭވަރަކަށް ބޮޑު ލީޑެއް މިއޮތީ. ދެވަނަ ހާފުގެ މެދަކާ ހަމައަށް އައިރު 3-0ން ނިއު ރޭޑިއަންޓް ލީޑު ކުރަމުން ދިޔުމާއެކު އެ ޓީމަށް ހަމަޖެހިލާ ހަމަގައިމުވެސް ކުޅުމުގެ ފުރުސަތު މިއޮތީ ލިބިފަ. ވެލެންސިއާ ވަރަށް ބޮޑު ޕްރެޝަރެއްގަ. އާމިރް. ނަޒީމް. މާރަނގަޅު ފޮނުވާލި ވަރުން. މަރޭ. މަރޭ ދިވެރުން. އޮއްޗެ ހޯދާ ލުނޑާ. ހީނާ އަނެއްކާވެސް ކުޅުމުގެ އޮއިވަރު މިއޮތީ މާ ބޮޑަށްވެސް ނިއު ކޮޅަށް އެނބުރިފަ. ވެލެންސިއާ ރިކަވަރީ އަޅުގަނޑަކަށް ނޭނގެ ކިހިނެއްކަމެއް ހަދަން ޖެހެނީ ކެންނަމަވެސް ކޮންމެސް ވަރެއްގެ ހައްލެއް އެ ޓީމަށް ބޭނުންވެފަ މިވަނީ. ކޮންކަހަލަ ހައްލެއް ބާ އަންނާނީ؟ މީގެ އިމާދު އަޅުގަނޑުމެން ކުރިން ވެސް ދައްކަމުން މި އަންނަނީ ނިއު ރޭޑިއަންޓް ޓީމުގަ މީގަ މުހިންމު މޮޅެތި ކުޅުންތެރިންތަކެއް ގިނަ ވާހަކަ. އަޅުގަނޑަށް ހީވަނީ އެތަން މިއޮތީ ވަރަށް ރަނގަޅަށް ޕްރޫފް ވެފަހެން ހަގީގަތުގަ. އެ ވެލެންސިއާ ޓީމުގަ އަޅުގަނޑުމެން ވިސްނާއިރު ގާތްގަނޑަކަށް މިތިބީ ހަމަ ކީ ޕްލޭޔަރުން ގޮތުގަ އަލީ އުމަރާ ތޮއްޑުއާ މިތިބެނީ ކުޅެން. އޭގެ ބަދަލުގަ ނިއު ރޭޑިއަންޓް ޓީމުގަ ހަމަ ގާތްގަނޑަކަށް އަށެއްކަ ކުޅުންތެރިން ނޫނީ ހަތް ކުޅުންތެރިން އަށް ކުޅުންތެރިން އެބަ ތިބި ރާއްޖޭގެ ނިސްބަތުން ހަމަ އެންމެ ސްކިލްފުލް އެގޮތުން ބަލާއިރު އެންމެ މޮޅެތި ކުޅުންތެރިންތަކެއް އެބަ ތިބި. އަޅުގަނޑު ބުނާނީ މިއީ މީގަ އެންމެ ބޮޑު މައްސަލައަކަށް އައިސް މި ތަންކޮޅަކީ ހަމައެކަނި މީގަ މޮޅެތި ކުޅުންތެރިންތަކެއް ގިނަވެގެން ގޮސް ހަމަ މިއޮތީ ހަމަ ވަރަށް ބޮޑުތަން ޓީމަށް ވަރުގަދަކަން ލިބިފައޭ މީ. މީ ހަގީގަތުގަ ދެން ވެލެންސިއާ ޓީމަށް މިހިން މާ ބޮޑު ކަންތައްތަކެއް ކުރާނެ މާގިނަ ދަނޑިވަޅުތަކެއް ނެތޭ މީ. ދެން މީ ގޮސް ވަރަށް ރީތި ފުރުސަތެއް ވެލެންސިއާ ލިބުނީ. އެހެންނަމަވެސް މޯޑޭ ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާވާ ގޮތެއް ނުވި. މޯޑޭ ވަރަށް ރަނގަޅު ފުރުސަތެއް ގޯލް ފޫއަޅުވާލަން ނިއު ރޭޑިއަންޓުގެ. ވެލެންސިއާ ފުރުސަތު ނުލިބެނީ ކިއެއް ނޫން، ވަރަށް ރަނގަޅު ފުރުސަތެއް އެބަ ލިބޭ. އެހެންނަމަވެސް ނޭނގެ ކީއްވެގެން ކަމެއް ނިންމާލުމުގެ ބައި އަޅުގަނޑުމެންނަށް ނުފެނި މިދަނީ. ފުރަތަމަ ހާފުގަ އަލީ އުމަރަށް ވަރަށް ރީތި ފުރުސަތެއް ލިބި ގޮއްސަވަނީ. ފާރު ޝާހް އޮފްސައިޑް ވުމުގެ ސަބަބުން ޖެހުނު ވެލެންސިއާ. ހީނާ ދެން މިއަކު ފާހަގަކުރި ނިއު ރޭޑިއަންޓުގެ އެއްވަރެއްގެ ތަޖުރިބާކާރު ރާއްޖޭގެ ނިސްބަތުން ފާހަގަކުރެވޭ ކުޅުންތެރިން ތިބި ވާހަކަ. މިފަހަރު އެ ޓީމު ގަދަކުރުމަށްޓަކާ އިތުރުކުރެވިގެން މިއުޅޭ ކުޅުންތެރިންގެ ތެރެއިން ގައުމީ ޓީމަށް އަރާ ދެ ކުޅުންތެރިން އެ ލުނޑާ އަދި އޮއްޗެ. ދެން މިތިބީ ހަމަ ކުރީގަ ތިބި ކުޅުންތެރިން އަޅުގަނޑުމެންނަށް ގިނައިން މި ފެންނަނީ މިދިޔަ ސީޒަނުގަ ފެނުނު ކުޅުންތެރިން އަދި ހާއްސަކޮށް ފުރަތަމަ މުބާރާތް، މި މުބާރާތް ނިއު ކާމިޔާބު ކުރި. އެހެންނަމަވެސް އޭގެ ފަހުން ފުދޭވަރަކަށް ދަށްވެގެން ދިޔަ ތަން ފެނުނު. އަނެއްކާވެސް ނިއުގެ ހަމަލާ އުފެއްދޭތޯ މަސައްކަތް މި ކުރަނީ އޮއްޗެ. ޝާހު. ޝާހު ވަރަށް ވިސްނުންތެރިކަމާއެކު ކުރިއަށް ފޮނުވާލި ނަމަވެސް ތަންކޮޅެއް ތިރިކޮށްލެވުނުނަމަ އަޅުގަނޑު ދަންނަވާނީ ހަތަރުވަނަ ގޯލަކަށް ކަމުގަ ވުމަކީ ވަރަށް ގާތުގަ އޮތް ކަމެކޭ. އެހެންނަމަވެސް އޭނަ ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް މަތި. ވަރަށް ވިސްނާލާ ގޯލްކީޕަރުގެ ބޯމަތިން ވައްޓާލުނު ބޯޅައެއް. ހީނާ، ހަމަ އަޅުގަނޑު ދެމެގެ ފާހަގަކުރިހެން، ހަމަ މި ކުޅުންތެރިން ނުވަތަ މިހާ ގިނަ އަދަދެއްގެ ތަޖުރިބާކާރު ކުޅުންތެރިން ތިބެގެން މިދިޔަ ފަހަރު މުބާރާތް ކާމިޔާބު ހެންވެސް އޭގެ ފަހުން ގޯސްވެގެން ދިޔަ. އެހެންވެ އޭގެ މާނަޔަކީ، ކުޅުންތެރިންތައް އަދި ތިއްބަސް ކޮންމެ ސަބަބަކާ ހުރެ ޓީމްގެ ފޯމް ގެއްލި ނުވަތަ އެކަށީގެންވާ ގޮތަށް އެކުލެވިގެން ކުޅުމުގެ ފުރުސަތު ނެތި ހިނގައިދާނެ. އެހެން. މީގަ ހަގީގަތުގަ މިދިޔަ އަހަރަށް ބަލާއިރުވެސް ނިއު ރޭޑިއަންޓް ޓީމް ހަމައެކަނި އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް ފުދޭވަރެއްގެ ރަނގަޅު ސީޒަނެކޭ މިދިޔަ އަހަރުވެސް ނިމި. ހަގީގަތުގަ އެމީހުންގެ ގައުމީ މުބާރާތު އެކަނި ކަންނޭނގެ މީގަ ރެލިގޭޝަން ހަމައަށް ދިޔަ. އޭގެ ބަދަލުގަ އެމީހުން މީގަ އެފްއޭ ކަޕް ޗެމްޕިއަން، ކަޕް ވިނާސް ކަޕް ޗެމްޕިއަންކަން ހޯދާ މިހެން ގޮސް އެ ފައިނަލް ކުޅެ މިހެން ގޮސް ފުދޭވަރަކަށް ރަނގަޅަށް ޓީމް އޮތީ. އެހެންނަމަވެސް އެމީހުންނަށް ނަސީބު ދިމާކުރި ގޮތުން ރެލިގޭޝަން ކުޅެން ޖެހިގެން އެމީހުން ކުޅުނީ. ހަގީގަތުގަ ޓީމުގަ ތިބި ކުޅުންތެރިންނަކީ ހަމަ އެވަގުތު ރާއްޖޭގަ ތިބި ހަމަ މޮޅެތި ކުޅުންތެރިންތަކެއް އަޅުގަނޑު ބުނާނީ. ކޮންމެސް މައްސަލަތަކެއް ދިމާވެގެން މިހެން އައިސް އެމީހުން ރެލިގޭޝަނަށް ދިޔައީ. އެހެން ނަމަވެސް ހަމަ އެ ކުޅުންތެރިން މިވަގުތުވެސް މިތިބީ ގިނަކޮށް. ހަގީގަތުގަ މި ޓީމަށް އިތުރުވެގެން މިއުޅެނީ ލުއްޑާ އާމިރު އެކަނި ހަގީގަތު މިތިބީ އިތުރުވެފަ. އެހެންނަމަވެސް، އެހެން ޓީމްތަކަށް ލިބުނު ވަރަށް ބޮޑު ގެއްލުމެއް. މިހާރު ހަގީގަތަށް ބަލާއިރު ނިއު ރޭޑިއަންޓް ޓީމުގެ ބެންޗުގަ ވަރަށް ގިނަ ކުލަބްތަކުން ގެނެސް ތިބި ވަރަށް ރަނގަޅު ކުޅުންތެރިންތަކެއް އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ތިބޭތާ. ހަގީގަތުގަ މިހާރު ވެލެންސިއާއިން ވެސް އެއް ކުޅުންތެރިން ނޫނީ ދެ ކުޅުންތެރިން މަދުވާ ތަންކޮޅު އަޅުގަނޑު ބުނާނީ ހަމަ ގައިމުވެސް އެ ޓީމަށް ލިބޭ ނިކަމެތިކަމެކޭ. އެގޮތުން ހަމަ ވިކްޓަރީން އާމިރު ދިޔަކަން އެ ހަމަ ވިކްޓަރީން ލިބޭ ވަރަށް ބޮޑު ގެއްލުމެއް. އެގޮތުން އެކަހަލަ ބައެއް ޓީމްތަކުން ކުޅުންތެރިން މަދުވާތަން ހަގީގަތުގަ މީގައި ފޫބައްދަން ވަރަށް ދަތި ތަންކޮޅެކޭ މި ރާއްޖޭގަ ކުޅުންތެރިންގެ އަދަދު، މޮޅެތި ކުޅުންތެރިންގެ އަދަދު މަދުއިރު. މީކަންނޭނގެ މިހާ ބޮޑަށް މި ނިއު ރޭޑިއަންޓް ގަދަވުމުގެ އެންމެ ބޮޑު އަސްލަކަށް ވެފަ މި އޮންނަނީ. އެހެން ޓީމްތަކަށް ލިބުނު ނިކަމެތިކަމަކުން ބޮޑަށް އެ ޓީމް ހީނާ ދެމެ ފާހަގަކުރި ވެލެންސިއާގެ ކޮންމެސް ހިސާބަކުން ލިންކެއް މަދުވާ ވާހަކަ. ވިސްނާލާ މިދިޔަ ގައުމީ މުބާރާތުގެ ޗެމްޕިއަންކަން ވެލެންސިއާ ހޯދާ އަދި އެފްއޭ ކަޕް ހޯދާ ކަންތައްތައް ކުރިއިރު ހަމަ ގާތްގަނޑަކަށް މި ޓީމް ނުވަތަ މިއަށްވުރެސް ހީނަރު ޓީމެއް ފެނިގެން ގޮސްފަވަނީ އެއީ ގަދަކުރުމުގެ ގޮތުން އިތުރު ކުޅުންތެރިން ގެނެވިފަ އެބަތިބި. ހަމަ އަސަދު އަބްދުލް ޣަނީ މެދުތެރެއިން ފުދޭވަރަކަށް ކީ ރޯލެއް ކުޅެގެން ކާމިޔާބު ކުރެވިފަވަނީ. ދެން ހިތަށް އަރާ ހީނާ ތި ފާހަގަ ކުރަނީ އެ ކޮން ލިންކެއްބާއޭ މިދިޔަ ސީޒަނުގަ ކުޅުނު ޓީމަށް ބަލާއިރު؟ މިދިޔަ އަހަރު ހަގީގަތުގަ ބަލާއިރު އަޅުގަނޑު ބުނާނީ ކުޑަހީނާ އެ ދެން ވެލެންސިއާގަ އަޅުގަނޑު ބުނާނީ ހަމަ ގާތްގަނޑަކަށް ކޯޗަށްވުރެން ވެސް މުހިއްމު މީހެކޭ އޭނައަކީ އެ ޓީމަށް ކުޅުވަން. ވަރަށް ބޮޑު އިންޖަރީއެއްގަ އެއްކޮށް އޭނަ ކުޅެމުން. އެހެންނަމަވެސް އޭގެ ފައިނަލް މެޗުގަ ވަރަށް ރަނގަޅަށް ކުޅުނޭ. އެހެންނަމަވެސް ވެލެންސިއާ ކުޅޭ 10 ވަރަކަށް މިނެޓު، 15 މިނެޓު އެ ކުޑަހީނާ ކުޅޭ ވަގުތުކޮޅު އެ އަޅުގަނޑު ބުނާނީ ޓީމަށް ލިބޭ ވަރަށް ބޮޑު ހިތްވަރެއް އަދި ޓީމުގެ މޯރަލް ވަރަށް ބޮޑަށް އިތުރުވާ ކަމަކީ އޭނަ ހުރުން އެއީ. ހަގީގަތުގަ އެ ޓީމުގެ ދެން އެންމެ މުހިއްމު މީހަކީ އޭނަ އަޅުގަނޑު ބުނާނީ. ގާތްގަނޑަކަށް ވަރަށް ގިނަ ކުޅުންތެރިން ހަމަ އޭނަގެ އަޑުއަހާ ނޫނީ އޭނަ ބުނާ އެއްޗެއް އަޑުއަހާ ކޯޗެއް ނެތިއްޔާމު ގާތްގަނޑަކަށް ޓީމް ޓްރޭން ކުރުމުގަސް ވަރަށް ބޮޑު ބައި އަދާކުރާ ކުޅުންތެރިއެކޭ އެއީ. އޭނަ ނެތްތަން އަޅުގަނޑު ބުނާނީ ހަމަ ގާތްގަނޑަކަށް ކުޅުމުން ނޫނަސް ކުޅުންތެރިންގެ ހިތްވަރަށާ މިހެންގޮސް ވަރަށް ގިނަ ކަންތައްތަކުން ފޫބައްދަން ދަތިވާނެ ވެލެންސިއާ ޓީމަށް. ހަގީގަތުގަ ވެލެންސިއާ ޓީމަށް ގަނެފަ ތިބި ކުޅުންތެރިން ތެރޭގަ މިތިބީ އަބްދުﷲ ހަސަން، އިތުރަށް ދެން މިހިރީ މޯޑޭ، ދެން ސޮބާ، ސޮބާ މިވަގުތު ޓީމަށް ކުޅެން. އެހެންނަމަވެސް މޯޑޭއަކީ އާންމު ގޮތެއްގަ ވެލެންސިއާ ކުޅެމުން އައި ކުޅުންތެރިން. މިދިޔަ އަހަރު އެކަނި އޭނަ ޗޭންޖެއް އައިސް އައީ. އަޅުގަނޑު ބުނާނީ މިދިޔަ އަހަރު މޯޑޭ ކުޅުން ސްޓޭންޑަޑަށްވުރެ މިއަހަރު މާ ބޮޑުތަން ދަށްކޮށް އޭނަ ކުޅެނީ. ހަގީގަތުގަ ވަރަށް ސްލޯ ކުޅުމެކޭ އޭނަ ކުޅެނީ. އެވެސް ވަރަށް ބޮޑު ދެން ހަގީގަތުގަ މިހާރު އޭނަ ކުޅެނީ ފޯވަޑް ސްޓްރައިކިން. އޭނައަކީ ދުވަހަކު ސްޓްރައިކަރަކަށް ކުޅުނު މީހެއް ނޫން. ހަގީގަތުގަ ދެން ތިން ލަނޑު ޖެހީމަ މިސާލަކަށް މިހާ އަޅުގަނޑު ބުނާނީ ވަރަށް ބޮޑު މިސްޓޭކެއް މި ހަދާ. އެހެންނަމަވެސް ކުރިއަށް އޮތް ތަނުގަ މޯޑޭ ފޯވަޑަށް ކުޅޭތަނެއް އަޅުގަނޑު ހިތެއް ނުބުނޭ ފެންނާނެ. އެވެ މޯޑޭ ފަހަތުން އަރައިގެން މަރޭ ޖައްސާ އެހެނަސް މަރޭ ލިބޭވަރެއް ނުވި. ނާޒިމް. ފާރިސް ނާހިދް ދިފާއުކޮށްފަ ކުރިއަށް. ދެންމެ ހީނާ ފާހަގަކުރެއްވި ވެލެންސިއާގެ ކީ ޕްލޭޔަރެއް މިދިޔަ ސީޒަނަށް ކުޅުނު ކުޅުންތެރިން ތެރެއިން އިސްމާއިލް އާސިފް ކުޑަ ހީނާ. އޭނައަކީ މިހާރު ނިއު ރޭޑިއަންޓްގެ ކުޅުންތެރިއެއް. މި މުބާރާތުގެ މެޗްތަކުގަ ހާއްސަކޮށް ފުރަތަމަ މެޗުގަ ފުރަތަމަ 11އިން ފެނިގެން ގޮސްފައިވޭ. އެހެންނަމަވެސް އަދި ކަންތައް ދިމާކުރި ގޮތުން ލިބިފައިވާ އަނިޔާ މުޅިން ރަނގަޅުވެ، އެންމެ ރަނގަޅު ފޯމެއްގައި ނޫން އޭނަ ހުރީ. އެހެންކަމުން ފުރަތަމަ 11 މި މެޗުގަ އޭނަ ނޭރިކަމަށް މައުލޫމާތު ދީފަވަނީ. އިސްމާއިލް އާސިފްގެ އިތުރަށް ވެސް އެކަހަލަ ތަޖުރިބާކާރު ކިތަންމެ ކުޅުންތެރިން ނިއު ރޭޑިއަންޓްގެ ބެންޗުގަ އެބަތިބި. ވަކި ޓީމެއްގެ ވާހަކަ މާ ގިނައިން ދައްކާކަށެއް ނޫން. އެހެންނަމަވެސް ދެއްކެން ހުރި ވާހަކައެއް އޮތީ މިދެންނެވި ގޮތަށް ކަމުގަ ވާތީ އެ ވާހަކަ ދެންނެވެނީ. އަނެއްކާވެސް ލައްޗޭ. ލައްޗޭ ފޮނުވާލި ބޯޅަ މިފަހަރު ހަބީބް ވަރަށް ހުޝިޔާރު. ހަބީބް އަތުގަ ޖައްސާ މިފަހަރު ކޯނަރަކަށް ބޭރުކޮށްލީ. މީ ނިއު ރޭޑިއަންޓްގެ ހަވަނަ ކޯނަރ. މެޗުގެ 14 ވަނަ ކޯނަރ. ދެންމެ ލައްޗޭ އެ ބޯޅަ ކްރޮސް ކޮށްދެވުނަމަ ސާހު ވަރަށް ހުސްކޮށް ހުރި ގޯލް ތެރެ ފޮނުވާލަން ހުޝިޔާރުވެގެން. އެހެންނަމަވެސް ހަބީބް ދެންމެ ލައްޗޭއަށްވުރެ ހުޝިޔާރޭ ދަންނަވަން ޖެހެނީ. އެ ބޯޅަ ދިފާއު ކޮށްފަ ކޯނަރަކަށް ބޭރުކޮށްލީ. ހަގީގަތުގަ އިމާދު، ނިއު ރޭޑިއަންޓް ގަދަވުމުގެ އިތުރުން އަނެއް ޓީމްތަކަށް ލިބުނު ގެއްލުން އަޅުގަނޑަށް ހީވަނީ މިހާ ކުޑަދުވަސްކޮޅެއް ތެރޭގަ ފޫބައްދަން ދަތިވެގެން ކަންނޭނގެ މިހާރު މިއުޅެނީ. ގާތްގަނޑަކަށް އަދި ސީޒަން ފެށީ މީ ހަމަ. ގާތްގަނޑަކަށް ކޮންމެ ބަޔަކަސް ކުރެފަ އިންނާނެ މަހެއްހާ ދުވަސް ޕްރެކްޓިސް. އެހެންވީމަ ގާތްގަނޑަކަށް ޓީމްގެ ސެޓިން ހަދަން އަޅުގަނޑު ބުނާނީ ވަރަށް ދަތިވާނެ ކޯޗަށް. ދުވަސްކޮޅެއް ވީމޭ މީގަ މި ޓީމް ސެޓިން ރަނގަޅުވެގެންނޭ ދެން އައިސް މި ކޮންމެސް ވަރެއްގެ ފައިޓެއް ދެވޭނެ. ސަމްޕަތް. ނިއު ރޭޑިއަންޓް ދެވަނަ ގޯލް ކާމިޔާބު ކުރުމަށް ފަހުގަ އޭގެ ފަހުން މެޗުގެ ކޮންޓްރޯލް މިއޮތީ މުޅިން ވެސް ނިއު ރޭޑިއަންޓް އަތުގައޭ ދެންނެވިދާނެ. ލައްޗޭ ވަރަށް ބާރަށް ފޮނުވާލި. މިފަހަރު އައިގޮތަށް އޭނަ ފޮނުވާލީ މާ ބޮޑަށް ބަލާލާފައެއް ނޫން ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ. ބޭކާރުވެގެން ދެން މި ރަނުގެ ފުރުސަތެއް ލީޑު އިތުރުކޮށްލަން. އެންމެ ފުރަތަމަ މެޗުގެ ނަތީޖާއެއް މި ނަތީޖާ ބަދަލުކޮށްލަން ލައްޗޭއަށް ވަރަށް ރަނގަޅު ފުރުސަތެއް ދެން ލިބިގެން ދިޔައީ. އަޅުގަނޑު ދަންނަވާނީ މި މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާ މަގާމަށް އެންމެ ކައިރިކުރާނެ ކުޅުންތެރިޔަކީ ލައްޗޭ. 15,000 ރުފިޔާގެ މަގާމެއް އެއީ. ފަހަތުން ފޮނުވާލި ބޯޅަ މޯޑޭ ލިބޭވަރެއް ނުވި. އޮއިއްޓޭ. އޮއިއްޓޭ ކައިރި ސިލާޗީ. އަދި އޮއިއްޓޭ. ގޯލާ ދިމާލަށް ފޮނުވާލި ބޯޅަ ސައިޑް ނެޓިންގަ ޖެހުނީ. އޮއިއްޓޭ ފޮނުވާލި ބޯޅައެއް. އަޅުގަނޑަށް ހީވަނީ ދެންމެއަކު އޭނަ ހުރަސް ނަގާދޭން މަސައްކަތް ކުރިނަމަ ފަހަރު ކާމިޔާބު ވުމުގެ ފުރުސަތު ބޮޑުވެގެން އެއީ. ދެ ކުޅުންތެރިން ބޯޅައިން އަރަން ތައްޔާރަށް ތިބި. ސަމްޕަތް. ސަމްޕަތް ވެސް މިހާރު އޭނަ މާކް ކުރާ ކުޅުންތެރިޔާ ފުދޭވަރަކަށް ދޫކޮށްލާ ބޯޅަ ކުޅެވޭތޯ ތަންކޮޅެއް މެދުތެރެއަށް ޖެހިލައިގެން ބޮޑަށް އުޅޭތީ މި ފެންނަނީ. އެހާވެސް ބޮޑަށް ނިއު ރޭޑިއަންޓްގެ ކޮންޓްރޯލް ދަށަށް ގޭމް މިއޮތީ ގޮއްސަ. ދޮންބެ. އަލީ އުމަރު. އަލީ އުމަރު ހޯދަން އުޅޭ ދެންމެ އެހެންނަމަވެސް ޔޫޓޭ ދިފާއުކޮށްފަ ބޯޅަ ވެލެންސިއާގެ ނިޒާމް. ނިޒާމް އަތުން ބޯޅަ ހޯދީ އައްޔަ. ބަލާ ނަޒީހަށް މެދުތެރެއަށް ފުދޭވަރަކަށް ހުސްކޮށް މިހިރީ. އަޒިޔާދު ވެސް ބޯޅަ ހިފައިގެން މި އަންނަނީ. ޝާހަށް ބޯޅަ ލިބުނު އޮފްސައިޑް. ނިއު ރޭޑިއަންޓްގެ ޝާހް އިސްމާއިލް މި މުބާރާތުގެ މިހާތަނަށް ދެ ގޯލް ކާމިޔާބު ކޮށްދީފައި. އެ ދެ ގޯލް ވެސް އައިސް ވަނީ މާޒިޔާ ދެކޮޅަށް ނިއު ރޭޑިއަންޓް ކުޅުނު މެޗުގަ. އެއްލު ވެލެންސިއާ. މޯޑޭ. ފަހަރު މޯޑޭ ހުރަސް ނަގާދިނުމުގެ ކުރިން ޔޫސޭ ބޯޅަ ކޯނަރަކަށް ބޭރުކޮށްލީ. މި ވެލެންސިއާގެ ނުވަވަނަ ކޯނަރ. ކޯނަރުތައް އަދަދަށް ބަލާއިރު އަދިވެސް ވެލެންސިއާ ކުރީގަ މިއުޅެނީ. ވެލެންސިއާގެ ނުވަ ކޯނަރ، ނިއު ރޭޑިއަންޓްގެ ހަ ކޯނަރ. މި މެޗްގެ 15 ވަނަ ކޯނަރ. މެޗުގެ 30 މިނެޓް ކުޅުން ނިމިގެން ގޮއްސަ ނިއު ރޭޑިއަންޓް 3، ވެލެންސިއާ 0. އަޅުގަނޑު ދަންނަވާނީ ބާކީ މިއޮތް 15 ވަރަކަށް މިނެޓް ތެރޭގަ ހަތަރު ގޯލް ޖަހާ މެޗުގެ ނަތީޖާ އަނބުރާ ނުވާނެ ކަމެއް ނޫނޭ، ވެދާނެ ކަމެކޭ. އެހެންނަމަވެސް އެއީ ވުމަށްވުރެ ނުވުން ކައިރީގަ އޮތް ކަމެކޭ. ނިއު ރޭޑިއަންޓްގެ ފެންވަރާ އަދި މިހާރު ކުޅަމުންދާ ކުޅުމާ އަދި ކުޅުމުގެ އޮއިވަރު ބަލާއިރު، މެޗެއްގެ ނަތީޖާ އަނބުރާލަން މާ ގިނަ ވަގުތަކެއް ނުނަގާނެ. 5 މިނެޓް ތެރޭގަވެސް ނަތީޖާ އަނބުރާލެވިދާނެ. އެހެންނަމަވެސް އެކަން ކުރުން އުނދަގޫ ކަމަކަށް ވާނެ. ފަހަރު ނިއު ރޭޑިއަންޓް ކޮމިތެރެ ފޮނުވާލި ބޯޅަ އަރަން ހުރީ ގުޑްޑާ، ގުޑްޑާ އެއްބައި ދެން ސަމްޕަތް ފޮނުވާލި ބޯޅަ. ސަމްޕަތަކީ މިދިޔަ މުބާރާތުގަ، މިދިޔަ އަހަރުގެ މުބާރާތުގަ އެއްވަނަ ކުޅުންތެރިޔާކަން ހޯދިއިރު، މެދުތެރެއަށް ކުޅަމުންދިޔަ ކުޅުންތެރިޔާ، ޕްލޭ މޭކަރެއް. އެހެންނަމަވެސް މިފަހަރު އަޅުގަނޑު މި ފެންނަނީ ފަހަތަށް ކުޅަމުން ދާތަން. ގައުމީ ޓީމުގަ އަޅުގަނޑުމެންނަށް ފުރަތަމަ އޭނަ މި ޕޮޒިޝަނަށް ކުޅަމުން ދާތީ ފެނުނީ. ގައުމީ ޓީމުގަ އޭނަ އެ ޕޮޒިޝަނަށް ލުމުން ފުދޭވަރަކަށް ގިނަ ބަޔަކު އެކަމާ ސުވާލުކޮށް ހެދި. އެހެންނަމަވެސް އަޅުގަނޑަށް ހީވަނީ ކްލަބުގަވެސް އޭނަ އެ ޕޮޒިޝަނަށް ލުމުން އެ ސުވާލުތަކުގެ ޖަވާބު ކޮންމެވެސް ވަރަކަށް ލިބިއްޖެ. ވެލެންސިއާ ކުޅުންތެރިޔަކު ބަދަލުކުރަން އުޅޭ ކަމުގެ ނިޝާންވެސް މިހާރު ފެންނަމުން ދަނީ. ފަހަރު ކުރިއަށް ފޮނުވާލިއިރު ވެލެންސިއާ ކުޅުންތެރިޔާ އޮފްސައިޑް. ވެލެންސިއާ ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ. ފައިބަނީ މުހައްމަދު ނިޒާމް، ޖާޒީ ނަމްބަރު 2. ބަދަލުގަ ކުޅެން މި ނުކުންނަނީ ޖާޒީ ނަމްބަރު 7. އެއީ މުހައްމަދު ހަލީމް ޖަޑާ. ޖަޑާ ސިލްސިލާގެ ފުރަތަމަ ބޯޅު މުހައްމަދު ހަލީމަކީ. ޖަޑާ. ބޭރުން ކުޅެ ދެވަނަ ފަހަރު ބޯޅަ ލިބޭވަރެއް ނުވޭ. އެއްލުން ނިއު ރޭޑިއަންޓަށް. ޖަޑާ ފެމިލީ މީ ރާއްޖޭ ފުޓްބޯޅަ ވަރަށް މަޝްހޫރު ފެމިލީއެއް. ތިން ބޭން ތަފާތު ތިން ޓީމަށް މިހާރު ކުޅަމުން ދަނީ. އަސަދް. ޝިލާޗީ. އަސަދަށް. އަސަދު މިހާރު އެންމެ މަތިން ހެޑިން ހަދާ ރާއްޖޭގެ މިޑްފީލްޑް ކަމަށް ފާހަގަކުރެވިފައި. އަދި އުމަރު. އަކަސް ނިޒާމް. އެތެރެ ސިލާޗީ. ޓަޗެ. ބޯޅަ ހޯދި. ޓަޗެ ބޯޅަ ހިނގާ ތެރޭގަ މިފަހަރު ވެލެންސިއާ ކުޅުންތެރިޔާ ގޮސް ހެދިފަ. ވެލެންސިއާގެ އަސަދް އަބްދުލް ޣަނީ. އަސަދަކީ އެންމެ ފުރަތަމަ ޔޫތުން ފެނުނު ކުޅުންތެރިއެއް. އޭގެ ފަހުން ވެލެންސިއާ ބަދަލުވެފައި ވެލެންސިއާ މުހިއްމު އެއް ކުޅުންތެރިންގެ ތެރޭގަ ތިބެން އައިސް ވަނީ. މިދިޔަ ސީޒަނަށް ޚާއްޞަކޮށް އޭނަ ކުޅަމުން ފާހަގަކުރެވިގެން ދިޔަ. ނާޒިމް. އޮއްޗެ. އެންމެ އަދި އުމަރު ބޯޅަ ހޯދަމުން ތެރޭގަ އޭނަ ގޮސް ހެދިފަ. އޮއްޗެ ހޯދަމުން ޖެހުމެއް މި. ކުރީގަ. ނާޒިމް، އަނެއްކާވެސް ނާޒިމަށް. ޖަޑާ. އަސަދް. ސިރާޖީ، ސިރާޖީ. ދެން މިއަކު މަޑުކޮށްލާ ހުރި ނުވޭ. ކުރީ ބޯޅަ ލިބުނު އަނެއްކާވެސް ޖަޑާ. މޯޑޭ. ޝަމީމް. ބޭރުން ކުޅީ ނާޒިމް. ޝާ. އަދި ޝާ. ޖައްސާލި. ސަމްޕަތަށް. ސަމްޕަތް. އާމިރް. އާމިރަކީ ވެލެންސިއާގެ އެންމެ ދުވަސްވީ އެންމެ ތަޖުރިބާކާރު ކުޅުންތެރިޔާ. އެންމެ ފުރަތަމަ ވެލެންސިއާ ފުޓްބޯޅައިގެ ތައްޓެއް ލިބުނު ފަހަރު އެއީ ފުރަތަމަ އެފްއޭ ކަޕް. އެ ފަހަރުގެ ފައިނަލްގައި އެ މުބާރާތުގައި ވެސް އާމިރު ކުޅުނު. އެހެންކަމުން އޭނަގެ ސީނިއާކަން ހަމައެކަނި އެ ނަތީޖާ ފެނިގެންދާނެ. އަނެއްކާވެސް ވެލެންސިއާ ހަމަލާއެއް. ފޮނުވާލި ބޯޅަ ފާރު ސިރާޖް ކީޕަރ. މި ފަހަރު ވެސް މޯޑޭ ފޮނުވާލި ބޯޅަ. މޯޑޭ ދެވަނަ ފުރުސަތު. ކުރިން ދެންނެވިހެން ވެލެންސިއާ ފުރުސަތު ނުލިބެނީއެއް ނޫން ހަމަ. ދާދި ހަމަހަމަޔަށް ވެލެންސިއާ ފުރުސަތު ލިބެމުން އަންނަނީ. އެކަމަކު ނިންމާލުމުގެ މައްސަލަ ވެލެންސިއާ ކުރިން ފެނި. ޖަޑާ. އަދިވެސް ޖަޑާ. ޖަޑާ ބޯޅަ ހިފަން ތެރޭގަ ލުންޑާ. ނުކުތެއް ޖެހުން ދީފަ އޮތީ ވެލެންސިއާ. ނިއު ކުޅުންތެރިޔަކު ބަދަލުކުރީ. ކުޅެން މި ނުކުތީ ޖާޒީ ނަންބަރު 3 އެއީ މުހައްމަދު ރަމީޒް. ނިއު ރޭޑިއަންޓް ބަދަލުކުރި ކުޅުންތެރިޔަކީ 8 ނަންބަރު އަލީ ޝަމީމް. ވެލެންސިއާ ލިބިފައި ޖެހުން. ނިޒާމް ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ ފާރު އަތުގަ ޖައްސާފަ ބޭރުކޮށްލި ކޯނަރެއް. މީ ވެލެންސިއާގެ 10 ވަނަ ކޯނަރު. ކޯނަރަކުން ކަމެއް ވާނަމަ އެހާ އަދަދަށް ކޯނަރ ވެލެންސިއާ ލިބިއްޖެ. ވެލެންސިއާ ފުރަތަމަ މެޗުގަ ލިބުނު ކޯނަރުތަކުގެ ތެރެއިން ދެ ކޯނަރ ބޭނުންކޮށް ދެ ގޯލް ޖެހި. އެ ފަހުން ލިބުނު ކޯނަރ ބޭނުން ނުކުރޭ އެއްވެސް މެޗެއްގަ. މަރޭ. މިފަހަރު ރަމީ ނަގަން އުޅުމުގެ ތެރޭގައި އެބަ ކުރީގަ ވެލެންސިއާ ކުޅުންތެރިޔާ ބޯޅަ ދިމާއަށް ފޮނުވާލި. މިފަހަރު ވެސް ބޯޅަ ސީދާ ވާގޮތެއް ނުވި. މިފަހަރު ވެސް މޯޑޭ. ދެން ފޮނުވާލި ހަމަލާގެ ރިޕްލޭ. މިހިސާބުން ނިއުގެ ކުޅުންތެރިޔަކު ބަދަލުކުރަނީ. ފައިބަނީ ޝާހު އިސްމާއިލް ބަދަލުކޮށް ކުޅެން ނުކުތީ އާދަމް ފަސީހް. ފަސީހަކީ މި މުބާރާތުގަ ވެލެންސިއާ ކުޅެން ގޯލެއް ކާމިޔާބު ކޮށްދީފައިވާ ކުޅުންތެރިއެއް. އެއީ ދެ ޓީމް އެންމެ ފުރަތަމަ ބައްދަލުކުރި މެޗުގަ. އެ މެޗުގަ ނިއުގެ ތިންވަނަ ގޯލް ކާމިޔާބު ކޮށްދީފައިވަނީ ފަސީހް. އާމިރް. އޭނާ އަޅުގަނޑު ހިތަށް އަރާ ވެލެންސިއާގެ ފަހަތުގެ މި ކުޅުންތެރިން ޕާފޯމް ކުރާ ގޮތަށް ބަލާއިރު، ވެލެންސިއާގެ ބެންޗުން އެންމެ ހިތްހަމަޖެހޭ ގޮތަށް ބައެއް ނުވަތަ ހިތްހަމަނުޖެހޭ ކަމަށް ދިޔަ. އަނެއްކާ ލައްޗޭ މިދާރު ހުސްކޮށް ލައްޗޭ އަބްދުލް ހަސަން. އަނެއްކާ އަދިވެސް ލައްޗޭ. ފަހަރު ފަސީހް. ލައްޗޭ ވަރަށް ބާރަށް ތަންކޮޅެއް މަތިވި. ވެލެންސިއާގެ ފަހަތަށް ކުޅޭ ކުޅުންތެރިން ޕާފޯމް ކުރާ ގޮތަށް ބަލާއިރު، އެންމެ ހިތްހަމަޖެހޭ ގޮތަށް ބައެއް ޕާފޯމް ކުރަނީ. ބެންޗަށް ނުކަމަށް ޖަހާ ބަދަލެއް ގެންނާނެ ހަމަ ފުރުސަތެއް ނެތީ ހެއްޔޭ؟ އެތަން ފޫބެއްދޭނެ ކުޅުންތެރިން ބެންޗުގަ ނެތީ ހެއްޔޭ؟ އިމާދު، އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރަނީ ވެލެންސިއާގެ ބެންޗުގަ އަޅުގަނޑު ބުނާނީ ހަމަ ގާތްގަނޑަކަށް މިހާރު ނިއު ރޭޑިއަންޓް ޓީމުގެ ސްޓްރައިކަރުންނަށް ކުޅޭ މީހުން ނެގޭ ފެންވަރުގެ ޑިފެންޑަރުންނެއް ނެތޭ މިވަގުތު. އެ ގާތްގަނޑަކަށް ވެލެންސިއާ ބެންޗުން މި ފެންނަނީ ވަރަށް އާ ކުޅުންތެރިންތަކެއް. އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް މީގެ ދެތިން ހަތަރު އަހަރު ކުޅެފަ ތިބި ހުރިހާ ކުޅުންތެރިން މި ތިބި ދަނޑަށް އައިސް. އޭގެ މާނައަކީ ވެލެންސިއާގެ ނިސްބަތުން ޓީމް ލިސްޓުގަ ކުޅުންތެރިންގެ އަދަދު މަދުވެފަ ރަނގަޅު ކުޅުންތެރިން ނެތީއޭ. ހަގީގަތުގަ މި ވެލެންސިއާ ޓީމު ލާސްޓް ޑިފެންޑަރު މިކުޅޭ އާމިރު. އޭނަވެސް އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެކޭ. އެހެންނަމަވެސް ދޭތެރެ ދޭތެރެ މެދުކެނޑި އެއް ކުލަބުން އަނެއް ކުލަބަށް މިހެން ގޮސް ވަރަށް މިހެން ފަނޑުކޮށް އުޅެލާފަ އައިސް ގާތްގަނޑަކަށް ވެލެންސިއާ ޓީމުގަ މިހާރު ދެ އަހަރެއް ވަރު ވެއްޖެ ކުޅޭތާ. އެހެންނަމަވެސް އޭނައަކީ މި ފެންވަރުގެ ބޯޅައިގަ އަޅުގަނޑު ހަމަ ނުބުނާނަން ގާތްގަނޑަކީ އޭނައަކީ މުޅި މުބާރާތުގަ ފިޓުކޮށް ކުޅެވޭނެ ކުޅުންތެރިއެކޭ. އެހެނެއް ނޫން، ހާލަކުން މެޗެއްގަ މިހެން މޮޅަށް ކުޅެލަފާނެ. އެހެންނަމަވެސް ބޮޑު ސީޒަނެއް ދާއިރު އަޅުގަނޑު ބުނާނީ އޭނައަކީ އެ ފެންވަރުގެ މީހެއް ނޫނޭ ކުޅޭކަށް. އެއް ފެންވަރެއްގަ ހުރިހާ މެޗެއް ކުޅެން ދަތިވާނެ. ދަޑާ. މޮޑޭ. ރާސިލަކަށް ފޭވަރުނުވި. އާމިރު. ނާޒިމް. އަސަދު ބޯޅަ ހޯދި. ނިޒާމް. ބޯޅަ ވިން ކުރީ އަޒީމް. އަބްދުލް ހަސަން. ނަޒީހް. ނަޒީހެއް ނޫން، ފަސީހް. ފަސީހް ފައިގަ ޖެހި ފަހަރު ބޭރަށް ދިޔަ. ނިއު ރޭޑިއަންޓުގެ އާދަމް ފަސީހް ވަރަށް ޒުވާން ހުނަރުވެރި ކުޅުންތެރިއެއް. މިދިޔަ ސީޒަންގަ ވެސް ނިއުއަށް ކުޅެފަވޭ. އަދި މުހިއްމު ގޯލްތަކެއް ވެސް ކާމިޔާބު ކޮށްދީފަވޭ. ސަމްޕަތް ބޯޅަ ޖަހަން އުޅުމުގެ ތެރޭގަ ވެލެންސިއާގެ ކުޅުންތެރިއަކަށް ގޯސް ހެދިފަ. ރަމީ. މުހައްމަދު ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރުވި. ކުޅުންތެރިއަކަށް ނުލިބޭ ލުން ވެލެންސިއާ. މިހާރު ކުރިއަށް މިދަނީ ދެވަނަ ހާފްގެ 41 ވަނަ މިނެޓްގެ ކުޅުން. ނިއު ރޭޑިއަންޓް 3، ވެލެންސިއާ 0. އަދި އެހެންކަމުން މި ނަތީޖާއަކީ އަނެއްކޮޅަށް އެނބުރުން މިހާރު މާ ގާތް ނަތީޖާއެއް ކަމުގަ އަޅުގަނޑަކަށް ލަފައެއް ނުކުރޭ. ހަމަގައިމުވެސް ކުޅުމުގެ އޮއިވަރަށް ބަލާއިރު ވެލެންސިއާ ފުރުސަތުތަކެއް ފުދޭވަރަކަށް ގިނައިން ލިބިގެން ހިނގައްޖެ. އަދި ނިއުއަށް ހަމައެކަނި ތިން ފުރުސަތެއް ނޫން ލިބުނީކީ، އެއަށްވުރެ މާ ގިނަ ފުރުސަތު ލިބިގެން ހިނގައްޖެ. ނަތީޖާ އިތުރު ކުރަން ވެސް. އެހެންނަމަވެސް ނިއު ވެސް މިއޮތީ ތިން ގޯލް ކާމިޔާބު ކުރެވިފަ. މީ ފަސްވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތަށި ނިއު ރޭޑިއަންޓް ވިދިވިދިގެން ދެފަހަރު ހޯދުމަށް ފުދޭވަރަކަށްވުރެ ވެސް ރަނގަޅު ސްކޯއެކޭ ދަންނަވަން ޖެހެނީ އިތުރު ގޯލެއް ކާމިޔާބު ނުކުރެވުނަސް ވެސް. އަސަދް. އަދި އަސަދް. ދަޑާ. މިފަހަރު ނިއު ރޭޑިއަންޓް ކުޅުންތެރިއަކަށް ގޯސް ހެދިފަ. ފަސީހް ކުރި ފޮނުވާލި ބޯޅަ. އާމިރު. ލުއްޑާ. ދައްކާލި ބޯޅަ މަރޭ. ލުއްޑާ ހޯދި. ލުއްޑާއަކަށް ނުލިބުނު އެތަނުން މަރޭ. އަދިވެސް މަރޭ. ނާހިދު އައިސް ދިފާއުކޮށްފަ ބޭރުކޮށްލި. ވެލެންސިއާގެ ތޮއްޑޫ ނިޒާމް. ވެލެންސިއާގެ އެންމެ މަޝްހޫރު ދެ ކުޅުންތެރިންގެ ތެރޭގަ ހިމެނޭ ކުޅުންތެރިއެއް ނިޒާމް. ކެޕްޓަން ބޭންޑް މި ކުޅެނީ. އާންމުގޮތެއްގަ ޓީމުގެ ވައިސް ކެޕްޓަން. ކެޕްޓަނަކީ ބިންމާ އަބްދުﷲ ވަހީދު. އޭނަ އަނިޔާވެފަ ހުރި ސަބަބުން ފައިނަލްގަ ނުކުޅެވެނީ. ނާޒިމް. ކުރިއަށް ފޮނުވާލި ބޯޅަ ލިބޭ ހިސާބުގަ ވެލެންސިއާގެ ވެސް ކުޅުންތެރިޔަކު ނެތް. ވާދަކުރި ކީޕަރު ރަމީޒް. ކުރީގެ ހީނަ ފާހަގަކުރި ފަދައިން ވެލެންސިއާގެ ކުރިއަށް ކުޅެމުންދާތީ މި ފެންނަނީ އަލީ އުމަރާއެކު މޯޑޭ. އޭނައަކީ ޑިފެންސް ކުޅުންތެރިއެއް. އަޅުގަނޑު ނުދެކެން ހަމަ ގައިމުވެސް މީގެ ކުރިން އޭނަ ފޯވާޑް ކުޅެމުން އައި ތަނެއް. މީ ވެލެންސިއާގެ ކޯޗް ލާސް ލޯކިސް. ދަޑާ ގޯލާ ދިމާލަށް ފޮނުވާލި، އޭނަ އޮފްސައިޑް ވެގެން ރެފްރީ ކަށިގަނޑު ފުންފަ ވަނިކޮށް ދެފަހަރު އޭނަ ގޯލާ ދިމާލަށް ފޮނުވާލި. ވެލެންސިއާގެ ކޯޗް ލާސް ލޯކިސްއަކީ މިގޮތަށް ޑިފެންސް ކުޅުންތެރިން ކުރިއަށް ލުމުގެ އާދަ ފުދޭވަރަށް ގެންގުޅޭ ކުޅުންތެރިކަމަށް ދަންނަވަން ޖެހެނީ. މި މުބާރާތުގެ ނިއު ރޭޑިއަންޓާ ފުރަތަމަ ކުޅުނު މެޗުގަ 4-0ކުން ބަލިވި މެޗުގަ ވެސް ޑިފެންސް ކުޅުންތެރިޔާ ސޮބާ ކުރިއަށްލައިގެން އޭނަ ކުޅުނު. އެ ތަޖުރިބާ ވެސް މާ ރަނގަޅު ތަޖުރިބާއަކަށް ނުވި. މުހައްމަދު ހަލީމް، ނާހިދް، އަނެއްކާވެސް އަސަދް. ކުރިއަށް ފޮނުވާ ފުދޭވަރަކަށް ހުސްކޮށް ނިޒާމް މިހިރީ. އެހެންނަމަވެސް ނިއުގެ ކުޅުންތެރިން ފަހަތަށް ފޭބި. އަދިވެސް ނިޒާމް ވަރަށް ބާރަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ރަމީޒް އަތުގަ ޖައްސާ ބޭރުކޮށްލި. ވަރަށް ރަނގަޅަށް ދެންމެ ނިޒާމް ފޮނުވާލި ހަމަލާ. ރަމީޒް ވެސް ހަމަ އެހާ ހުޝިޔާރު. ވަރަށް ރަނގަޅު ފޯމެއްގަ ރަމީޒް ވެސް މިހިރީ. ހަމަގައިމުވެސް ފުރަތަމަ ހާފުގަ ފޮނުވާލި ހަމަލާ، ދެންމެ ފޮނުވާލި ހަމަލާ ސޭވް ދައްކާދެނީ ވަރަށް ރަނގަޅު ފޯމެއްގަ ހުރިކަން. އާމިރު. އެންމެ ފަހަތަށް ކުޅެ ކުޅުންތެރިޔާ ކުރިއަށް އަރާ މިދަނީ. އޮންނާނެ ބޯޅަ މުހައްމަދު ރަމީޒް. ފަސޭހަ. ފަސޭހަ ތެރޭގަ އޮއިއްޓޭ. ފަހަތުން އައިސް އަސަދް. ބޯޅަ ދުވެ ހޯދާ. މޯޑޭ، މޯޑޭ އޮފްސައިޑް. އަސަދް. ނިޒާމް، ނިޒާމް ކާރީގަ ނާހިދް. ދެސް ނިޒާމް. ފާރު ނިޒާމް ފޮނުވާލި ބޯޅަ ގޯލާ ސީދާ ވަގުތު ވިސްނުވި. މާ ބާރެއް ވިސްނުވި. ލޭކުނު ކޮޅުން ބޭރަށް. ނިއު ގޯލް ކުރިމަތިން ޖެހުނީ. ނިއުގެ ކުޅުންތެރިޔަކު އަނެއްކާވެސް ބަދަލުކުރަން އުޅޭ ކަމުގެ ނިޝާން ފެންނަމުންދަނީ. 33 ނަމްބަރު ޖޯޒީ ކުޅުން އާމިރު މި މުބާރާތުގަ މި މެޗުގަ ހާއްސަކޮށް ދެ ގޯލް ކާމިޔާބު ކޮށްދިން އާމިރު ބޭލުމަށް ފަހުގަ ކުޅެން މި ނުކުންނަނީ 22 ނަމްބަރު އަލީ ހަލީމް. އޭނައަކީ ވެލެންސިއާގެ 7 ނަމްބަރު ޖޯޒީގަ މިހާރު ކުޅަމުން މިދާ މުހައްމަދު ހަލީމުގެ ކޮއްކޮ. ޖަޑާ ސިލްސިލާގެ ތިންވަނަ ބޯޅަ. ކީޕަރ ރަމީޒް. ފުރަތަމަ ވިކްޓަރީއަށް ކުޅެފަ ދޯ؟ އަލީ ހަލީމް އެންމެ ފުރަތަމަ ފެނުނީ އަޅުގަނޑުމެންނަށް ވިކްޓަރީ ސްޕޯޓްސް ކްލަބުން. އޭގެ ފަހުން މިދިޔަ ސީޒަނުގަ އޭނަ ފެނުނީ ނިއު ލެގޫންސުން. ފެނިފަ އަނެއްކާވެސް މި ސީޒަނުގަ މި ފެންނަނީ ނިއު ރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުން. އޭނަ ކެރިއަރ މާ ދިގެއް ނޫނޭ ދަންނަވަން ޖެހެނީ. މި ފެންވަރުގަ ކުޅޭ ތަންމެވީ އަދި 3 އަހަރު، 3 އަހަރުގެ ތެރޭގަ އަޅުގަނޑުމެން ފެނުނީ ތަފާތު ތިން ކްލަބަކުން. މިއަދު ފަހަރެއްގަ ވެދާނެ ނޫންތޯ އޭތި މި ހިސާބަކަށް ޕްރޮމޯޝަނަކަށް އޭތި އައުން ވެސް. މިސާލަކަށް ނިއު ރެޑް ކަހަލަ ވަރުގަދަ ޓީމަކަށް އޭނަޔަށް ފުރަތަމައިނު ވިކްޓަރީން ކުޅެފަ ނިއު ލެގޫންސަށް ގޮއްސަ އަނެއްކާ އެތަނަށް މޮޅު ޓީމަކަށް ދާން ފުރުސަތު ލިބިއްޖެ ފަހަރެއްގަ މީގެ މުސްތަގުބަލް އަލިކަމަށް ވެސް ފަހަރެއްގަ ބަލަން ޖެހިދާނެ ނޫންތޯ؟ މިއަދު ކީކޭތޯ މިކަމާ ދޭތެރޭ؟ ވެދާނެ ކޮންމެއަކަސް މި ކުޅުންތެރިންގެ ތެރޭގަ މިކަހަލަ ކޮމްޕިޓިޝަން ވެސް ނުވަތަ ވާދަވެރިކަން ވެސް ފުދޭވަރަކަށް ބޮޑު. ބޮޑު ޓީމެއްގަ، ގަދަ ޓީމެއްގަ ހުރުމަކީ އެ ކުޅުންތެރިޔާގެ ހުނަރު ވެސް އިތުރު ކުރުމަށް ލިބޭ ފުރުސަތެއް ކަމުގަ ބަލަން. ދެން ބައެއް ފަހަރު ކުޅުންތެރިން މިހެން އެއް ކުލަބުން އަނެއް ކުލަބަށް ބަދަލުވާއިރު، ބައެއް ކުލަބްތަކުގަ އެ މަގާމްތަކަށް ވިސްނާފަ، މިސާލަކަށް ބަލިއްޔާމު އެތަނަށް ރަނގަޅު ކުޅުންތެރިން ހޯދަން ނޫނިއްޔާ މިކަހަލަ ގޮތަކަށް އެބަ ގެންދޭ. ނޫނީވިއްޔާ ރާއްޖޭގެ ބައެއް ފަހަރު އެބަ ގެންދޭ ވަކި ކުލަބަކަށް މިވެނި މީހަކު ހުރެފިއްޔާ އެ ޓީމަށް ކުރާ ފައިދާ އެތަނަށް ބޮޑަށް މިކޮޅަށް ގެނެއްސަ އެކަހަލަ ގޮތަކަށް ބަދަލު ކުރަމުން އެބަދޭ. މީގެ ތަފާތު ގޮތްތަކަކަށް ކުލަބުން އެއް ކުލަބުން އަނެއް ކުލަބަށް ކުޅުންތެރިން ބަދަލުވާ ގޮތް މި ރާއްޖޭގަ މި އޮންނާނެ. މިހިސާބުން ނިއު ރޭޑިއަންޓް އަދި ވެލެންސިއާ ބައްދަލުކުރި ފައިނަލް މެޗް 3-0ން ނިއު ރޭޑިއަންޓް ކާމިޔާބުކޮށްގެން ނިމުނީ. ނިއު ރޭޑިއަންޓް ފައިނަލް މެޗް ކާމިޔާބު ކުރުމުން ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތަށި ނިއު ރޭޑިއަންޓަށް ދިފާއު ކުރެވުނީ. މިދިޔަ ސީޒަންގައި ވެސް މި މުބާރާތުގެ ތަށި ހޯދާފައިވަނީ ނިއު ރޭޑިއަންޓް. އެކަމުގައި ފައިނަލްގަ ވިކްޓަރީއާ ބައްދަލުކޮށް މޮޅުވެގެން މިފަހަރު ނުވަތަ ދެވަނަ ފަހަރު ނިއު ރޭޑިއަންޓް މި ތަށި ހޯދީ ފުރަތަމަ 3 އަހަރު މި ތަށި ހޯދާ މިލްކޮށްފައިވާ ކްލަބް ވެލެންސިއާ ވާދަކޮށް މޮޅުވެގެން ފުދޭވަރަކަށް ތަފާތު ބޮޑު ނަތީޖާއަކުން 3-0. މިފަހަރު ރާއްޖޭގެ މިހާރު އޮތް ބޮޑު ދެ ބާރު ކަމުގަ ބެލެވޭ ނިއު ރޭޑިއަންޓް އަދި ވެލެންސިއާގެ ދެ ކުރިމަތިލުން ވެސް ނިއު ރޭޑިއަންޓް ކޮޅަށް މި ނިމިގެން ދިޔައީ ތަފާތު ބޮޑުކޮށްނޭ ދަންނަވަން ޖެހެނީ. ވެލެންސިއާ ކޮޅަށް މި ދެ ކުރިމަތިލުމުގަ ނިއު ރޭޑިއަންޓް ހަތް ގޯލް ވައްދާލިއިރު ވެލެންސިއާ އެންމެ ގޯލެއް ވެސް ކާމިޔާބު ނުކުރޭ. އަޅުގަނޑު ދަންނަވާނީ މީ ނަތީޖާ ބަލާ ފުދޭވަރަކަށް ތަފާތު ބޮޑު ނަތީޖާއެކޭ. އެހެންނަމަވެސް ކުޅުމުގެ ވަކި ހިސާބަކުން ކޮންމެ ފަހަރަކުވެސް ގޯލް ކާމިޔާބު ކުރަން ފެށީމަ ނިއު ރޭޑިއަންޓްގެ ކޮންޓްރޯލް ދަށަށް މެޗު އަންނަނީ. އެހެންނަމަވެސް އޭގެ ކުރިން ވެލެންސިއާ ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެ ހަމަ ފުރުސަތު ހޯދާ. ފަހަރެއްގަ މި ނިންމުމުގެ މައްސަލައާ ގުޅިގެން ނުނިންމުމުން ވެލެންސިއާގެ ކުޅުން ހީނަރުވަނީ ކަމަށް ވެދާނެ ނުވަތަ ނިއު ރޭޑިއަންޓް ލިބިފަ ތަޖުރިބާ އޭގެ މައްޗަށް ކުރަނީ ކަމަށް ވެސް ވެދާނެ. ކޮންމެއަކަސް ސީނާ ކުރީގަ ފާހަގަކުރި ފަދައިން މީގެ ތަފާތަކީ ހަމައެކަނި ތަޖުރިބާ. މީގެ އިމާދު ގާތްގަނޑަކަށް މެޗް ބަލާއިރު އަޅުގަނޑަށް ހަމަ ގާތްގަނޑަކަށް ވެލެންސިއާ ޓީމަށް ފުދޭވަރަކަށް ވަން ޓޫ ގާތްގަނޑަކަށް ހައެއް ޗާންސް ގޯލަށް ޖަހަން އޯޕަންކޮށް އެބަ އިނދޭ. ހަމަ އެގޮތަށް ހަމަ އެބަ އިނދޭ ނިއު ރޭޑިއަންޓަށް ހަމަ ހައެއް ޗާންސް ދީފަ. އޭގެ އިތުރުން އަނެއްކާ މި އިންނަނީ ތިން ލަނޑު ސްކޯ ކޮށްފަ. އޭގެ މާނައަކީ ގާތްގަނޑަކަށް ނިއު ރޭޑިއަންޓަށް ނުވަ ވަރަކަށް ޗާންސް ލިބުނީއޭ މީގެ ސްކޯ ކުރަން. އެގޮތަށް ހަމަ ވެލެންސިއާ އެބަ އިނދޭ ސްކޯ ކުރަން ގާތްގަނޑަކަށް ހައެއް ޗާންސް ލިބިފަ. މީގަ އަޅުގަނޑު ބުނާނީ ވެލެންސިއާ މީގެ ފުރަތަމަ ޗާންސްތަކުގެ ބޭނުން ފުރަތަމަ ހިފުނު ނަމަ، 1-0ކުން ލީޑެއް ލިބުނު ނަމަ، ނިއު ރޭޑިއަންޓް މިސާލަކަށް 3-0ކަށް އަންނާކަށް ނުޖެހޭނެ. އެކަހަލަ ގޮތްތަކެއް މީގަ ގިނަ މެޗްތަކުގަ ދިމާވަމުން މިދަނީ. ބައެއް ފަހަރު ނަސީބު ދަށްވާ ފަހަރާ، ބައެއް ފަހަރު ނަސީބު ގަދަވާ ފަހަރާ، އަނެއް ބައި ފަހަރަށް ގޯލް ސްކޯ ކުރަން ވަރަށް ރަނގަޅު ޗާންސް ލިބި ގެއްލޭ ފަހަރާ، ބައެއް ފަހަރު ވަރަށް އުނދަގޫ އެއްޗެއް ޖަހާ ވައްދާލާ ކަހަލަ. މިކަހަލަ ވަރަށް ގިނަ ގޮތްތަކެކޭ މި 90 މިނެޓް ތެރޭގަ މި ދިމާވަނީ. ކޮންމެ މެޗެއްގަސް މި ދިމާވަނީ ތަފާތު ގިނަ ކަންތައްތަކެކޭ 90 މިނެޓް ތެރޭގަ. އެކަހަލަ ގޮތަކުންނޭ މިއަދު މި ނިއުރޭޑިއަންޓް ތިނެއް ސުމަކުން މި މެޗް ކާމިޔާބު ކޮށްލީ. ހަގީގަތުގަ އަޅުގަނޑު ބުނާނީ ނިއުރޭޑިއަންޓުގެ މިޑްފީލްޑް ވަރަށް ބޮޑު ތަނެއް، ހާއްސަކޮށް ނަޒީފާ ލައްޗޭ އަޅުގަނޑު ފާހަގަކުރަން. އެދެމީހުންގެ ހިއްސާ މީގެ މޮޅުވުމުގެ ވަރަށް ބޮޑުކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހޭ. ދެން އަޅުގަނޑު މީގަ ވެލެންސިއާ ޓީމަށް ބަލާއިރު އަޅުގަނޑު ބުނާނީ ހަމަ ގާތްގަނޑަކަށް ދެ ސްޓްރައިކަރުން، މިސާލަކަށް ތޮއްޑުއާ އަލީ އުމަރާ އެކަންޏެއް މީގަ މިތިބީ ކީ ޕްލޭޔަރުން ގޮތުގަ. ހަގީގަތުގަ މިޑްފީލްޑް ޕްލޭޔަރުންނެއް ނޫނީ ފޯވަޑުންނަށް ސަޕްލައި ކޮށްދޭނެ ކުޅުންތެރިން ތަކެއް ވެލެންސިއާ ޓީމަކު ނެތޭ މީގަ. އެހެން ނަމަވެސް އަޅުގަނޑު މިސާލަކަށް މޭން މާކަރުން ކުޅޭ ނާޒިމް ނޫނީ އަބްދުﷲ ހަސަން އަޅުގަނޑު ނަގާނަ ފުދޭވަރަކަށް ރަނގަޅު ދެ ކުޅުންތެރިން ގޮތުގަ. މިއަދުވެސް ހަގީގަތުގަ އެ ދެމީހުންގެ ޑިއުޓީ ވަރަށް ރަނގަޅަށް އަދާކޮށްފި އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް. އެހެންނަމަވެސް މީގަ މިޑްފީލްޑްގެ ރޯލް އަޅުގަނޑު ބުނާނީ ހަމަ ގާތްގަނޑަކަށް ނުވެސް ނެތޭ. އެއީ ހަގީގަތުގަ ލައްޗޭ ނަޒީފް ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑު ފެންނަނީ އާންމު ގޮތެއްގަ ހަމަ ހުސްކޮށް ކުޅެމުން ގެންދާތަން. އެ ގިނަ ފަހަރަށް މިހެން އެޓޭކިންއަށް ދާއިރު ނިއުރޭޑިއަންޓުގެ ވަރަށް ގިނަ އަދަދެއްގެ ކުޅުންތެރިން ތަކެއް ހަމަލާގަ ބައިވެރިވާ ތަން އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ. އެއީ އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް ހަމަ ނިއުރޭޑިއަންޓަށް ލިބި ހުންނަ ވަރަށް ބޮޑު ކާމިޔާބެކޭ މިޑްފީލްޑް ފުދޭވަރަކަށް ވަރުގަދަ ވުން އެއީ. އެއާ ޚިލާފަށް ވެލެންސިއާގެ ސައިޑަށް ކުޅޭ ކުޅުންތެރިން ތެރޭގަ މިއަދު ކުޅެމުން ގެންދިޔަ މަރޭއާ ޗިލާޗީއާ، އެހެންނަމަވެސް ޗިލާޗީ މަރޭ އެމީހުންގެ އެޓޭކިން ރޯލް އަޅުގަނޑު ބުނާނީ ހަމަ ފުދޭވަރަކަށްވުރެ މާބޮޑަށް ދަށްކޮށް އިނީ. ހަގީގަތުގަ ފައިނަލް މެޗެއް ކަހަލަ އެއްޗެއްގަ މޮޅުވާން ބަޔަކު މަސައްކަތް ކުރާ ދެމީހުންގެ އެޓޭކިން ރޯލް އިނީ ވަރަށް ދަށްކޮށް. އެއާ ޚިލާފަށް ނިއުރޭޑިއަންޓުގެ އައްޔަ ލުއްޑަ އަޅުގަނޑު ބުނާނީ އައްޔަ މިހާރަކަށް އައިސް ކުޅޭ މެޗްތަކު ތެރެއިން މި މެޗަކީ އަޅުގަނޑު ނަގާނީ ހަމަ ވަރަށް ރަނގަޅަށް ކުޅެފި މެޗެއް ކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހޭނެ އައްޔަ. އެ ގާތްގަނޑަކަށް މި މުބާރާތުގަސް ދެ މެޗެއް ވަރު ކުޅެފި. އެއާ ޚިލާފަށް މިދިޔަ އަހަރުވެސް ބައެއް މެޗްތަކުން މިހެން މަދުމަދުން ނަމަވެސް ފެންނަމުން ދަނީ. އެހެންނަމަވެސް އަޅުގަނޑު ބުނާނީ އައްޔަގެ ކުރިއެރުން މިއޮތީ ވަރަށް ބޮޑުތަން ރަނގަޅުކޮށްފައި އައްޔަ. އަޅުގަނޑު ބުނާނީ ފުދޭވަރަކަށް މި ސީޒަނުގެ ފަރުވާ ބަހައްޓާފައި އަދިވެސް އިތުރަށް އައްޔަ މޮޅުވާނެ ޖާގަ އެބައޮތޭ. އޭގެ ބަދަލުގަ ލުއްޑާ އަޅުގަނޑު ނަގާނީ ހަމަ ގާތްގަނޑަކަށް އޭނައަކީ އެފަރާތަށް ކުޅޭ އެންމެ އެކްސްޕީރިއަންސް ކުޅުންތެރިޔާ މިވަގުތު ރާއްޖޭގަ ހުރި. ގާތްގަނޑަކަށް ހުރާގެ އެއް ސީޒަން ނޫނީ ބަނޑޮހުގަ އެއް ސީޒަން. މިހެން ގޮސް ގާތްގަނޑަކަށް ތިން ހަތަރު ސީޒަނެއް ވެއްޖެ އޭނަ އެވްރެޖް ގޮތެއްގަ އެތަނަށް އެފެންވަރަށް ކުޅޭތާ. ހާއްސަކޮށް ނެޝަނަލް ޓީމުގަވެސް އޭނަގެ މަގާމަކީ އެއީ ކަމަށް އަޅުގަނޑު ދަންނަވަން ޖެހޭ. އެހެންވެ މި ފެންވަރުގެ ޓީމަކާއެކު ވެލެންސިއާ ޓީމު ކުޅޭއިރު ހަގީގަތުގަ ނިސްބަތުން ބަލާއިރު ކުޅުންތެރިންގެ ބަރުދަން ތަންކޮޅެއް ދަށްކޮށް މިއޮތީ ވެލެންސިއާ ޓީމު. ނިއު ރޭޑިއަންޓް އެމީހުންގެ ކަޕިރާސް ކަޕްގެ ކާމިޔާބީ ވަރަށް ފުރިހަމަ ގޮތެއްގައި ދަންނަވަން ޖެހެނީ ފާހަގަކުރަމުން ގެންދަނީ. މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ ނިއު ރޭޑިއަންޓް އަދި ވެލެންސިއާ ފޮނުވާލި ހަމަލާތަކުގެ ރީޕްލޭ. ނިއު ރޭޑިއަންޓް މިފަހަރު ކާމިޔާބު ހޯދީ އާ ކޯޗެއްގެ އިރުޝާދުގެ ދަށުން. އެ ކޯޗަކީ މޫސާ މަނިކް. މިދިޔަ ސީޒަނުގަ ހުއްރިއްޔާ ސްޕޯޓްސް ކްލަބަށް ޕޮމިސް ކަޕްގެ ޗެމްޕިއަންކަން ހޯދާދީ އަދި ލީގް ޗެމްޕިއަންކަން ހޯދާދިން ކޯޗް މޫސާ މަނިކް. ގާތްގަނޑަކަށް ހަތަރު ސީޒަނަށް ފަހުގަ އޭނަ ހުއްރިއްޔާ ދޫކޮށް ނިއު ރޭޑިއަންޓާ ގުޅުމަށް ފަހުގަ ކުޅުނު ފުރަތަމަ މުބާރާތުގެ ޗެމްޕިއަންކަން ވެސް ނިއު ރޭޑިއަންޓަށް އޭނަ ހޯދާދިނީ. މި ކާމިޔާބުގެ ކުރީގަ ނުވަތަ މި މުބާރާތުގެ ތެރޭގަ މޫސާ ބޮޑަށް ފާހަގަކޮށްފައިވާ ވާހަކައެއް މި އޭނަ ލިބޭ ނުވަތަ އޭނަގެ ސަބަބުން ލިބޭ ކާމިޔާބެއް ނޫންކަމަށް. މި ކުޅުންތެރިންގެ މަސައްކަތާ ކުޅުންތެރިންގެ ފެންވަރުން ހޯދޭ ކާމިޔާބެއް ކަމުގަ. ކޮންމެއަކަސް ކާމިޔާބީއަކީ ކޯޗެއްގެ ރޭވުމާ، ކޯޗެއްގެ އިރުޝާދު ދަށުން ކުޅުންތެރިން ސީރިއަސްކޮށް ކުރާ މަސައްކަތެއްގެ ނަތީޖާ. މި މިއަދު ނިއު ރޭޑިއަންޓް ހޯދި ކާމިޔާބު ބަލާއިރު، މި ދެ ކަންތައް އެކުވެގެން ނިއު ރޭޑިއަންޓަށް ލިބުނު ކާމިޔާބެއް ކަމަށް ދަންނަވަން ޖެހެނީ. ވަރަށް ރަނގަޅު ފެށުމެއް ސީޒަނުގަ ނިއު ރޭޑިއަންޓް މި ފެށީ. ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތަކީ ސީޒަންގެ ފުރަތަމަ މުބާރާތް. ސީޒަންގެ އެހެން މުބާރާތްތައް އަދި އޮތީ ފަހަތަށް. އޭގެ ތެރޭގަ އެފްއޭ ކަޕް، ޕޮމިސް ކަޕް އަދި ގައުމީ މުބާރާތް ހިމެނޭ. މިފަހަރުގެ ކަޕް ވިނާސް ކަޕްގެ ކުރީގަ ރާއްޖޭގަ ފުޓްބޯޅަ މުބާރާތެއް މިއޮތީ ބޭއްވިފައި. ފުރަތަމަ ފަހަރަށް ބޭއްވުނު އިންވިޓޭޝަނަލް، ގޯލްޑަން ޖުބިލީ އިންވިޓޭޝަނަލް ފުޓްބޯޅަ މުބާރާތް، ބައިނަލްއަޤްވާމީ މުބާރާތް. އެ ގައުމީ ޓީމްތައް މުބާރާތެއް. މި ކްލަބްތައް ބައިވެރިވާ ނިއު ރޭޑިއަންޓްގެ ކޯޗް މޫސާ މަނިކް ދެން މިއެކު ކުޅުންތެރިން ހިއްލާލަން ތިބޭފުޅުން ފެނިވަޑައިގަތީ. މޫސާ ނިއު ރޭޑިއަންޓަށް މި ހޯދަދިން ކާމިޔާބު ނުވަތަ ރޭވުންތެރިކަމުގެ ސަބަބުން ލިބުނު ކާމިޔާބުގެ ސަބަބުން ހަމަ ގައިމުވެސް މޫސާ ހިމެނެން ޖެހެނީ ނުވަތަ ހިމަނަން މަޖުބޫރު ވެގެންދާނެ ރާއްޖޭގެ އެންމެ ކާމިޔާބު ކޯޗުންގެ ތެރޭގަ. އަދި ކުޅުންތެރިގެ ގޮތުގަ ވެސް އޭނަ ވުރެ ކާމިޔާބު، އޭނަ ހިމެނީ ހަމަ ގައިމުވެސް އެންމެ ކާމިޔާބު ކުޅުންތެރިންގެ ތެރޭގަ. މެދުނުކެނޑި ކުޅޭތަން އެންމެ ގިނަ ދުވަސްވީ އެއް ކުޅުންތެރިއަކީ ވެސް މޫސާ. އަދި ކުޅެމުން ކޯޗުކަން ދެމުންދާ، މި ފެންވަރުގަ ކޯޗުކަން ދެމުން އަދި ކުޅެމުންދާ ހަމައެކަނި ކުޅުންތެރިއަކީ ވެސް މޫސާ. އިމާދު، މީގަ އަދި އަޅުގަނޑު އިތުރުން، އިމާދުގެ ވާހަކައިގެ އިތުރުން އަޅުގަނޑު ފާހަގަކުރާ ބައެއް ކަންތައްތަކެއް އެބަހުރި. މިސާލަކަށް ނިއު ރޭޑިއަންޓް ޓީމްގަ އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް ކޯޗިން ސްކޮޑް ވަރަށް ވަރުގަދަކޮށް އޮތީ. އެ މިސާލަކަށް މޫސަ ހެޑް ކޯޗަކަށް ހުރެފަ، އޭގެ އެހީތެރިއަކަށް އަންދަރޭ ހުރެފަ، ކަލީމަކީ ވެސް ޕްލޭޔަރެއް ގޮތުގަ ކަންނޭނގެ މިހާރު ވެސް ކުޅެމުން ގެންދަނީ. އެހެންނަމަވެސް ކަލީމްގެ އެހީތެރިކަން ވެސް މީގަ ވަރަށް ބޮޑު ބައެއް އެބަ ކުޅޭ. އެހެންވީމަ އަންދަރޭއާ މޫސައާ ކަލީމާ މި ތިން މީހުންނަކީ އަންދަރޭމެން ކުޑައިރުއްސުރެ ނޫނީ މޫސަމެން ކުޑައިރުއްސުރެ ވެސް އެއްކޮން ކުޅެމުން އައިސް، ހަގީގަތުގަ މޫސައަކީ ނިއުރޭޑިއަންޓަށް ވަރަށް ގިނަ ދުވަހު ކުޅެފަ ތިބި ބައެއް ވީ. ހަގީގަތުގަ މީގަ މި ތިން މީހުންގެ ކޮމްބިނޭޝަން ނޫނީ މި ތިން މީހުންގެ ޚިޔާލު އަޅުގަނޑު ވާނީ ވަރަށް އެއްގޮތަށް ކަންތައްތައް ގޮއްސަ މި އިންނަނީ. އެ ތިން މީހުންގެ ވަރަށް ބޮޑު ރޭވުންތެރިކަމާއެކު މި އަޅުގަނޑުމެން މިހެން ބެންޗް ފަހަތުގަ މިހެން ބަލަން ތިބޭއިރުވެސް ވަރަށް ގިނަ ފަހަރަށް ތިން މީހުން މަޝްވަރާކޮށް މިހެން ކަންތައްތަކެއް ކުރާތަން ފެނޭ. ހަގީގަތުގަ މީގަ ހަމައެކަނި މީގަ އެންމެ މީހެއްގެ ބޮލުގަ ނޫނޭ މީތި މެޗުގެ ރޭވުންތެރިކަމާ މި ކަންތައްތައް މި އިންނަނީ. ކޭސް ތިން ހަތަރު މީހަކަށް ބެހިގެނޭ މީތި މި އަންނަނީ. އެހެންވީމަ އަޅުގަނޑު ވާނީ މޫސައަށް ވަރަށް ފަސޭހަވާނެ މި ކަންތައްތައް ކުރަން މީގަ. އޭނަގެ އެހީތެރިން ވަރަށް ރަނގަޅަށޭ މި ތިބީ މި ގާތްގަނޑަކަށް މިހެން ތައްޔާރުވެފަ. އޭގެ އިތުރުން ވެލެންސިއާ ޓީމުގެ ހަމައެކަނި މި އިންނަނީ ކިސް. އޭނައަކީ އަޅުގަނޑު ބުނާނީ ހަމަ ރާއްޖެ މިވަގުތު އައިސް ތިބި އެންމެ މޮޅެތި ކޯޗުން ތެރޭގަ އެއް ކޯޗެއް އޭނައަކީ. ހަގީގަތުގަ މިދިޔަ އަހަރު ވަރަށް އަޅުގަނޑު ބުނާނީ ގާތްގަނޑަކަށް ހަމަ ވަރަށް ދަށް ޓީމެކޭ އޭނަ މިސާލަކަށް ހަމަ ކުޅެގެން ފުދޭވަރަކަށް ރަނގަޅު ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ ޓްރޮފީ ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުގެ ޖާޒީ ނަމްބަރު 33 އަޙްމަދު އާމިރު. މުބާރާތުގެ އެންމެ އަގުހުރި ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ ފައިސާގެ އިނާމާއި ޝީލްޑް ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބުގެ ޖާޒީ ނަމްބަރު 33 އަޙްމަދު އާމިރު. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ ފައިސާގެ އިނާމް ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ ވާދައިގެ ތަރި އަދި ކުޅުންތެރިންނަށް ދޭ ހަނދާނީ ފިލާ ނިއުރޭޑިއަންޓް ސްޕޯޓްސް ކްލަބް. ކްލަބް ވެލެންސިއާގެ ކުޅުންތެރިންނާއި އޮފިޝަލުން ވަޑައިގެންދެވުން އެދެން. ކްލަބް ވެލެންސިއާގެ ކުޅުންތެރިންނާއި އޮފިޝަލުން. ދެ ޝުކުރިއްޔާ ޝަރަފްވެރި މެހެމާން. މިހިސާބުން ދުވަހުގެ ރަސްމިއްޔާތު ނިމުނީ. ފަސްވަނަ ކަޕް ވިނާސް ކަޕް ފުޓްބޯޅަ މުބާރާތުގެ ތަށި ދެވަނަ ފަހަރު ނިއު ރޭޑިއަންޓް ހޯދާ، އަދި އެ ތަށި ދިފާއުކުރުމާ ގުޅިގެން ނިއު ރޭޑިއަންޓް ޓީމަށް މަރުހަބާ ކިޔަމުން، އަޅުގަނޑުމެން ފައިނަލް މެޗް ގެނެސްދިނުމަށް، ފައިނަލް މެޗް ގެނެސްދިން ލައިވް ކަވަރޭޖް ނިންމާލުމަށް ފަހުގަ ޓީވީއެމްގެ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް.